শোনা যার না? না আরো সাউন্ড বড় গরন ফরিবো নাকি আরো ছোড গইল্লে চলিবো? না এদ্দুর অইলে চলিবো? এত্তুনও বড় গরি? তইলে আরো তো সাউন্ড ইয়া গরন ফরিবো। তইলে আজিয়া ইন মধ্যে অনারা এডে বেক্কুনে জানন, চিনন। আজিয়া অনারা এনে আরম্ভ গরিবার আগে এনে কুশল বিনিময় গরি নে কেন, না নয়? অনারা বেক্কুন ভালা আছন তো? আচ্ছা। হ্যাঁ, আছি, মোটামুটি ভালা আছি। তো ইয়ানগান হয়তো বোধকে মনে গরে দে কুশল বিনিময় ইয়ান, মানে বোধকে মনে গরে দে এরি, হয়তো দেশনার আগদি কিল্লে জিজ্ঞেস গরে। বোধকেত্তুন ওই যারা ত্রিপিটক আদি ন ফরে, ইতারাত্তুন ইউন সম্পর্কে ধারণা ন থাইবো। অনারা ধর্মতত্ত্ব হতা ফরি চাইয়ুন, যে হনো কে গেলি, ভিক্ষু সংঘ গেলি, বুদ্ধ আগে ফসার গরিবো, মানে, কুশলে আছো তো, মানে জীবন যাপন কেন গরের, ইউন টিউন হন ন ফরে দে, তারপর আরম্ভ গরে দে মূল ধর্ম হতাগান, হ্যাঁ। তো এরকম বিভিন্ন জাগার মধ্যে বিভিন্ন, কি উপলক্ষ গরিনে এভাবে আরম্ভ গরে। তো মেত্তাবংশ ভান্তেও এই বিভিন্ন পরিস্থিতি বুঝি বিভিন্ন আঙ্গিকে কি আরম্ভ গরি এরি। তবে যারাত্তুন ওই ত্রিপিটক সম্পর্কে ধারণা নাই, ইতারা ওই যিউন শুধু সভাত যাই যাই ধর্ম হতা শুনে, ইতারা মনে গরে দে আরম্ভ গইত্তে গাথা উগ্গা হন ফরে, তি গরি উগ্গা টান দিলে বেক্কুনে সাধুবাদ দিবো, ইতারা বেক্কুনে এন গরিনে আরম্ভ গরন ফরে। বোধকে মনে গরে দে এরি, যারা ত্রিপিটক আদি ন ফরে, এই ইতারাত্তুন শুধু এই মগজর মধ্যে, মানে ইতারার ব্রেইনত, ইতারার মগজত, ইতারার গিলুত, ইতারার গুইট্টাত, ইতারার মন চিত্তর মধ্যে এই ধরনর ইউন গাঁথি থাকে। ওই যারা ত্রিপিটক আদি স্টাডি ন গরে বা ধর্মতত্ত্ব হতা আদি স্টাডি ন গরে, ইতারার মনত ধারণা আছে দে আরম্ভ গইত্তে উগ্গা কি হন ফরে, গাথা হন ফরিবো, গাথা ইবে তি গরি টান দিবো, আর তোঁয়ারা বেক্কুনে কি গরি উঠিবে, সাধুবাদ দি উঠিবে, তারপর ইবে এই ধর্ম দেশনা। আর যারা বোধকে, যারাত্তুন ওই ত্রিপিটক অর্থ হতা আদি স্টাডি ন গরে, ইতারার মন চিত্তর মধ্যে এই ধারণাগান কি লাগি থাকে এরি কেনে। তো এখন আঁরা ইয়ানগান একটু গরি ধারণা দিলাম দে, তবে ধর্মতত্ত্ব হতা আদি ঠিকভাবে যদি ফরে, উপলব্ধি গরিনে যদি ফরে, এবং বুদ্ধ হন হন পর্যায়ে কি উপলক্ষ গরিনে কেন গরি ধর্ম হতা স্টার্ট গরে, এই উঙ্গুন যারা ধারণা আছে, ত্রিপিটক আদি, পূর্ণাঙ্গ ত্রিপিটক আদি ফইজ্জি, অর্থ হতা আদি ফইজ্জি, এই তারা হইত ফারিবো দে বুদ্ধ বেক্কুন হনো একই পর্যায়ে হনো ধর্ম দেশনা ন গরে। তবে ওই যারা আলগা আলগা ধর্ম জানে, যিউন এনে বিভিন্ন সভা সমিতির মধ্যে যাইনে ধর্ম হতা চিনে জানে, ইতারা মনে গরে দে হামাক্কা এই ওইভাবেই আরম্ভ গরন ফরে। কিভাবে? ওই মানে এরকম এরি, মানে আসেবনা চা বালানাং পণ্ডিতানাঞ্চা সেবনা পূজাচ্চা পূজনীয়ানাং এতং মঙ্গলমুত্তমন্তি। এই এনগরি তি গরি টান দিবো, তারপর বেক্কুনে সাধুবাদ দিবো, তারপর আরম্ভ গরি দিবো। হ্যাঁ, তো এরকম বোধকে মনে গরে দে, তো ইয়ে নাই, তো জানি নয় না, এখন জানি দিন। তো ইউন আঁরা এভাবে নয়, ইউন মধ্যে আঁরা মূলত বুদ্ধ যেভাবে এই ধর্ম আলোচনা গরে, এইভাবেই আঁরা আরম্ভ গইজ্জুম এরি। কেন, ঠিক আছে না? তো ইউন মধ্যে অনারা, ইউন মধ্যে আঁরা ধর্ম হতা যেত্তে আরম্ভ গইজ্জুম, বুদ্ধের প্রতি, ধর্মের প্রতি, সংঘের প্রতি গভীর শ্রদ্ধা রাখিনে, যার ধর্ম অনুশীলন গরিনে, যার ধর্ম দিনে আঁরা দুঃখত্তুন মুক্ত অইয়ুম, যার ধর্ম অনুশীলন গরিনে আঁরা দুঃখত্তুন মুক্ত অইয়ুম, সেই ত্রিলোক পূজ্য, ত্রিলোক শাস্তা, মহাকারুণিক তথাগত সম্যক সম্বুদ্ধের উদ্দেশ্যে এই ধর্ম হতা আরম্ভ গরিবার আগদি বুদ্ধের উদ্দেশ্যে, সেই ত্রিলোক পূজ্য আঁরার সম্যক সম্বুদ্ধের উদ্দেশ্যে বন্দনা নিবেদন গরি। এবং আরো বন্দনা নিবেদন গরির আঁরার বেক্কুনর পরম কল্যাণ মিত্র আর্য শ্রাবক এবং আঁরার গুরু ভান্তে এবং বেক্কুনর পরম কল্যাণ মিত্র আর্য শ্রাবক পরম পূজ্য বনভান্তের উদ্দেশ্যে নত শিরে বন্দনা নিবেদন গরি। এবং আরো বন্দনা নিবেদন গরির আঁরার যে অরিন্দম ভান্তে আছে, সেই অরিন্দম ভান্তের উদ্দেশ্যে এবং আঁরার পরম শ্রদ্ধেয় জিনালঙ্কার ভান্তের উদ্দেশ্যেও বন্দনা নিবেদন গরি। তো এর মধ্যে উপস্থিত অনারা চিনন জানন, সেই অরিন্দম বিহার যেভাবে প্রতিষ্ঠিত অইয়ে, সেই অরিন্দম বিহারর সুযোগ্য অধ্যক্ষ আঁরার জ্ঞানালঙ্কার ভান্তে মহোদয় এবং আরো দুইজন ভান্তে, এর মধ্যে প্রজ্ঞালোক ভান্তে মহোদয় এবং তিস্যালঙ্কার ভান্তে মহোদয় প্রমুখ এবং অনারা সহ বলতে যার উদ্দেশ্যে গরিনে আঁরা এর মধ্যে বিশেষ গরি হারার উদ্দেশ্যে গরি দে? নাম্মান হইলে একটু ভালো অয়। রাসমোহন, হ্যাঁ? কুকি বড়ুয়া। রাসমোহন বড়ুয়া এবং কুকি বড়ুয়া। ইতারার এনে, ইতারার গ্রাম্মান হডে দে? হাইচ্চকি। হ্যাঁ, ইতারার গ্রাম্মান অইলদে হাইচ্চকিয়া, তবে যারা গরের তারার গ্রাম্মান অইলদে এই ইয়ানদি ওই রাঙ্গুনিয়া থানা অন্তর্গত ইছামতি গ্রাম, ইছামতি গ্রাম, ইতে এক্কান সুইচ গেট আছে দে ন? থানার ফাঁসদি যিয়ান যাই এরি রাস্তা এক্কান, হ্যাঁ, থানার ফাঁসদি না সামনেদি গরিনে? হ্যাঁ, সামনে গরিনে যে রাস্তাগান যায়, এন্দি যাইনে, ওই ইছামতি হদ্দে যিয়ান সুইচ গেট, আর মুই ইঁত্তুন ইছামতি ধরে, সেই ইছামতি গ্রাম নিবাসী, এই তারা ওই শ্বশুর শাশুড়ির উদ্দেশ্য গরিনে আজিয়ার এই পুণ্যদান, এই পুণ্যদান আঁরা কিছুক্ষণ ধর্ম আলাপ গইজ্জুম, তো ধর্ম আলাপ গইজ্জুম এবং তারার উদ্দেশ্য পুণ্যদান গরির এবং ধর্ম আলাপ্পান অইলদে মূলত এনে স্বাভাবিক নিয়মে আঁত্তুন হইয়ুম দে নয়, অনারার ভিতরত্তুন, মানে যে হনো প্রশ্ন আদি জিজ্ঞাসা আদি থাকিলে ইয়ান হইবান, তবে জিজ্ঞাসা আদি অইলেও, যে হনো জিজ্ঞাসা আদি গইল্লে উত্তর নঅ দিয়ুম, ইঙ্গুন যদি নির্বাণমুখী অয়, হনমুখী অইলে, নির্বাণমুখী অইলে, পুণ্যমুখী অইলে উত্তর দিয়ুম। আর যদি হন, ভান্তে অমুক জাগার নাম কি, অমুক জাগার মধ্যে হনে জন্মগ্রহণ গইজ্জে, ইয়ান হত সালত জন্মগ্রহণ গইজ্জে, এই জাতীয় ইন্দিনা আঁরা দুঃখত্তুন মুক্ত অইবার হনো হেতু উৎপন্ন নঅ অইবো। তবে এই ধরনর প্রশ্ন গইল্লে আঁই জানিলেও ইউন এরাই যাইয়ুম গই, কিল্লাই এরাই যাইয়ুম? কারণ ইউনগুন ওই সময় নষ্ট অইবো, নয় না? কি অইবো হনা? সময় নষ্ট অইবো। ইউন যাতে এনে একাভাবে বই থাকি, ইউন মধ্যে গরিত ফারিবান, হনো সমস্যা নাই। ইউন মধ্যে যেন আরো 10 জন আছে। তইলে বেক্কুন হনো অনার দিক্কেন, ওই যিবা এরকম প্রশ্ন গরিবো, ইবার দিক্কেন হনো বেক্কুনে কি নঅ থাকে, মানে ফ্রি নয়। ইতারাও চাদ্দে এক্কান ধর্ম হতা, যিন দিনে দুঃখত্তুন মুক্ত অইয়ুম, এই জাতীয় ধর্ম হতা। তইলে আঁরা এই জাতীয় যিন দিনে পুণ্য উৎপাদন অয়, যিন দিনে নির্বাণর হেতু অইবো, এই জাতীয় প্রশ্ন আদি গরিবেন। আঁরা এই অনুরোধ ভিত্তি গরিনে কি, ধর্ম আলাপ গইজ্জুম দে। যদি আঁই ফারি, আর যদি নঅ ফারি, ইন মধ্যে অনারা তো ত্রিপিটক সেট দেখির, অলরেডি দুয়ো খণ্ড ইন মধ্যে আঁর সামনে দিয়ো আছে, ইন মধ্যে পুরা ত্রিপিটক সেট ইয়াত দেখির, হডে আলমারিত দেখির, আঁই নঅ ফাইল্লে ইন মধ্যে ত্রিপিটকত্তুন বাইর গরিনে দরকার অইলে তথ্য বাইর গরিনে এক্কেবারে সমাধান গইজ্জুম, এরে নয়। কারণ ত্রিপিটক বুদ্ধ বাণী অইলদে আঁরা বুদ্ধরে অনেও নঅ দেহন, আঁইও নঅ দেখি। তবে দুঃখত্তুন মুক্ত অইবার লাই শুধু আন্দাজ গরিনে, মানে আঁই ভালা মনে গইল্লে এই নঅ যে ভালা অইবো বুলি হনো হতা নাই। অনে ভালা মনে গইল্লে ইয়ানি ইউন দিনে নির্বাণ অইবো বুলি হনো হতা নাই। কিন্তু অনে যে ভালা মনে গরন কিংবা আঁইও যিয়ান ভালা মনে গরির, ইয়ান গেন হারঙ্গে মিলন ফরিবো দে? বুদ্ধর অঙ্গে মিলন ফরিবো দে। হারঙ্গে মিলন ফরিবো দে? বুদ্ধর হতার অঙ্গে মিলন ফরিবো। কারণ বুদ্ধ সর্বজ্ঞতা জ্ঞান দিনে হন্নান ভালা অয়, হন্নান মন্দ অয়, ইয়ান উপলব্ধি গইজ্জে দে হনে? বুদ্ধ উপলব্ধি গইজ্জে দে। তো সেই বুদ্ধ বাণীগুন হডে আছে দে? ত্রিপিটকত। তইলে কেউ যদি প্রকৃত খাঁটি পুণ্য অর্জন গইত্তো চায়, খাঁটি নির্বাণ যাইতো চায়, এডে উইক্কেরে ইক্কে নঅ চলিবো। উজু গরি বুদ্ধর হতা মতোই অন ফরিবো। তারফরে ইবা দুঃখত্তুন মুক্ত অইত ফারিবো দে। অনে যুক্তি দিনে হয়তো উগ্গো মাইফোয়ার গুণ বর্ণনা গরিনে, মানে মাইফোয়ার অঙ্গে, মানে প্রেম গইল্লে ভালা লাগা ব্যাখ্যা গরিত ফারন, কিন্তু এই ভালা লাগা দিনে নির্বাণ অইতো নঅ। অনার ভালা লাগা এন দিনে নির্বাণ অইতো নঅ। ভালা লাগাগান অন ফরিবো দে অনাসক্ত, ভালা লাগাগান অন ফরিবো দে অলভ, অদ্বেষ, অমোহ, এবং এই সেই ভালা লাগাগান বুদ্ধ যে অলভ, অদ্বেষ, অমোহ চিত্তর হতা হইয়্যে, এই চিত্তর অঙ্গে মিলের কিনা, এই গুণ অইলদে তারফরে এই নির্বাণ লাভর কি অইবো দে? হেতু অইবো দে, তার আগদি নয় এরি, তার আগদি নয় এরি। তো সেই কারণে আঁরা এই ধরনর আলাপ গইজ্জুম এরি। কেন হন? হ্যাঁ, তইলে হন, অনারাত্তুন এডে বউত মাইফোয়া মত্ত আছে দেখির, কেন পরিচিত মুখ প্রায়। তো অনারা পরিচিত মুখ যেত্তে অনারা হন, আঁরা এই বিষয় লইনে আলাপ গইজ্জুম এরি। আর হন। ভান্তে, বুদ্ধর প্রকৃত ধর্ম, হ্যাঁ, এবং দর্শননান, হ্যাঁ, এই সম্বন্ধে কিছু মানে আলাপ আলোচনা করি, তো আঁই কিছু জানতাম চাই কি। আচ্ছা। প্রকৃত ধর্ম। আচ্ছা, বুদ্ধর প্রকৃত ধর্মগান আঁই হইয়ুম এরি, কেন নয় না? ইয়ান এক্কান ফাইলাম, তো আরো অনারাত্তুন কি আছে চাই হন, হন। সাধারণ কোশ্চেন হয়তো বা। তো আঁরা অনর দেশনা তো ভান্তে ফাই যাই, যদিও আবার বাড়িত, ইদানিং কয়েকদিন ধরে বাড়িত আছি, বাড়িত দেখি, মানে কয়েকজন বয়স্ক জেঠা জেঠা দেখি যারা অর্ধ উপোসথ পালন করে। আচ্ছা। ইবা লইয়া অনেক খুব সুন্দর দেশনা দিয়েন, হ্যাঁ। বয়স নি। তো মূলত আসলে অর্ধ উপোসথর কোনো অস্তিত্ব বৌদ্ধ ধর্মত আছে কিনা? আচ্ছা, রাখা যায় কিনা? আচ্ছা। কোনো ইয়ে আছে কিনা? Yes or not? হ্যাঁ, আচ্ছা। হ্যাঁ, এই বিষয় লইনে হইয়ুম এরি কেন, হ্যাঁ? আর দুইয়ন বিষয় ফাইলাম কেন না? তো আরো কি বিষয় আছে হন? একসাথে জিজ্ঞেস গরি দেখিলেই, কারণ ওই অনেক সময় দেখা যায় দে, অনেক সময় দেখা যায় দে, আঁরা এক্কান প্রশ্নর উত্তর দি, আরেক্কান প্রশ্ন গইজ্জি। প্রশ্ন ইয়ানর উত্তরগান হয়তো দেখা যায় দে ওইয়ান দি অনেক সময় মিলি যায়গই। তো সেই কারণে জানি একসাথে জিজ্ঞেস গইল্লে ওই দোনোয়ান তিনোয়ান একসাথে দি ফেলাইতে সুবিধা অয়। সেই কারণে যাইনে এক কবারের মধ্যে কয়েকখান প্রশ্ন জিজ্ঞেস গরি ফেলাই দেয়। তারফরে সম্পূরক প্রশ্ন যদি থাকে, হইত ফারিবেন, হনো সমস্যা নাই। চাই আরো হন, চাই অনারাত্তুন কিছু থাইলে হন। মাইফোয়া, মত্তোয়া, গুরো, বুড়ো, হনো সমস্যা নাই। হালি যিয়ান জানিবার ইয়ান হন। হন। ফিচ্চু নয়, অনারাত্তুন হন। ভান্তে, আঁরা তো অষ্টশীল লই, অমাবস্যা, অষ্টমী, পূর্ণিমা, চক্রমা। তো সকালবেলা আঁরা, সকালবেলা ভোরে ঘুমত্তুন উডি বন্দনা টন্দনা গরি কি নাস্তা পানি গ্রহণ গইজ্জুম নাকি ভান্তে নাস্তা পানি ছাড়া আগে অষ্টশীল ত্যাগ গ্রহণ গরিবো, ইয়ান ভান্তে? আচ্ছা, তইলে আঁরা আরেক্কান প্রশ্ন ফাইলাম, ইয়ানগান উত্তর দিয়ুম এরিক্কানে, ইয়ানগান ওই অদ্য উপোসথর সঙ্গে এডে মিলাই দিয়ুম এরিক্কানে, কারণ ওই উপোসথ সংশ্লিষ্ট, সেই কারণে যায় না। তারপর আরো? ভান্তে, একটা ছোট প্রশ্ন। আচ্ছা, আমরা যে কর্মজীবনে থাকি, আমাদের তো বেশিরভাগ সময় এই যে অমাবস্যা অষ্টমীগুলো আসে, আমাদের অষ্টশীল নিতে ইচ্ছা থাকে, কিন্তু বেশিরভাগ সময় হয় কি, অষ্টশীল নিলেও সন্ধ্যা বা রাত, যেটা অর্ধ উপোসথ বললো না, সন্ধ্যা বা রাত হতে হতে বাসায় আসলে তো প্রচণ্ড টায়ার্ড হয়ে যাই, যার কারণে অষ্টশীলটা রাখা আমাদের জন্য খুব কষ্টের হয়ে যায়। তো এটা কি ওই দিনই রাখা জাস্টিফাই, নাকি শুক্রবারে যেদিন আমাদের বা যেদিন সুবিধা হয়। যেদিন সুবিধা হয় ওই দিন। হ্যাঁ, ওই দিন নিতে পারে কিনা? হ্যাঁ। প্রশ্ন ওইটাই তো? হ্যাঁ, হ্যাঁ, হ্যাঁ। আচ্ছা, ঠিক আছে, তাইলে ওইটা আশা করি এর মধ্যে সংশ্লিষ্ট করে, তা আরো কি? আরেকটু কনফিউশন, এখানে অনেকে বলে যে যদি আমি সন্ধ্যায় আসি বা রাতে আসি, আমি খুব অসুস্থ হয়ে গেছি, তা আমি হয়তো বা না পারতে অষ্টশীলটা ত্যাগ করলাম, খাবার খেলাম। তো অনেকে বলে যে সারাদিন যে উপোসটা রেখেছি বা শীলটাকে যে পালন করেছি, এগুলো কোনো ভ্যালু থাকে না। তো এটার কি কোনো আপনি যদি আচ্ছা, ঠিক আছে, তাইলে বলবো। ঠিক আছে, তাই আর কিছু চাই এখন? ভান্তে, আঁই এক্কান জাইন্তাম চাইদ্দে, এই আঁরা শ্রামণ অলে পঞ্চশীল দিত ফারে কিনা? শ্রামণে পঞ্চশীল দিত ফারে কিনা? আর শ্রামণে কি এই দক্ষিণার যোগ্য কিনা? আচ্ছা, আচ্ছা, আরো এখন, আরো কেউ আছে না? আপাতত নাই, আছে না? আচ্ছা, আপাতত তইলে আঁরা এই যেদ্দুর লই ইয়ানগানর বিষয়গুন আঁরা বিস্তারিত এবং সংক্ষিপ্ত বা যিয়ান বিস্তারিত হন ফরে ইয়ান বিস্তারিত, যিয়ান সংক্ষিপ্ত হইলে চলিবো, ইয়ান সংক্ষিপ্ত গরি হইয়ুম দেরি। আর মনে হয় ইবা ওই কভার ন গরের, ফ্যান এক্কিনরে চালাই দে। হ্যাঁ, কভার ন গরের দে। হ্যাঁ, কভার ন গরের। হ্যাঁ। হ্যাঁ, অসুবিধা নাই, টিস্যু লাগতো না। আচ্ছা, টিস্যু লাগিলে লাগাইতে জুমেরি, ইঁত রাখিলে এরি, ইঁত রাখিলে। তবে আঁরা ইর মধ্যে, আচ্ছা, ফিছদি আঁর সাউন্ড ইয়ান শোনা যার না এখন? হ্যাঁ, শোনা যার, মন দি শুনিবেন, হতা ন হইলে আরো কিনি বালা গরি শুনিত ফারিবেন, হনো সমস্যা নাই। তইলে আঁরা প্রথম উপাসক যিবা মনোজ কুমার না উজু উজু মনোজ বড়ুয়া? মনোজ কুমার বড়ুয়া যে প্রশ্নগান গইজ্জে, বৌদ্ধর দর্শন সম্পর্কে কি আলোচনা গরিবাল্লা হইয়্যে, মূল দর্শননান কি? মূল দর্শননান কি? তো বৌদ্ধ ধর্মর মূল দর্শননান অইলদে মূলত আঁরা যদি একটু বিস্তারিত হইতাম যাই, বিস্তারিত সংক্ষিপ্ত গরিও হইয়ুম। হ্যাঁ, বিস্তারিত হইতে, বিস্তারিত বলতে এই নয় যে আবার বউত লম্বা গরি ন হইয়ুম, মানে হম হতার মধ্যে বিস্তারিত কি, ওইতারে ইয়ানগান দেহাই দিয়ুম দে এখানে। বুদ্ধর ফুরা ধর্ম দর্শননান অইলদে বুদ্ধ যে হতাগুন হইয়্যে, বুদ্ধগণ যারা বুদ্ধত্ব লাভ গরিবো, ইতারাত্তুন হনো কায়িক কর্ম, ক্রিয়াজনক হনো কায়িক কর্ম নাই, ইতারা ক্রিয়াজনক হনো বাচনিক কর্ম নাই, মানে কায়িক কর্ম, ক্রিয়াজনক হনো কায়িক কর্ম নাই, ক্রিয়াজনক হনো বাচনিক কর্ম নাই, ক্রিয়াজনক হনো মানসিক কর্ম নাই। ইতারার প্রতিটি কর্ম, প্রতিটি কর্ম মানে কায়িক কর্ম, বাচনিক কর্ম, মানসিক কর্ম, বেক্কুনে গুরুত্বপূর্ণ, বেক্কুনে কি? গুরুত্বপূর্ণ। ইক্কিনিও উগ্গা সাধারণ মাইনষত্তুন যেন যদি হয়, ইয়ত্তুন ইক্কিনি এক্কান সাইড অইলেও, নকুর কোনা অইলেও, মানে অগুরুত্বপূর্ণ, মানে ইয়ান প্রয়োজন নাই। কিন্তু তথাগত সম্যক সম্বুদ্ধত্তুন এক চিলটি বড়, এক কোনা বড়, হনো অগুরুত্বপূর্ণ হনো কার্যকলাপ আদি নাই। ইয়ান তথাগত সম্যক সম্বুদ্ধর ক্ষেত্রে ইয়ান প্রযোজ্য। তো বুদ্ধ বুদ্ধত্ব লাভ গইজ্জে দে 35 বছর বয়সে। কয় বছর? 35 বছর। অনারা উত্তর ফাইবেন, এডে আঁই মানে উত্তরগান দিদ্দি এডে। হ্যাঁ, বুদ্ধত্ব লাভ গইজ্জে দে হত? 35 বছর বয়সে বুদ্ধত্ব লাভ গইজ্জে এবং 80 বছর বয়সে কি? পরিনির্বাণ নয়, মহাপরিনির্বাণ। এনে অরহতগণর ক্ষেত্রে বোধহয় পরিনির্বাণ, তথাগত সম্যক সম্বুদ্ধর ক্ষেত্রে মহাপরিনির্বাণ। মাঝখানে যদি আবার জিজ্ঞাসা গরন, ইয়ো হনো সমস্যা নাই, অত কি এত প্রশ্ন আইত্তারে, হতে ভান্তে ইতারারে মহাপরিনির্বাণ হয় কিল্লাই, ইতারারে মহাপরিনির্বাণ কিল্লা হয়, ওইতারারে উজু উজু পরিনির্বাণ কিল্লা হয়, এরকম প্রশ্ন জাগিলে মাঝখানে তুমি জিজ্ঞেস গরিত ফারিবেন। হনো আঁই এহন উত্তর ন দিয়ুম অনরাত্তুন, হারন প্রশ্ন ইয়ান ন জাগে, ইয়ান আঁই এনে অনরাত্তুন এক্কান ধরন বুঝাই দিদ্দি, মানে প্রশ্নর এক্কান কি ধরন বুঝাই দিদ্দি। এরকম হতার মাঝখানে যদি উৎপন্ন অইলে ইয়ানগানো হই দিবেন, আঁই ইয়ান ব্যাখ্যা গইজ্জুম এরিক্কানে। তো এহন এই যে মহাপরিনির্বাণ লাভ গইজ্জে, তইলে ধর্ম প্রচার গইজ্জে দে হয় বছর? মাঝখানে বুঝি দে 45 বছর পর্যন্ত ধর্ম প্রচার গইজ্জে। এই 45 বছর পর্যন্ত যে ধর্ম প্রচারগান গইজ্জে, এডে এক চিলটি বড়, এক বিন্দু বড়, এক্কান উগ্গা অক্ষর বাদ দিবার মতন ন দেখে। হারা ন দেখে দে? সাধারণ মাইনষে নয়, যিউন বুদ্ধর আমলর মধ্যে 500 জন, কি কয়জন? 500 জন অরহতে মিলিনে সংজ্ঞায়ন গইজ্জে। বুদ্ধ কিন্তু পরিনির্বাণ যাইবার আগদি ইয়ান হইয়্যে, সংঘ ইচ্ছা গইল্লে ক্ষুদ্র ন ক্ষুদ্র শীল ইউন কি গরিত ফারিবো? পরিবর্তন গরিত ফারিবো, বাদও দিত ফারিবো, আবার সংঘ ইচ্ছা গইল্লে আরো এডে যুক্ত গরিত ফারিবো। কিন্তু এই অরহতগণে হনো এডে এক চিলটি বড় উগ্গা অক্ষর বাদ দিবার মতন ন দেখে। তইলে হনে ন দেখে দে? অরহতগণে। আর এহন যদি অইন্য হনো কিয়াই আঁর ডিক্কান ভিক্ষুয়ে, ইবা মানে প্রযোজ্য নয়, গ্রহণযোগ্য নয়, তইলে মনে গরিবা দে ইবা ঠগবাজি ভান্তে। ইবা কি ভান্তে? ঠগবাজি ভান্তে। কিল্লাই? হারন ইবা আইজো ওই অরহতর সেই জ্ঞান ন অয় দেই বুদ্ধবাণীও কি দিতো চাদ্দে? বাদ দিতো চাদ্দে। তইলে বুঝিবান দে এরকম যদি হয়, ইন বুদ্ধ 2500 বছর আগে হইয়্যে দে, নির্বাণ যাইতো অইলে, কি অইলে হনা? নির্বাণ যাইতো অইলে এডে এদিক এদিক হনো বাড়াবাড়ি ন চলিবো, উজু গরি বুদ্ধর বাণী বরাবরই অন ফরিবো, তারপরে ইবা কি অইবো দে? নির্বাণ অইবো দে। বুদ্ধর বাণীর বাইরে নির্বাণ অইবার হনো উপায় নাই। কারণ তথাগত সম্যক সম্বুদ্ধই একমাত্র নির্বাণ ইয়ান দেহাই দিত ফারে দে। সম্যক সম্বুদ্ধ ব্যতীত এবং কি সম্যক সম্বুদ্ধ আবির্ভাব ন অইবার আগদিও হনকিয়ে এই নির্বাণ সম্পর্কে দেশনা ন দিয়ো এবং দিতো ন ফারিবো। তা আবার অইন্য হনকিয়ে যিউন অরহত অইয়্যে, ইউনও বুদ্ধর বাণী শুনিনেই অরহত অইয়্যে দে। বুদ্ধর হয়তো সরাসরি বুদ্ধত্তুন অথবা বুদ্ধর বাণী ইয়ান অইন্য কিয়ার মাধ্যমে, যেমন সারিপুত্র মোদগল্লায়ন ভান্তে প্রথম স্রোতাপত্তি ফল লাভ গইজ্জে দে হনে, হার মাধ্যমে? অশ্বজিৎ ভান্তের মাধ্যমে। অশ্বজিৎ ভান্তেত্তুন শুন্নি দে কুলিত, কুলিত, আবার কুলিত না, উপতিষ্য শুন্নি। প্রথম শুন্নি দে হনে? উপতিষ্য। উপতিষ্য শুনিনে স্রোতাপত্তি অইয়্যে, আবার উপতিষ্যত্তুন শুনিনে কুলিত অইয়্যে দে স্রোতাপত্তি। তইলে ইবা ইয়ো হার বাণী শুন্নি দে? বুদ্ধর বাণী। তইলে বুদ্ধর বাণী ব্যতীত অরহত অইবার আর হনো কি নাই? সুযোগ নাই। কিল্লাই নাই দে? কারণ বুদ্ধ তথাগত ব্যতীত অইন্য হনো কিয়াই এই নির্বাণ বিষয়ে আবিষ্কার ইয়ান ধারণাও ন থাকে এবং ইয়ান দেশনা দিবার মতন ক্ষমতা ন থাকে। তবে ওই শুনিনে এত্তুন ইয়ান গবেষণা গরিনে দিত ফারে দে। হ্যাঁ, তইলে সম্যক সম্বুদ্ধ। তইলে দেহা যার দে এই যে 45 বছর পর্যন্ত যিউন দেশনা দি গিয়ে, ইউন বেক্কুনে অইলো দে দর্শন। ইউন বেক্কুন অইলো দে কি হনা? দর্শন। বুদ্ধের দর্শন। এডে সংক্ষিপ্ত গরি হনো হতা নাই। তবে সংক্ষিপ্ত গরি এইভাবে হন যায়, অনারারে সংক্ষিপ্ত গরি হইলে এইভাবে হন যায়, বুদ্ধের প্রকৃত মূল দর্শন ইয়ানগান দে গোডা ত্রিপিটক 84,000 ধর্মস্কন্ধ, এই ধর্মস্কন্ধরে যদি আরেক্কানি সংক্ষেপ গরি হইলে, কিন্তু বাদ দি নয়, আবার সংক্ষেপ গরি হইলে, উগ্গা বিষয় আছে দে বাদ দি হন, আর উগ্গা বিষয় আছে দে সংক্ষেপ গরি হন। সংক্ষেপ গরি আর বাদ দি হন একই অর্থ নয়। এডে বেশকম আছে, আছে না নাই? তইলে দেহা যার দে এই 84,000 ধর্মস্কন্ধ ইউনরে যদি সারসংক্ষেপ গরি হইলে 37 প্রকার বোধিপক্ষীয় ধর্ম। এই 37 প্রকার বোধিপক্ষীয় ধর্মরে যদি আরো সারসংক্ষেপ গরি হইলে আর্য অষ্টাঙ্গিক মার্গ। আর্য অষ্টাঙ্গিক মার্গরে যদি সংক্ষিপ্ত গরি হইলে চারি আর্য সত্য। এই চারি সত্যরে যদি আরো সংক্ষেপ গরি হইলে অনিত্য, দুঃখ, অনাত্মা। অনাত্মা। এই অনিত্য, দুঃখ, অনাত্মা ইউনরে সারসংক্ষেপ গরিনে যদি হন অপ্রমাদ। ইউনর অর্থগান অইলো দে কি? অপ্রমাদ। তবে এই অপ্রমাদরে ব্যাখ্যা গইল্লে ওই আবার পুনরায় যাইবো দে রে। এই অপ্রমাদ ইবা অইলো দে মূল বুদ্ধের ধর্ম দর্শন। তবে কে কে মাঝখানত্তুন অনারে হইত্তারে মূল ধর্ম দর্শন অইলো দে পতিত্য সমুৎপাদ নীতি। বউত কে হইত্তারে অনে চারি আর্য সত্য, বউত কে অনারে হইত্তারে 37 প্রকার বোধিপক্ষীয় ধর্ম, বউত কে হইত্তারে হদে এই দ্বাদশ নীতি অথবা মানে স্মৃতি বিদর্শন। এন গরি আলাদা আলাদা গরি হইত ফারে। কিন্তু হইলেও কিন্তু মূলত ইউনো আবার ব্যাখ্যা গইল্লে ওই অদে অদে 84,000 কি হনা ধর্ম স্কন্ধ। তো বউত ক্ষেত্রে এরকম প্রসারিত জ্ঞান ন থাকিলে ইতারে ওই অনারে ওই অল্প এক্কান হইনে ইয়ান দিনে হনো রকম গরি সারি যাইবো গই দে। কিন্তু বুদ্ধর মূল ধর্ম দর্শন, মূল বলতে ফুরোই ত্রিপিটকেই বুদ্ধের মূল ধর্ম দর্শন। এর মধ্যে যদি অনে স্বর্গর হতা ফন, এই স্বর্গ ইয়েনও কিন্তু দর্শনর ভিতরে ফরে, কেনগরি ফরে, ইয়ান আঁই বুঝাই দিতে জুম। যেমন স্বর্গর হতা হইয়্যে, বুদ্ধ একজনরে স্বর্গত লই যার বটে, কিন্তু ইবে স্বর্গগান উদু এই হেতু ইয়ান দিনে শুধু স্বর্গর ভিতরে স্টপ থাইবো দে ন। এই এন্দিত্তুন এন্দি ইবে নির্বাণরও হেতু অর এবং ইবে ওই স্বর্গত যাইনে এদ্দুর পর্যন্ত যাইত ফারে দে। কিন্তু ইয়ানরে ইবে রাস্তাগান এমন ভাবে ক্লিয়ার দে, রাস্তাগান ওই নির্বাণ যাইবার রাস্তা দি। হন যাইবার রাস্তা দি? রাস্তা বলতে উপায়। রাস্তা বলতে কি? উপায়। উপায়। উপায় মানে মার্গ, উপায় মানে মার্গ। যেমন এক্কান হতার হতার, ইয়ান হনো আঁডি যাইতে জাগা, হইতে আঁডি যাইতে রাস্তা নয়। তবে ঋদ্ধিমান অলে ওই ইতারা ঋদ্ধি দিনে উড়ি যাইত ফারে, ঋদ্ধি দিনে। হারা যাইত ফারে দে, আকাশ মার্গে যারে হয়, ঋদ্ধি দিনে যাইত ফারে। কিন্তু সাধারণ চর্মচক্ষু দিনে ইউন কি যাইত ন ফারে, ন ফারে। তবে নির্বাণ আঁরা যেইন হই, নির্বাণ যগই, নির্বাণ লাভ গইজ্জে, নির্বাণ গিয়ে গই। তবে নির্বাণ ইয়ান হনো যাইতে জাগা নয়, ইয়ান অইলদে ব্যবহারিক ক্ষেত্রে ব্যবহার গরে দে, ব্যবহারিক ক্ষেত্রে। কি ক্ষেত্রে? ব্যবহারিক ক্ষেত্রে। তবে ইয়ান অর্থগান বুঝন ফরিবো দে। তবে ইয়ান ভুল ধরি, ইয়ান যখন কেউ যদি ভুল ধরে, ইতে নিজেই ভুল দে। কিল্লাই ইয়ান অর্থগান কি হইতো চাইয়্যে, বুঝন ফরিবো। যেমন অনে ঘরত আইস্যন, ফোয়ার মারে হন দে, ভাত বারো। হ্যাঁ, ভাত বারো। তইলে ফোয়ার মা বুঝি লইবো দে ভাত, শুধু ভাত হাইবো দে নয়, অঙ্গে কি হাইবো হনা? তরকারি আছে। তরকারিও হাইবো, ফানি হাইবো, তাল দম ফরিবো, বেক্কুনি বুঝি যাইবো কিন্তু একসাথে, হ্যাঁ? আর অজ্ঞানী অইলে হইবো দে, ইবা ভাত বাইত্তো হইয়্যে, উজু গরি ভাত বাড়ি আনি দিবো। তইলে ইবা ওই বুঝনর অর্থগান ভুল দেরি। হনকে যদি আরো, হনো উগ্গো ভিক্ষু যদি হয় নির্বাণ যগই, তইলে বুঝি লন ফরিবো দে নির্বাণ ইয়ান যাইতে জাগা নয় বটে, কিন্তু ইয়ান জাস্ট ব্যবহারিক ক্ষেত্রে ব্যবহার গরে দে, নির্বাণ যাইবার হতা হদ্দে। নির্বাণ এনে মূলত অর্জন গরে দে, লাভ গরে দে বিষয়। কি গরে দে বিষয়? লাভ গরে দে বিষয়। লাভ গরে দে বিষয়, লাভ গরে দে বিষয়। তো এই বিষয়গুন অইলদে এনগরি বুঝন ফরিবো। হ্যাঁ, এনগরি বুঝন ফরিবো। তই নির্বাণ ইয়ান হনো যাইতে রাস্তা নয়, উড়ি যাইতে আবার ইয়ান ঋদ্ধিমানি আবার হনো উড়ি যাইত ফারে দে নয়। ইয়ান অইলদে জাস্ট অর্জন গরে দে, কেনগরি অর্জন? ওই মনর, মন চিত্তর ভিতরে লোভ, হিংসা, অজ্ঞান, যিউন দিনে আঁরাত্তুন পুনর্জন্ম কি অয়? মানে পুনর্জন্ম অয় লোভ দ্বেষ মোহ, এই গুনরে বন্ধ গরে দে। ইউনরে কি গরে দে হনা? বন্ধ গরে দে, এইবারে হয় দে নির্বাণ। ইবারে হয় দে কি? নির্বাণ। এই গুন নির্বাণ ইউন লাভ গরিবার উপায় অইল দে এই 84,000 ধর্মস্কন্ধ। ওই বোধকে সংক্ষেপে হয় দে আর্য অষ্টাঙ্গিক মার্গ। তবে আর্য অষ্টাঙ্গিক মার্গ হইলেও ইতি ভুল হদ্দে নয়, ইবো আবার ব্যাখ্যা গইল্লে সেই 84,000 ধর্মস্কন্ধ অইবো দে। আবার ইউনরে সংক্ষেপ গরি হইলে অপ্রমাদ হইলেও, ইতিও হনো এইবো কিন্তু নির্বাণ। তবে ইয়ানগান বুঝন ফরিবো দে। ইয়ান কি? এরকম জ্ঞান দিনে বুঝন ফরিবো, ইয়ার অর্থগান এডে গভীরতা হদ্দুর। যেমন একজনে ওনারে হই, এই খাতালগঞ্জ নবপণ্ডিত বিহারর মধ্যে আঁরে প্রশ্ন গইজ্জে দে, ভান্তে, বৌদ্ধ ধর্ম মতে জাগ্রত শব্দের অর্থ কি? কি? বৌদ্ধ ধর্ম মতে কি? জাগ্রত কাকে বলে? জাগ্রত শব্দের অর্থ কি? এই শুধু জাগ্রত লইনে প্রায় 3.5 ঘন্টার মতন ধর্ম দেশনা। তবে ফুরো জাগ্রতর মিনিংগান অইলদে ফুরো আর্য অষ্টাঙ্গিক মার্গ, ফুরো ত্রিপিটক, ফুরো কি হনা? ত্রিপিটক। তবে সাধারণ দৃষ্টিতে বুঝিবো দে, ঘুমুত্তুন ডাকি দিয়ে দে ওনারে, ফোয়াম্মায় ডাকি দে দে, ওনা নয়? এরকম ইন বুঝিবো দে এখানে সাধারণ মাইনষে। তো এই সাধারণ মাইনষে ন বুঝিলি, এই জাগ্রত মনে অয় দে ঘুমুত্তুন ডাকি দে। এই কয়েকদিন আগদিও আঁরার অরিন্দম বিহারর মধ্যে, আঁই রিয়েল ঘটনা হইদ্দি। অরিন্দম বিহারর মধ্যে এক্কান অনুষ্ঠান অইয়ে, অনুষ্ঠানর মধ্যে উগ্গো বউত বড় ভান্তে আইস্যে, বড় ভান্তে ইবা এনগরি বই উগ্গো খুলিনে, আঁরে বই ইবা এনগরি দেহার, নাম্মান হনে লেইক্কে ন দেহাই। এনগরি গুরি লেইক্কে, এন্দি নিচদি লেইক্কে দে, বুদ্ধ শব্দর অর্থ একজনে লেইক্কে দে, আর উগ্গো ভান্তে লেইক্কে দে, হয়তো বুদ্ধ শব্দর অর্থ, মানে, অর্থ জাগ্রত, পূর্ণাঙ্গ কি? জাগ্রত, পূর্ণাঙ্গ কি? জাগ্রত। এখন নাম্মান ন দেহায় কিন্তু, নাম্মান এনগরি গুরি লেইক্কে। বউত বড় ভান্তে এক্কেবারে, মানে লেহাফরা বউত উচ্চ শিক্ষিত গরি। ইয়ে ন দেহায়। মিনিং দেহাইতো চাদ্দে, মানে ইবা ভুল লেইক্কে, এই বুঝাইতো চাদ্দে। মানে ইয়ে, আঁই তো কিন্তু নামও ন দেখি, কিচ্ছু ন দেখি, হনে লেইক্কে ইয়ানও ন দেখি, আঁই দে ভান্তে জাগ্রত। ইন যদি অনে ওই সাধারণ ডিকশনারি ঘাঁডন, জাগ্রত অর্থ ঘুমুত্তুন ডাকি দে দে, এই যে, আর যদি ওই বুদ্ধ ডিকশনারি ঘাঁডন, এই জাগ্রত মানে সাধারণ জাগ্রত নয়, ইউন এক্কেবারে যারা চারি আর্য সত্য উপলব্ধি গইজ্জে, পতিত্য সমুৎপাদ নীতি উপলব্ধি গইজ্জে, এবং জন্ম মৃত্যু ক্ষয় গরি ফাইজ্জে, ইতারাই পূর্ণাঙ্গ জাগ্রত, যারে হয় দে বুদ্ধ। যারে হয় দে কি? বুদ্ধ। বুদ্ধ, ইয়ান ভাঙ্গি দিলাম। তবে ইবে এই ক্ষেত্রে ন লেখে, কারণ ইয়ান অর্থগান মূল আর্টিকেলগান কি? এনগরি হই দিলাম দে। বউত বড় ভান্তে, এক্কেবারে বর্তমানে বাংলাদেশর মধ্যে খুব নামি দামি মানে ভান্তে এরি, এক্কেবারে ডক্টর লেভেল লাগি চেষ্টা গরের এরি, এই ধরনর ভান্তে এরি, যিবে জিজ্ঞেস গইজ্জে এরি, আঁত্তুন যিবে জিজ্ঞেস গইজ্জে, ইবে কিন্তু আর্টিকেল লিখি দিবে আরেক ডক্টরে, ইবে আরেক কি হনা ডক্টরে, কিন্তু ফরে দেখি দি আঁই আর্টিকেল ইবে হনে লিখি, কিন্তু ফথমে কিন্তু আঁরে ন দেহায়, আত্তান এনগরি দি, আঁই দেখিনি দেহন না, হদে না ন দেহাইয়ুম, হদে আগে ইয়ান অর্থগান হ। তো অর্থগান আঁই দেহাই, মানে হই দিলাম, এই অর্থগান যদি এনে সাধারণ লোকাল ডিকশনারি ঘাঁডিলে এই জাগ্রত বুঝিবান দে কি, ওই তোঁয়ার মা বাবায় যেরকম এনগরি উঠ না, উঠ না গরি ডাকি দে, এই জাগ্রত। আর যদি বুদ্ধ ধর্ম মতে, ডিকশনারি মতে যদি জাগ্রত ধরন, ইবে বুদ্ধরেই হয় দে। হারে হয় দে হনা? বুদ্ধ। বুদ্ধ বলতে আবার এর তিন ভাগে বিভক্ত অইবো, সম্যক সম্বুদ্ধরেও বুঝাইবো, পাচ্চেক বুদ্ধরেও বুঝাইবো, আবার শ্রাবক বুদ্ধরেও বুঝাইবো। মানে উগ্গো এনে শুষ্ক বিদর্শক অরহত অইলেও ইবারেও কি বুঝাইবো। কারণ যারা লোভ দ্বেষ মোহ ক্ষয় গরি ফেলাইয়ে, ইতারাই পূর্ণাঙ্গ জাগ্রত। ইতারাই পূর্ণাঙ্গ কি হনা? জাগ্রত। তো অনারাত্তুন বুঝন ফরিবো দে, এরকম উচ্চ লেভেলর ভাবে বৌদ্ধ ডিকশনারি অর্থ হতা আদি যারাত্তুন জ্ঞান ন থাকিবো, ইতে এই জাগ্রত শব্দ ইবে দেখিলি, ইতি বুঝিবো দে, ওই অনার ফুয়াম্মায় যেত্তে ডাকি দিয়ে, এই জাগ্রত ইয়ান বুঝিবো দে। আর যারাত্তুন ইবে হন আর্টিকেল, কি উদ্দেশ্যে লেখ্যি, কি কারণে লেখ্যি, বেক্কুন যেত্তে জানিবেন, তারপর বুঝিবেন দে এই জাগ্রত ইবে অরহত। এই জাগ্রত ইবে হারে হয় দে? অরহত। তো এই বুদ্ধ এই সে কারণে ইয়ান হইদ্দি অপ্রমাদর ভিতরেও গোডা ত্রিপিটক আছে। এই জিনিসসান অনারারে বুঝাই দিতাম চাইদ্দি এরি কেনে, বুঝুন না এবার? তইলে অনারা বুঝি লইবেন দে, এই পুরো ত্রিপিটকে এই বুদ্ধের মূল দর্শন, মূল কি হনা? দর্শন। আর সংক্ষেপে হনকে যদি হয়, জাগ্রত এই বুদ্ধের দর্শন, ইবো ঠিক আছে। ইয়ানগানো কি আছে হনা? তবে ইবে হনত্তে হর, এই ইয়ানগান অনাত্তুন বুঝি লন ফরিবো দে এরিকান। এহন এই অইলো দে বুদ্ধের দর্শন, অনে বুঝি ফাইয়্যন না বুদ্ধের দর্শন হারে হয়? হ্যাঁ, আঁরার মনোজ কুমার বড়ুয়া যে প্রশ্নগান গইজ্জে, এই প্রশ্নর উত্তরগান দি ফেলাইলাম দে এরি। এই যিয়ান জিজ্ঞেস গইজ্জে হর, ইয়ান তারিখ সহ, মানে একটু ইনফরমেশন জিজ্ঞেস গইল্লে তারিখ সহ হই। বেশি দিনর আগর ঘটনা নয়, ধরন 1 মাসর ভিতরে অইলে, ধরন না, 1 মাসর ভিতরে বা 1.5 মাসর ভিতরে, 1 মাসর ভিতরে অইবো দে এরি, 1 মাসর ভিতরে অইবো দে এরি। এই রকম পর্যন্ত তই এই অর্থগানো বউত বড় বড় ডক্টর লইলেও এই উত্তর ইউন কি খুঁজি ন ফারিবো। তবে যারাত্তুন ত্রিপিটক আদিও স্টাডি গরন ফরিবো এবং ত্রিপিটক ইউন স্টাডি গইল্লেও শুধু মাইনষরে ভাষণ দিবার লাই শিখিলেও ইতারা উপলব্ধি গরিত ন ফারিবো। ইবাত্তুন আচরণগত ব্যুৎপত্তি থন ফরিবো। আচরণগত যদি ব্যুৎপত্তি ন থাকে, ইবায়ও আবার ইউন বুঝন সম্ভব নয়। এতল্লাই তো বউত কি অয়, এই যারা এই বউ ফোয়া লই থাকে, প্রফেসর টফেসর হতিকেন ডক্টর পাস ন গরে না, তো ইতারাও আবার মন্তব্য গরে দে ত্রিপিটকর বউত বাণী বুদ্ধ বাণী নয়। তো এই নয় হয় দে হারা, হনো এরকম ওই অরহত লেভেলর ভিক্ষুয়ে ন হর, হর দে হারে, হারা হর দে, এই যে বউ ফোয়া লই থাকে দে, আর নীতি তো আর ওই ইউন আচরণগত কি নাই? জ্ঞান ইয়ান নাই। তো হনে হর এতল্লাই, ইতার ব্যাকগ্রাউন্ড ইয়ানো চন ফরিবো। যেমন মদ খাইলে ইতি নিজরে রাজা মনে গরে, আসলে কি রাজা না ইতি? না, রাজা নয়। তো ইয়ো ঠিক ইতারা অনেক সময় এই বউ ফোয়ার ঝামেলার মধ্যে থাকতে থাকতে, মদ টদ খাইতে খাইতে ব্রেন ইউন আধা মদা অই গিয়ে গই দে। ইতারা ওই বুদ্ধর বাণীও বুদ্ধর বাণী হিসাবে ন চিনে দে এরি কেনে, কারণ আধা মদা অই যার গই তো, বউর গেট গেড়া হার, বউত্তুন লাতি ফিছা হার, অনে নয়? তো এতল্লাই এই উপলব্ধি গইত্তে অইলে আচরণগত ভিতরত্তুন জ্ঞান লাইবো। আচরণ কি জ্ঞান লাইবো দে? আচরণগত জ্ঞান লাইবো। আচরণ ন গরিনে, এনে আন্তাজে বই ফরিনে, ওই বুঝিবো দে কিরকম জাগ্রত মানে কি? ঘুমুত্তুন উডন। ইতি এই ধরনর বুঝিবো দে। ইতি আর ওই লেভেলর গরিনে জাগ্রত মানে কি? স্মৃতি সম্প্রজ্ঞানে জাগ্রত। পতিত্য সমুৎপাদ নীতি তার ভিতরে আছে, এই হিসাবে জাগ্রত। অবিদ্যা তৃষ্ণা মুক্ত অই গিয়ে গই দে সেই জাগ্রত। এই জাগ্রত ইয়ে বুঝিত ন ফারিবো। তইলে এহন হনে বুঝিত ফারিবো, বুঝুন না? হ্যাঁ। এই অনার দর্শন বিষয়ে আঁরা ইউনদি সংক্ষিপ্ত গরি উত্তর দিলাম। তবে কেউ যদি এর মাঝখানেও যদি ন বুঝি থাকন, অবশ্যই উত্তর দিয়ুম দে, অবশ্যই কি দিয়ুম দে হনা? উত্তর দিয়ুম দে, হনো সমস্যা নাই এর এখানে। তো এখন আর দ্বিতীয় প্রশ্ন গইজ্জে দে হনে, অমিত, সমিত হই দে, আঁই অমিত মনত আইছে কি দে। সমিত বড়ুয়া, অর্ধ উপাসক কি, মানে আদৌ এরকম অস্তিত্ব আছে কি নাই? এই বিষয়গান। এর মধ্যে অনারাত্তুন সদ্ধর্ম রত্নচৈত্য বইগো আছে না অনারাত্তুন? নাই। বিমানবত্তু বই, এক্সট্রা বই আছে না? বিমানবত্তু এক্সট্রা নাই, এনে ত্রিপিটক আছে। ত্রিপিটকর মধ্যে ইউন আছে। আঁই হই, অর্ধ উপাসক বিষয়ে অবশ্যই আছে। হডে আছে? ত্রিপিটকর অনে বিমানবত্তুর মধ্যে ফরিবেন, এডে অর্ধ উপাসক লইনে বউত কে কি স্বর্গত গিয়ে গই, হডে গিয়ে গই, স্বর্গত গিয়ে গই। তবে অর্ধ উপাসক হারে হয়, ইয়ানগান আবার ভালা গরি বউত কে ন জানে, বউত কে কি ন জানে। এবং কি বউত কে উপাসক লইনে, এবং বউত এরকম দেহা যার দে ইতারা ওই বউত কে আছে দে, দিনর মধ্যে শীল প্রতিপালন গরে, রাতিয়ে শীল প্রতিপালন ন গরে। আবার রাতিয়ে শীল প্রতিপালন গরে, দিনর মধ্যে শীল প্রতিপালন ন গরে। ইতারও হর্ম যে দিনর মধ্যে ওই বউত জাগার মধ্যে প্রেত কুলত মধ্যে গেলি, অসুর কুলত গেলি, দিনর মধ্যে ওই শীল প্রতিপালন ন গরে, দিনর মধ্যে হষ্ট ফায়, রাইতর মধ্যে শীল প্রতিপালন গইজ্জে দে, রাইতর মধ্যে কি থাকে? সুখে থাকে। ওই যারা রাইতর মধ্যে শীল ন ফালায়, দিনত শীল ফালাইয়ে, দিনত সুখে থাকে, রাইত অইতে অইতে ব্যথা বেদনা কি অয়? আরম্ভ অয়। এই বিমানবত্তু ফইল্লে প্রেত কাহিনী বা প্রেত বত্তু, হ্যাঁ, আর ওই প্রেত বত্তু হইলেও যে, প্রেত কাহিনী হইলেও একই হতা। কিল্লা হইম নাই? ইয়ান ত্রিপিটকর খণ্ড, যে যে ভাষা দি লেইক্কে, বত্তু হইলেও যে অর্থ মিনিং এবং কাহিনী হইলেও অর্থগান সেম অর্থ বিষয় প্রকাশিত অয়। তো এতলাই দোনোয়ান হই দি কিল্লাই, কারণ কেয়াত্তুন যদি বইয়র উদ্দি নাম লেহা থাকে দে প্রেত কাহিনী, ইতে হইবো দে ভান্তে তো ফইত্তো হইয়ে দে বিমানবত্তু না। হ্যাঁ, আবার কেয়াত্তুন যদি আঁই প্রেত কাহিনী হইলি, এডে যদি প্রেত বত্তু লেহা থাকে, ভান্তে তো হইবো দে প্রেত কাহিনী এনা ফইত্তো হইয়ে, বত্তু তো হইবে ন হয়। তো এইরকম এতলাই বউত কে ন জানে দেই, দুনো অর্থগান হই ফেলাইলাম দে। উগ্গা অইলদে কি, প্রেত কাহিনী হইলেও যেই, প্রেত বত্তু হইলেও এক সেম হতা। এই প্রেত বত্তু ইবা অনুবাদ গইজ্জে দে আঁরার পরম শ্রদ্ধেয় জিনবংশ ভান্তে। ইবা বউত, ইবার জন্মস্থান অইলদে হদি ফটিকছড়ি থানা। ইবার জন্মস্থান অইলদে কি? ফটিকছড়ি থানা। নাম্মান, হন গ্রাম বুলতে হাইচ্চকিয়ার পার্শ্ববর্তী গ্রাম, প্রজ্ঞালোক ভান্তে আছিল দে হন জাগাতে, সিলুনিয়া। সিলুনিয়া। সিলুনিয়া অইলেও মেইন সিলুনিয়া নয়, আরেক্কান কি এক্কান আছে পার্শ্ববর্তী গ্রাম, এই এডে ইবার জন্মস্থান। তবে ইবা দীর্ঘকাল মরিবার আগ পর্যন্ত আছিল দে পাহাড়তলি কি সংগ্রাম বিহার, যিয়ান আঁরার বর্তমানে পরম শ্রদ্ধেয় ধর্মপ্রিয় ভান্তে অবস্থান গরের সেই বিহারর মধ্যে। আঁই এত্তে ছোড আছিলাম, একবারে খুব ছোড, মানে বেশি ছোড নয়, আবার নিজে নিজে এক্কে এক্কে ডরে ডরে মাঝে মাঝে ধর্মীয় অনুষ্ঠানত যাইতাম গই দে, মানে ফাইজ্জুম ন ফাইজ্জুম, ফাইজ্জুম ন ফাইজ্জুম গরি যাই দে, এই এত্তর অই দিয়ে রি। আঁই গেইলাম তো, এইবার মরার মধ্যে ওই পেটিকাবদ্ধ ইবা সাজাই রাইক্কে এবং জিনবংশ ভান্তে কি কি কেন কেন গইজ্জে, ওই পেটিকাবদ্ধর মধ্যে ইউন ভান্তে অংশবন্ধনী নিজে সিলাইনে ফইজ্জে, ইয়ান অন্তর্বাস নিজে এরকম ওদিকে আলমারি সাজাই সাজাই ওই জাদুঘর বানাই দেরি। এই আঁত্তুন আইজো ফুরা মনত আছে। তারপরে হানর মধ্যে লম্বা লম্বা কি আছিল, চুল আছে, ইউন আঁত্তুন আইজো ফুরা মনত আছে এরি। এই জিনবংশ ভান্তে অনুবাদ গইজ্জে দে হনে, এই প্রেতবত্তু বা প্রেত কাহিনী একই হতা আরি। এইবার মধ্যে অনারা ফাইবেন, হ্যাঁ? তবে অর্ধ উপাসক হারে হয় ইয়ানগান এখন বুঝাই দিবার ফালা। হ্যাঁ, তো এই ইয়ানগান দে আঁই হই একসাথে ওই সদ্ধর্ম রত্নচৈত্য হইদ্দে কিল্লাই, ইবাও যদি ইয়ত থাইকতো, ইবাও কিন্তু ত্রিপিটকর মূল খণ্ড নয়, কিন্তু ত্রিপিটকর খণ্ডত্তুন বিভিন্ন বিষয় আদি সংগ্রহ গরিনে এই ইবার মধ্যে লেইক্কে এরি। তইলে অনারারে ত্রিপিটকর খণ্ড তো দেহাই দি, ত্রিপিটকর খণ্ডর বাইরে ওই সদ্ধর্ম রত্নচৈত্যর মধ্যে ফাইবেন। আবার ইবার রাইটার হনে, এই আঁরার পরম শ্রদ্ধেয় জিনবংশ ভান্তে এরি, এই যিবা কিছুক্ষণ আগদি হইলাম, এই ভান্তের হতা আরি, ভান্তে, তো এই ইবা সদ্ধর্ম রত্নচৈত্য ফইল্লেও এড়েও ইয়াগান ফাইবেন। তবে ইবা বই আছে না হই দেখিলে এক্কেবারে অনারারে বাইর গরিনে এক্কেবারে ওই পৃষ্ঠা সহ, অধ্যায় সহ, বেক্কুন দেহাই দিবার লাই গরি নাম সহ হই দিয়েরি। এডে একশতি বউত আগে আঁই সংক্ষেপে গরি হইয়ুম, অনারা সদ্ধর্ম রত্নচৈত্য ইয়ত্তুন অরিন্দম বিহার হয় আত অইবো দে, বেশি আত অইতো নয় তো ভালা। ইয়ত্তুন হয় আত অইবো দে? 50 হাত দূরে এরি, অয় না নয়? 50 হাত দূরে যেতে সদ্ধর্ম রত্নচৈত্য বই ইবা আঁর রুমত আছে, আঁর হাছে গেলিও আঁই দেহাই দিয়ুম এরি। তবে ইয়ত্তুন আঁই সারসংক্ষেপ গরি একটু গরি হই দিই নে কেনে, সারসংক্ষেপ উগ্গা ব্যক্তি একজনর মধ্যে চাকরি গইত্তো, একজনর মধ্যে কি গইত্তো? চাকরি, শুইন্নুন দে ন? শুইন্নুন। তারপরেও যেত্তে প্রশ্ন যেত্তে উত্থাপন গইজ্জে, আঁই সারসংক্ষেপে হই দিয়ুম দেরি। হ্যাঁ, হই দির, চাকরি গইত্তো, এহন গিয়ে গই দে তই চাকরি যেত্তে গইত্তো গিয়ে, চাকরি গইত্তো। তই ইবা দিনটিয়া হাম্মো এরি, হ্যাঁ? দিনটিয়া হাম্মো, তই ইবা গিয়ে গই হাজ গরিবার লাই। তই বেইন্না তো হাইয়্যি, কিন্তু দুপুরে হাইবার লাই আইস্যি। হত্তে হাইবার লাই আইস্যি? দুপুরে হাইবার লাই আইস্যি। দুপুরে যেত্তে হাইবার লাই আইস্যি, এত্তে কিন্তু ওই মধ্যাহ্ন ফার অই গিয়ে গই। মধ্যাহ্ন কি অই গিয়ে গই? ফার অই গিয়ে গই। মধ্যাহ্ন যেত্তে ফার অই গিয়ে গই, কিন্তু হাম্মল্লাই তো ভাত বাড়ি রাইক্যি। ভাত কি গরি রাইক্যি? বাড়ি রাইক্যি। হিলে ওই তারা বেক্কুনে অষ্টশীল উপোসত লইয়্যে দে, সেই হারণে তারা আগে থাইক্যে হাই দাই আজির অই, এক্কেবারে অষ্টশীল লই নাই, তারা হাই দাই আজির অই গিয়ে গই, ওই হামত্তুন আইলে তাল্লাই ভাত বাড়ি রাইক্যি। এহন ইবা আইনে দেখে দে কিয়া, ওই তারা ন হাইবো না, ফতিদিন তো ওই তারার অঙ্গে হাই, একসাথে হাই। তো এহন দেখে দে না, হদে ইবারে হইলো দে, হদে আজি উপোসত শীল, সেই হারণে তারা বেক্কুন হাই দাই আজির অই গিয়ে গই, তোঁয়ার লাই আলাদা গরি বাড়ি রাইক্যি দে। হদে তারপর ইবা জিজ্ঞেস, ইবা হদে ম, আঁর এই গরিব মানুষ অইনে, আঁই তো ফুর্বর ফাফর ফলে না গরিব অই দি, ইতারাত হাম্মো অই দি, তইলে আঁই কিল্লাই ন ফালাইয়ুম, ইতারা এদ্দুর ধনী অইনে ফইজ্জন্ত কি অর? ফালন গরের। তার ভিতরে এরকম চেতনা উৎপন্ন অইয়্যে, এহন কেনগরি প্রতিপালন গরন ফরে, ইয়ানগান জাইন্নি, জাননর ফরে দেখে দে, ওই 12টার ফরে, হারণ এডে অষ্টশীলর মধ্যে কি কি শীল আছে আগে ইয়ান জানন ফরিবো। কি লইনে অষ্টশীল লয়, এই ইয়ানগান আগে জানন ফরিবো। অষ্টশীল মানে আষ্টুয়া নীতি, আষ্টুয়া নীতি এরি, নীতি। তইলে এই নীতিগুন কি কি? এর মধ্যে দেহা যার দে, ওই পঞ্চশীল ন দে, তবে ওই 3 নম্বর ইবা একটু ব্যতিক্রম আছে। ইবা অইলো দে, 3 নম্বর ইবা অইলো দে পঞ্চশীলর মধ্যে অইলো দে, মানে স্বামী স্ত্রী ব্যতীত অবৈধ হনো কিয়ার অঙ্গে কামাচারে লিপ্ত অইত ন ফারিবো। হ্যাঁ, কিন্তু ওই অষ্টশীলত যাইনে বৈধ অবৈধ হনো বিষয় নয়, বেক্কুনর অঙ্গেই কি থন ফরিবো, বিরত থাকন ফরিবো। হ্যাঁ, তারপরে এহন ষষ্ঠ শীলর মধ্যে দেখি, বিকালা ভোজনা বেরমণী সিক্খাপদং সমাদিয়ামি। তইলে এহন বিকাল বলতে সরকারিভাবে আঁরা এনে তো যেমন বাংলাদেশর মধ্যে তো সূর্য মধ্যাহ্ন অইলে কি অয়, ওই 12টা বাজিলে মধ্যাহ্ন ধরে সরকারি হিসাব গরিনে। এহন বউতকে তো প্রশ্ন গরিত ফারে, ভান্তে ইতালি কেন অইবো, অনে নয়, নরওয়ে কেন অইবো, অনে নয়, ফ্রান্স কেন অইবো, এন উগ্গা বিষয় ন আছে। এই সরকারি আইন অনুসারে, সরকারি ওই নিয়ম অনুসারে মধ্যাহ্ন হটা বাজে অয়, ইয়ানগান অনত্তুন কি গরন ফরিবো? জানন ফরিবো। এই মধ্যাহ্ন টাইম ইবাই সরকারি হিসাবে এইবাই অনে কি গরিবান দে? ধরি লইবান দে। এইভাবেই, তবে ইয়ান ওই বিদেশর ক্ষেত্রে। এহন আঁরা, তবে বিদেশি অলে শুনে তো, বউতকে আঁর দেশত এক্কেরে আমেরিকাত্তুনও ফোন গরে, সিটাইঙ্গাদি শুনে দে। বউতকে মনে গরে দে আমেরিকা অইলে বেক্কুনে ইংরেজি জানে দে। নয়, এডে ওই সিটাইঙ্গে, বাংলাদেশত্তুন যিউন এইয়্যে, ইউন ওই সিটাইঙ্গে। আর এরে ওই আঁর মাসিতো ভাই, আঁর মাঝে একসাথে একই ক্লাসমেট, ফুসফুইল্লে। ইতিও তো সিটাইঙ্গে, অনে নয়? এত্তুন লেহাফরা গরি নাকি, আঁর মাঝে একই, মাঝে আঁর ওই মাসির ফুয়া ছোড গরি, গিহি মাসি, এহন তো আর মাসি ন, বেক্কুন উপাসক উপাসিকা। এহন বউতকে মনে গরে দে আমেরিকা গেলে ইংরেজি হয় দে, নয়, এডে আমেরিকা গেলেও সিটাইঙ্গে। তো এরকম সিটাং হ, ঢাহা হ, বিভিন্ন জাগাত্তুন আঁরে ফোন গরে তো, এনে হইত ফারে দে এডেও কি, মানে সিটাইঙ্গে শুনে দে। হদে ভান্তে অনে হত্তে ছাড়িবেন, দেশনা দিবেন, আঁরা বাট চাই থাকি, অপেক্ষা গরি থাকি। আঁই তো রাজ্যে সিটাইঙ্গে মানে শুধু ওই আঁর কোরে হাছে যিগুনে আঁরে ফাং গরে, এইগুনে শুনে দে, আঁই আগে মনে গইত্তাম দেরি। নয়, এডে যাই দে আমেরিকা, লন্ডন অইতে, ফ্রান্স অইতে, বিভিন্ন জাগার মধ্যে ওই শুনে যারা সিটাইঙ্গে ভাষাভাষী এরি। তো এহন এই ইতারাল্লাই ওই মধ্যাহ্ন হারে হয়, ইয়ানগান একটু গরি হই দি দিরি। তো এহন তো অনারারে দিদ্দি, অনারার বিষয় লইনে হই, এই মধ্যাহ্ন অইলো দে, এর মধ্যে আছে দে বিকালা ভোজনা। তইলে বিকাল ভোজন শীল ইবা অইলো দে, বিকাল বলতে বুঝাই দে, বৌদ্ধ মতে বিকাল বলতে বুঝাই দে, মধ্যাহ্নর ফরতি। কিয়র ফরতি? 12টার ফরতি। বাংলাদেশর মধ্যে এরি। 12টার ফরতি মধ্যাহ্ন। মানে 12টা ইবা মধ্যাহ্ন। তইলে মধ্যাহ্নর ফরে আর কি গরি ন ফারিবো? ভোজন গরি ন ফারিবো। তারপর দিন সূর্য উদয়, মানে উদয়, মানে অইলে তারপরে ইবারে দিন ধরে দে, তারপরে ইবা কি ধরে দে? এহন সূর্য উদয়, সূর্য ইবা দেহা যক আর ন যক, ইবা অনারা ওই ফর অইলে কিন্তু হাইত ফারিবেন। আর যেদিন মেউলা গরে, এদিন তো প্রশ্ন উগ্গা আছে, ভান্তে যেদিন মেউলা গরে, এত্তে আঁই কেন গইজ্জুম, অথবা আঁই বুড়া মানুষ, এহন আঁই ওই সূর্য চাইবার মতন কি নাই, পরিবেশ আদি নাই, আঁই থাকি দি চাইর দেওয়ালর কি? ভিতরে। ভিতরে। তই আঁই কেনে বুইজ্জুম দে সূর্য উইট্টে ন উডে? ইয়ান উগ্গা বিষয় ন আছে? তইলে অনরাত্তুন সরকারি টাইম হিসাবে ধরন ফরিবো দে এত্তে ওই সূর্য উদয় হটা, সূর্য অস্ত হটা। ইয়ানো আঁই বুদ্ধি, ইয়ানো বুদ্ধি দি ফেলাই দের। চাইর দোয়ালর ভিতরে তাইলেও কেনগরি অনে সূর্য উদয় বুঝিবেন, সূর্য অস্ত বুঝিবেন। ইয়ানগানো আঁই হই দিলাম দের কেনে, ইয়ানগানো চাইর দোয়ালর ভিতরে থাকিও অনে মানে অষ্টশীল লইত ফারিবেন, সূর্য চঅন ফইত্তো ন। তবে যারাত্তুন সূর্য চাইবার সুযোগ আছে, ইতারাল্লাই কিন্তু ওই এইভাবেই। তইলে তারপর দিন লোম দেহা যায় মতন গরি ফঅর অইলে ইবারে হয় দে দিন। ইবারে হয় দে কি? দিন। তইলে এহন অর্ধ উপোসথ অইলেও ওই যারা 12টার ফরদি অধিষ্ঠান গরিবো, 12টার ফরে কি গরিবো? অধিষ্ঠান গরিবো, অল্প সময় ফইয্যন্ত লইত ফারিবো। ধরো, আঁরা হইদে ইবা আমাবইস্যা অষ্টমী লাইগ্যে দে এতটা বা এতটাত্তুন অইতে এতটা ফইয্যন্ত। তো এডিয়র ভিতরে দেহা যাদ্দে তাই ওই অল্প কি অই গিয়ে গই? অতিক্রম অই গিয়ে গই, টাইম আদি অতিক্রম অই গিয়ে গই। তইলে ইতে যদি ওই পূর্ণিমা আমাবইস্যা অষ্টমী টাইম ধরিনে লয়, কি ধরিনে লইলি? টাইম ধরিনে যদি লয়, তইলে দেহা যাদ্দে ইতি যদি টাইম যাই গই, ওই এহন উপোসথ তো উপবাসরে থাকনর অর্থগানরে কি আছে? যুক্ত আছে। তো সে কারণে যাইনে ইতাত্তুন 12টার আগেই হাই ফেলন ফরিবো, অষ্টশীল ইবা 1টা বাজিও লইত ফারিবো, 2টা বাজিও লইত ফারিবো, 3টা বাজিও লইত ফারিবো। যেমন এই কিছুক্ষণ আগে দে উগ্গা উপাসকর হতা ন হইলাম, ইতি আইনে দেখে দে টাইম গিয়ে গই, ইতি শেষ পর্যন্ত অর্ধ উপোসথ লইয়ে দে। কি উপোসথ লইয়ে দে? এদিন আর হানা ন হাই। এদিন আর কি ন হাই? কিল্লাই হানা ন হাই দে? 12টা বাজি গিয়ে দে। কিল্লাই হানা ন হাই দে? এই উপাসক ইবা মারা যনর ফরদি, ইবারে হাইতো হইয়ে দিও ন হাই। ইবা এদ্দুরত মারা গিয়ে, মারা যনর ফরদি ইবা বিরাট শক্তিশালী ধনী কি অইয়ে? ধনী দেবতা অইয়ে। ধনী কি অইয়ে? দেবতা অইয়ে। এই কাহিনী ইবা হডে আছে? বিমান বত্তুত আছে। এবং আরো যদি অনারা ওই সহজলভ্য বই হিসাবে চন, তইলে সদ্ধর্ম রত্ন চৈত্যর মধ্যেও সুন্দর গরি আছে এরি। তইলে এহন এই অর্ধ উপোসথ মানে অর্থগান বুঝি ফাইয়্যন নে? হ্যাঁ? তইলে এই ন যে অর্ধ উপোসথ মানে এই ন যে এনে অনে 2টা বা, মানে সন্ধ্যে 7টা বাজে ভাত হাইয়ন, ভাত হাওনর ফরদি আবার অষ্টশীল লইয়ন, ইবা অর্ধ উপোসথ ন ধরিবো। কারণ উপোসথ কাকে বলে? শিল ইউন এডে কি কি শিল আছে, কি কি নীতি আছে, ইউন তো অনত্তুন কি গরন ফরিবো? জানন ফরিবো। এনিক্কা অইলে ওই মানে সাধারণ দৃষ্টিতে, ওই লোকাল দৃষ্টিতে যদি অয়, তইলে এনিক্কা অইলে তো আঁই এক্কান হতার হতা আরি। এনে তো 12টার আগে হাই ফেলাইয়ুম, ওই আঁত্তুন ক্ষুদা লাগে দে দিনর, হদে রাইতত যাইনে 9টা বাজে। তইলে এনিক্কা অইলে আঁই 9টার আগে ছাড়ি দিয়ুম, হাই ফেলাইলাম। তো অইবো ন হনা। তো ইতে তো আর ওই যিয়ান উপবাস ইয়ান তো তাই অষ্টশীল লইলেও উয়াস থাকে, নইলেও কি থাকে হনা? উয়াস থাকে। তইলে এডে আর সেই অষ্টশীলর মিনিংগান এডে যুক্ত অর না, উপবাস যিয়ান হইয়্যে। এই যে বিকাল ভোজনর বিষয়গান যে এডে সংশ্লিষ্ট আছে, এই বিষয়গান এডে ইনভলভ অর না? নঅর। তো এই এতল্লাই শিল ইউন হনত্তে দিয়ে, কি হারণে দিয়ে, ইউনর অর্থগান কি, মিনিংগুন কি, এর কোন, মানে এক্কেবারে ভালা গরি বিস্তারিত জানন ফরিবো। এই জানি হন ফরিবো। তবে এই বিষয় যিউন হই অনারাত্তুন অর্থগান উপলব্ধি অইবো দে হঁত্তে, যেত্তে এই যে অনারারে ওই উপাসকর হতা হইলাম, এই কাহিনী যেত্তে স্টাডি গরিবেন, এত্তে নিজর ভিতরত্তুন আপসাপ কি অই যাইবো গই? উপলব্ধি অই যাইবো গই। এডে আর মেত্তা বংশ ভান্তে হদ্দে ইয়েন ভুল, এহন হয়তো ভুলও ধারণা আইত্তারে, ভান্তে হদ্দে ইয়েন ভুল ফানলার, শুদ্ধ ফানলার, অত অর্ধক ঠিক আছে ফানলার, অর্ধক ভুল আছে ফানলার, এই বউত কিছু বিতর্ক আইত ফারে। কিন্তু পূর্ণাঙ্গ যেত্তে অনার বিতর্ক নিরসন অইবো দে হঁত্তে, বুদ্ধর বাণী বিশ্বাস গইল্লে এবং এই সেই কাহিনী এই যদি স্টাডি গরন, তারপর হইবো দে, ইয়েতল্লাই না বিষয়গুন এইরকম। তারপর অইলো দে আর প্রেত কাহিনী কিল্লাই ফইত্তাম হই, এডে প্রেত অলে বিভিন্ন প্রকারের যে ওই কি, অসুবিধা ভোগ গরে, হষ্ট ভোগ গরে। এহন হষ্ট ওই হঁত্তে কিরকম ভাবে ভোগ গরে, ইউনগুন এত্তে ওই বুঝিবেন এডে বউত কি আই, মানে দিনর মধ্যে ফাপ গরে দে, দিনত হষ্ট ভোগ গরের গই, আবার দিনর মধ্যে শীল প্রতিপালন গরে দে, দিনত সুখে থাকের গই, রাইতে অইতে অইতে দুঃখ ফার। ওই কিল্লাই দিনর মধ্যে শীল প্রতিপালন গরে, সুখ ফার গই দিনত, আবার রাতিয়ে শীল ন ফালাইলে, রাতিয়ে দুঃখ ফার গই, এই হষ্ট ফার গই। এই এনগরি ওই অর্থগান, মানে কি হারণে কি, হঁত্তে মানুষ কি কর্ম, এই কর্মফলর জ্ঞাননান ভিতরত্তুন ভিতরত্তুন উদয় অইবো। কিয়ত্তুন উদয় অইবো দে না? ভিতরত্তুন উদয় অইবো। তবে স্টাডিও গরন ফরিবো, কিছু না কিছু নিজেও আচরণ গরন ফরিবো। আচরণ ন গইল্লেও আবার ওই অনারারে হই দি, ওই অরহতগণে যিয়ত বাদ ন দে, কিন্তু বর্তমানে বউত এনে এই ঘরোয়া হতিক্কান বউ ফোয়া লই থাকে দে, বউত্তুন লাথি ফিছা হায় দে, ইতারাও বউতকে মন্তব্য গরে দে ত্রিপিটকর ওই, মানে ওই বাণী ইবা বুদ্ধর হতা নয়, ওই বাণী ইবা বুদ্ধর হতা। কিন্তু অরহতে ন হয়, হতা ইন হনে হদ্দে? ওই উনেরে, যিউন বউত্তুন লাথি ফিছা হার, এই উনে হদ্দে। ওই হার না ন হার কেনে বলে, ভান্তে কেনে জানি? ইউনও জানি তো, কেনে জানি এই নয়, ভাঙি দি ইউনতে সময় লাগিবো দে, নদীর এরিয়া এখন। ধরো একবারে এই আমার দি ফাঙত গিয়ে দি, তোঁয়ারার পার্শ্ববর্তী থানা ধরো না, হ্যাঁ? মানে, থানার নাম ন হইরি। আবার তোঁয়ারার থানার নয়, তোঁয়ারার পার্শ্ববর্তী থানাত একবার ফাঙত গিয়ে নি, এডে হই নি, আঁই তো হতিক্কান আছে দে, এই ঘরত অইলে বউত্তুন হাইতে ঝাঁডার বাড়ি আর জোতার বাড়ি, বিহারত গেলে ভিক্ষুর অঙ্গে গরে দে নেতাগিরি। এনগরি হই নি, এডে ইতি যে ওই ভিক্ষুর অঙ্গে নেতাগিরি গরে, ইয়ানও আঁই ন জানতাম, বউত্তুন ঝাঁডার বাড়ি, জোতার বাড়ি হাই দে, ইয়ানও আঁই ন জানি। এখন লাগি গই, এইরকম গাত লাগি গই। তইলে দেহা যার দে হতা তো মিলি যার গই দে ন? এই তো আঁই বিহারর নামও ন হই। আঁরত্তুন যে যে হতাগুন হই, মনে ন গরিবান না, আঁরত্তুন উপমা ইউন, নাম, গেরাম, ঠিকানা, ইতার বাফর নাম, 14 গুষ্টির নাম, আঁই ন জানি, এরকম মনে ন গরিবান। আঁই কিন্তু মানুষর সম্মানার্থে বা ইতারার প্রাইভেসির ক্ষেত্রে সেই কারণে এনকিনি আঁই গ্যাপ রাখি দি। কিন্তু যেত্তে প্রমাণ চাইতে চাইবেন, এত্তে কিন্তু ইতা ইতি নয়, ইতার দাদুর নাম, দাদুর নাম কি, ইতার হন গুষ্টি, ইতার ঘর হডে, ঘর ইয়ান বেঁকা আছে না তেরা আছে, উত্তর দি না দইন দি, ইউন সহ হই দিয়ুম এত্তে আবার, বেশকম অইলে, অয় না নয়? ইউন কিন্তু বেক্কুন জানি শুনি, আঁরা ওই তথ্য সহ বিষয়গুন হই দি কিল্লাই, ইউন প্রমাণও রাখন ফরে, নইলে নয় এরি। এরকম আর না আঁরা গাঁডি চাই তো, আসলে যখন একজনে এক্কান হতা হর, এই হতা ইয়ান হদ্দে ইতার বংশ পরম্পরা, বালা বংশধর অইলে ইতারাত্তুন বালা হতা বাইর অয়, বুৎপত্তি বাইর অয়। আর যিউন এরকম যেন্দর হতিক্কান আছে দে, ইতারা 14 গুষ্টি তো হনোদিন ত্রিপিটকর খণ্ড অনুবাদ গইজ্জে দিও নাই, প্রকাশনা গইজ্জে দিও নাই। আবার ইতারা আচরণও ন গরে, ইতারাত্তুন বাইর অইবো দে সব সময়, এই ইউন বুদ্ধবাণী নয়, ইউন আচরণ গইল্লে কি ফাই, ফেসবুকত তো স্ট্যাটাস দেখিবেন। আঁই ইতারার ওই ইয়াগুন গাঁডি চাই তো, প্রোফাইল গাঁডি চাইয়ুম, ঘর হডে চাইয়ুম, ইতার বাপ হন, ইতার দাদু হন, গাঁডি চাই দিয়েরি। তো এই বংশ পরম্পরা যিউন অজালিম, এই বেশিরভাগ এরকম মানুষ ইউন, বেশিরভাগ এরে আঁই গাঁডি চাই তো, এতল্লাই হই দিয়ে আঁই, ইউন হডের মানুষ হডের কি। আবার এখন বর্তমানে ফেসবুকর মধ্যে ফেক আইডি খুলে। কি আইডি খুলে হনা? Fake ID. তো ফেক আইডি হনে খুলে? যিবে ফেক, ইতি এই খুলে তো ফেক। অয় না নয়? ইতি যদি রিয়েল অয়, ইতি তো আর ওই ফেক আইডিত্তুন কমেন্ট ন গরিবো, নয় না? তো ইয়ানো ভাঙি দিদ্দি। উগ্গো তো অত বোধকে হইতে আঁরে ন চিনিবেল্লাই আঁই ফেক আইডিত্তুন গরির। তইলে ইয়ানো বুঝি লন ফরিবো দে, ইতি যেত্তে ফেক আইডিত্তুন গরের, তইলে ইতার অবস্থানও সমাজর মধ্যে ইতিও ফেক। অয়তো দেহা যার দে, ইতি মদ হায় দে গেরামর মাইনষে জানে, তো নাম্মান গোপন রাখিনে আরেক্কান নাম ব্যবহার গরে দে কিল্লাই, ও ইবা যে মদতি, ইয়ান ন জানিবেল্লাই, ইবা যে গাঁজাতি, ইয়ান ন জানিবেল্লাই, ও কি গরে? ফেক আইডি খোলে এরি, ফেক আইডিত্তুন কিল্লাই, কারণ ইতি সঠিক আইডিত্তুন যদি কমেন্ট গরে, তো বেক্কুনে জানি যাইবো, "ধুর, তোরে আঁই ন চিনি দিনে তুই মদ হদ্দে, গাঁজা হদ্দে," এই হইবো না ন হইবো? তো এতল্লাই ও বোধ কি আই ফেক আইডিত্তুনও কমেন্ট গরে। ইউন হই দিদ্দি কিল্লাই, এক্কেরে আগাগোড়া বেক্কুন ধারণা থাইবেল্লাই, ফেসবুকত তো এডে ফেক আইডিত্তুন কমেন্ট গরে দে আঁরা চিনি যাই গই তো, তো সে কারণে যাই না। এডে ইতারা ওই রিয়েল নামও ন রাখে, এনে ছাড়িবো দে, ওইক্কেত্তুন ওইক্কেত্তুন হয়েক্কান ছাড়িবো, কিন্তু নিজর ছবি উগ্গোই ন দিবো। কিল্লাই মাইনষে চিনি ফেলাইবো দে। যেমন, এদিন উগ্গো রিল দেইক্কি দে, অনর ভিডিও। তো অনরা বিয়াল বেলা হাইত ফারিবেন। শুধু ইয়ান দিয়ে না, 16 সেকেন্ডর উগ্গো রিল। ওই, তো তার মানে অনরা বিয়াল বেলা হাইত ফারিবেন। শুধু কথা এদ্দুর, 16 সেকেন্ড। আঁই ইবাত কমেন্ট গইজ্জি। আঁই দে পুরো ভিডিও? পুরো ভিডিও শুধু 16 সেকেন্ড। না, না, পুরো ভিডিও ন দেখিল্লাই। আঁই কইছি, ইবা তো ভান্তের পুরো ভিডিও ন। সম্পূর্ণ ভিডিও আপলোড করার এবং দেখার অনুরোধ আগে, হ্যাঁ। আঁই যদি ইয়ান ছাড়ি, আঁই যদি এই ভিডিও যে ছাড়ি আছেন, উনি মিথ্যা বলি আছেন। আঁই যদি ভান্তের পুরো ভিডিও দেখার অনুরোধ। যেন এখন অনারা ন হইন্নে, আঁই দে অনারাও যদি শীল ন ফালন, যদি শীল ফালাইবার আগ্রহ ন থাকে, তইলে রাতিও হাইত ফারিবেন। তইলে এইত্তুন এই রাতিও হাইত ফারিবেন যে হতাগান হই, ইয়ানগান হাডিনে ছাড়ি দে দের। এরকম হতার মাঝখানে, তো সে কারণে গুরাগারা ওই ক্ষুদ্র ইয়ানগান শুনিনে অনারা মনে ন গরিবেন দে, মেত্তাবংশ ভান্তের হতা অইলেও, পরম পূজ্য বনভান্তের হতা অইলেও, পূর্ণাঙ্গ ইন টোটাল দেশনা ন শুনিলি ইগুন উপলব্ধি গরন কি নয়? সম্ভব নয়। এমনকি ত্রিপিটকত্তুন শুধুমাত্র এক্কান ফেরা ফরিনে, উগ্গা পৃষ্ঠা ফরিনে, হনো পুরা ত্রিপিটক অভিজ্ঞ বুলি হই ন ফারিবেন। ইবা ত্রিপিটকর এক জাগাত ইয়ান হইলে, আর এক জাগাত মধ্যে ইয়ান আরো সুন্দর গরি আরেক সমাধান দিয়ে। এতল্লাই ত্রিপিটক আদিও বেক্কুন ভালা গরি স্টাডি গরন ফরিবো এরি। তো এই যে এতক্ষণে অনারা তো শুনলেন, আঁরার সমিত বড়ুয়া ডাইরেক্ট হই দিয়ে কেন না নয়? এই হত জনের যে হত জনে ফেক গরে, আঁরার নাম বেচিও, অয় না নয়? আঁরার নাম বেচিও এবং ইতারা ওই ভিউ ব্যবসা হয় দে ফানলা, অয় না নয়? ভিউ ব্যবসা বউত কেত্তুন আবার আঁরারে লইও আলোচনা গরে দে হারণ আছে, ইতারার ফেসবুকর মধ্যে হনো ফলোয়ার নাই, হনো লাইকার নাই, তো ইউন দিলি এডে হতি কেন মাইনষে ওই ফলো গরে, লাইক গরে, সেই কারণেও এই লাইক কমেন্ট ফাইবার লাইও বউতকে আবার এই ইউন গরে এরি। ইনকাম অই যার গই। কিন্তু তুঁই তো চ্যালেঞ্জ ছুড়ো দে, তুঁই তো এডে কমেন্ট গরো দে, কিন্তু ইতার এন্দি কি অই যার গই ইয়েন? ওই ইনকাম অই যার গই। তে এই ইনকামর লাই বউতকে ইউন গরে, এদিকে খেয়াল রাখিবেন দে এরি। তইলে আঁরার ওই এই সমিতর যে প্রশ্নগান অর্ধ উপোসথ বিষয়ে, তইলে এদ্দুর পর্যন্ত স্টপ গইল্লে অনারা বুঝি ফাইয়্যন তো নয় না? এদ্দুর পর্যন্ত বুঝি ফাইয়্যন। এহন আঁরার ওই উপাসকে, ইবা হইয়ে দে না, ইবা আগে হইয়ে দে? ইবা অনে হইয়্যন দে, কিনা গরি হইলে আঁই মনত তুলি ফেলাইয়ুম। আচ্ছা, বুঝি ফেলাই, মনত উঠি গিয়ে। আঁরা ওই শুধু মনত তুলি দম ফরে দে একটু গরি বিষয়গান, মানে অনারা সকালবেলা হানা খাওয়ানোর পরে অষ্টশীল ছাড়িবেন, নাকি হানা হাইনে ছাড়িবেন? বিষয়গান একটু গরি ক্লিয়ার গরি। অষ্টশীলান লয়দে মূলত আঁই যতক্ষণ ফারি, যতক্ষণ ফারি মিনিং উপোসথ ইয়ান তো থাইবোই। আবার যতক্ষণ ফারি বলতে 1 ঘন্টার লই ছাড়ি দি, এডে ওই উপোসথ ইয়ান কি নঅর? যুক্ত নঅর এরি, কে নয় না নয়? যুক্ত নঅর। তো ইয়ানো যুক্ত অয় মতন গরিনে উপোসথ অনে হঁত্তে লইয়্যন তো তার ফরদিন ইয়ান অইলে তো অনে বুঝিবেন, ইয়ান অর্থাৎ দিনর 1টা বাজিও লইত ফারন, বেইন্নেও লইয়্যন, অথবা এদিন ফোয়া 8টাও লইত ফারন। এহন তার ফরদিন যিয়ান ছাড়িবেন, ইয়ান গানর তো অনে হানার অঙ্গে ওই অষ্টশীল ছাড়নর অঙ্গে যুক্তগান হন ধরনর, ইয়ান গান আগে চন ফরিবো। অনে যদি ভাত সূর্য উদয় অনর আগে হাইলে অষ্টশীল কি অই যাইবো গই? ভাঙি যাইবো গই। আর সূর্য মানে লোম দেহা যায়, সূর্য দেহা যন ফইত্তো ন। লোম দেহা যায় মতন গরিনে সূর্য ফর অইলি, মানে আলো অইলি এরি, এত্তেত্তুন অইতে অনে হাইত ফারিবেন। তইলে এত্তে দেহা যায় দে অষ্টশীল ছাড়ন ন ছাড়ন হনো বিষয় ন আইয়ের। এমনকি অনে তো ছাড়ি ফেলন দে না হতা ইয়ান আইস্যে দে। তইলে অনে যদি এক সাপ্তার লাই ফুরো অষ্টশীল প্রতিপালন গরনে এত্তে কেন অইবো, অয় না নয়? তারপর অথবা আঁরার বউত পরিচিত আছে দে, হয়তো অনারা মনে ন গইজ্জন দে, অনারা ঘরত আই দে, এরকম নয়। আঁরাত্তুন কিন্তু বউত ধরনর উপাসক উপাসিকা কি আছে, এমনকি 3 মাসর লাই এক নাগাড়ে অষ্টশীল প্রতিপালন গরে দে, এই ধরনর উপাসক উপাসিকা আঁরার অঙ্গে কি আছে, রিলেশন আছে। এমনকি এক নাগাড়ে 25 বছর, কয় বছর? 25 বছর অষ্টশীল ফালাইয়ে দেও, এই ধরনর উপাসক উপাসিকাও কি আছে, পরিচিত আছে। এমনকি শুধু বর্ষাবাসর ভিতরে নয়, ইতারা মানে সারা বছরেই আমাবস্যা, পূর্ণিমা, অষ্টমী এরকম অষ্টশীল দিও আছে। অনারা রাঙ্গুনিয়া নয় না? তবে ইবা যিয়ান কইলাম এখন এই মানে আমাবস্যা, পূর্ণিমা, অষ্টমী, ইবা কিন্তু অনারার থানার মানুষ। ইবা হন থানার? অনারার থানার। আর যিবা কইলাম 25 বছর, ইবা কিন্তু অনারার থানার, গ্রাম ন হইদ্দে রে, ইবা ফটিকছড়ি থানার। আর যিবা কইলাম, গ্রামর নামও হই দিত ফাইজ্জুম, তবে ঠিকানা দিলে মনে গরিবো দে ইতারারে উচলত তুলিবার লাই হইর, এতল্লাই ঠিকানা ন হইর, গ্রাম মানে হই দিত ফাইজ্জুম, ফোমরা। তবে ফোমরা অইলেও ইয়ান অইলো দে জঙ্গল, ওই ফোমরা ইয়ান ধরুন দে, ও উত্তর ফোমরা সাইডে এরি। তবে আঁই আর ঘরর নাম টাম ন হইর এরি। তো এই চন, আঁরাত্তুন কিন্তু বেক ধরনর উপাসক উপাসিকা আছে এরি। তইলে এহন অনে ওই ছাড়ি ফেলন দে, অনার ভিতরে প্রশ্ন ইয়ান আইস্যে দে। তইলে অষ্টশীল ইয়ান গানর দে অনে যেত্তে ছাইজ্জুন, এত্তে ছাইজ্জুন দে। কিন্তু ন ছাইল্লেও ওই অনে যেন ধরন এক সাপ্তা লাই লইয়্যুন। তইলে এত্তে তো একবার লইলেও আর পুনরায় লন ফরিবো বুলি হনো কি নাই? হতা নাই। এই অনে একবার লইবেন দে, তার ফরদিন সূর্য উদয় অইলে হাইত ফারিবেন, অনার হনো শীল ভঙ্গ নঅর, আবার অন্দি 12টার আগ পর্যন্ত যতক্ষণ ইচ্ছে অনার প্রয়োজন ক্ষেত্রে। যতক্ষণ ইচ্ছে বলতে আবার অপ্রয়োজনীয় নয়। প্রয়োজনে বিভিন্ন কিছু হাই ন ফারে না, হলা, মুড়ি, বিস্কুট, দরকার অইলে সূর্য উদয় অনর ফরদি, আজ কিছুক্ষণ ফরে হাইয়ন, আধা ঘন্টা ফরে হন, আধা ঘন্টা ফর, হনো সমস্যা নাই। নাই, এক্কার বৈঠকর মধ্যে থাইক্কন দে দূরত হাইতে আছন, কিছুক্ষণ ফর ফর হাইবান দেরি, 12টার আগ পর্যন্ত হাইত ফারিবান, হনো কি নাই, সমস্যা নাই। তারপর শিল ইবা কিন্তু থাকি যাইবো গই, আবার নতুন গরি হনো শিলও লন ফইত্তো ন। ওই তারপর দিনও এক্কেবারে শিল ইবা এনগরি থাকি যাইবো গই, ঠিক একই নিয়মে এক সপ্তাহ থাইত ফারিবেন, এক বছরও থাইত ফারিবেন, আজীবনও থাইত ফারিবেন। তবে ওই ছাড়ন্নান অইলদে, যদি ছাড়ন, ইয়ান অইলদে, যেত্তে ছাড়ন্নান অনে বেইন্নে যিয়ান প্রশ্ন গইজ্জন, ইয়ান সোজা গরি হইতে গেলে অনার ইচ্ছার উঅর নির্ভর গরে দে। তবে যদি অষ্টশীল ছাড়নর টাইমান, হ্যাঁ, ধরন আঁরা গ্রামর মধ্যে দেখতাম দে, বেক্কুনে একসাথে যাইনে কি গরে গই? শিল ছারে গই ক্যাম্পর মধ্যে। তো এতে শিল ছারে গই দে প্রায় 8টা বাজে গই, কটা বাজে গই? তো এতক্ষণ পর্যন্ত উয়াস থাইলি, এতক্ষণ পর্যন্ত কি থাইলি? উয়াস থাইলি। ইবাত্তুন গ্যাস্ট্রিক অইত্তারে, আলসার অইত্তারে, গ্যাস্ট্রিক, তারপর অইলদে আরো বিভিন্ন বেরাম এরি। চিটাইঙ্গা হতা বেরাম হয়দে না, না? রোগ হয়দে না, বেরাম হয়দে। বেরাম। বিভিন্ন বেরামে ধরিত্তারে, হ্যাঁ, আঁই চিটাইঙ্গা দে হইদে বেরাম হইদে রে, বিভিন্ন বেরামে ধরিত্তারে, তো বেরাম যেত্তে ধরিবো, তইলে অনাত্তুন তো হনো সূর্য উদয় অনর ফরে হাইলে ইবা তো হনো শিল ভঙ্গ নঅর। তো বুদ্ধিমানর হাছে বুদে অনে ফরনর সাথে সাথে দুয়া হাই ফেলাইলি ফেটটানও শান্তি, দুনিয়া শান্তি হয়দে ন, অনা নয়। তইলে ফেটটান শান্তি গরি, তারপর অনে 8টা বাজে ছাড়ন আর 10টা বাজে ছাড়ন, এদিন ছাড়িবেন দেরি। তইলে এদিন 10টা বাজে ছাড়ন আর 11টা বাজে ছাড়ন, কিংবা 8টা বাজে ছাড়ন, অনার ইচ্ছের উঅরে। ছাড়ি ফেলাইলি, আর থাকিলি তো ইয়ো সমস্যা নাই। তো এতল্লাই ওই যদি আবার ন হাই থাকন দীর্ঘ সময় ধরিনে, গ্যাস্ট্রিকে আলসারে যদি ইয়া আক্রান্ত অন, তারপর বাইশর মধ্যে যেত্তে অষ্টশীল লইবেন, এত্তে অনার মনর ভিতরে আইবো দে কি হইয়ুম না, গতবার লইনে, অষ্টশীল লইনে, কি যে হষ্ট ফাই, আর ন লইয়ুম। অয় না নয়? ঠিক আছে। এরকম আইবো না ন আইবো? অত গতবার লইলাম দে, অত বেইন্নে অষ্টশীল ভান্তে, অষ্টশীল ছাড়াই দে 8টা বাজে, 9টা বাজে, ভান্তে হডে গিয়ে গই, এত্তুন আইতে দেরি অই গিয়ে গই, ভান্তে বলে ওইতারত ফাঙত গিয়ে দে, আইজো ন আইয়্যে, আর ইন্দি কুদাই ন ফারির। কিন্তু ইয়ান তো অনার অজ্ঞানতার কারণে ভান্তে বিভিন্ন হাজে ন যাইবো না, অয় না নয়? তো এতল্লাই অনে সূর্য উদয়র ফরফরেই অনে কি গরিত ফারিবেন? হাই ফেলাইত ফারিবেন, ছাড়ন্নান অনে ফরেও গরিত ফারিবেন, যেত্তে অনার সুবিধা অয়। ঠিক আছে। তবে ছাড়নর আগ পর্যন্ত কিন্তু ওই অন্যান্য শিল ইউন কিন্তু অটুট থাকন ফরিবো। ছাড়নর আগ পর্যন্ত হন্নুন? মানে ওই, মানে বিকেল পর্যন্ত এনেও নঅর। বিকেল পর্যন্ত আইদ্দে হত্তে 12টার ফর অইতে চালু, 12টার ফর অইতে চালু অদ্দে। 12টার ফর অইতে কি অদ্দে হনা? চালু অদ্দে। অনার অর্থগান বুঝি ফাইয়্যন না অনে? হ্যাঁ? এই সেই কারণে অনে যেত্তে ছাড়ন না কেন, সূর্য উদয়র ফরফরেই যদি দুয়া হাই ফেলন, তইলে অনে আর ওই গ্যাস্ট্রিক, আলসার, আরো কি কি হয়দে, ডায়াবেটিস অইলে, এই যে প্রেশার, বিভিন্ন কিছু যিউন আক্রান্ত গরে, ইউনগুন অনারে আক্রমণ ন গরিবো দে। ক্লিয়ার অইয়্যন নে? অনার প্রশ্নর উত্তর ফাইয়্যন না? হ্যাঁ? এহন অনারার, আঁরার উপাসকে যিয়ান হইয়্যে, উপাসকে হইয়্যে দে সর কি অন্দা আবার কি স্মরণ কর্মজীবনে থাকলে ভান্তে, এই যে অষ্টমী উপোস। আচ্ছা, হই, কর্মজীবনর মধ্যে থাকিলে, এহন ইতারা তো বেক্কুনে মনে গরে দে আমাবস্যা, পূর্ণিমা, অষ্টমীতেই লন ফরিবো। কিন্তু যারা কর্মজীবনত আছে, ইতাত্তুন ছুটি ফাইবো দে নয় শুক্রবারে, নয় শনিবারে, অথবা সপ্তাহে একদিন। সপ্তাহে কি? একদিন। মানে বাংলাদেশর ওই রুলস অনুসারে, রুলস অনুসারে সপ্তাহে একদিন ফায়, অথবা হনো 2-3 দিন ফাইলেও ইউন উগ্গো নির্দিষ্ট সময়। এই নির্দিষ্ট সময় ইউনও আবার এই নয় যে ওই আমাবস্যা, পূর্ণিমা, অষ্টমীর দিন ফরিবো বুলি হনো হতা নাই। তইলে এহন ইতারার বিষয়গান একটু গরি ভাঙি দিই। ইতারার বিষয়গান অইলদে এরকম, আমাবস্যা, পূর্ণিমা, অষ্টমীর মধ্যে লইলে কিছু এক্সট্রা সুবিধা আছে। কিছু কি আছে? এক্সট্রা সুবিধা আছে। এক্সট্রা সুবিধাগান ইয়ানগান যদি ব্যাখ্যা ন গইল্লে আবার বুঝিত ন ফারিবো। কি সুবিধা? ও ভান্তে কি সুবিধা? দিন তো বেক্কুন এনে যারগই দে দেখির। হ্যাঁ, তবে অইন্য সময় প্রতিপালন গইল্লেও পুণ্য ন অইবো দে নয়, অইন্য সময় প্রতিপালন গইল্লেও কি অইবো? পুণ্য অইবো। তবে আমাবস্যা, পূর্ণিমা, অষ্টমী ধরিনে গইল্লে ইয়ানগান যে বৌদ্ধর দিন গণনা ধরে, কি গণনা ধরে দে? দিন গণনা ধরে। তো এই দিন গণনাগান ওই আমাবস্যা, পূর্ণিমা, এই পূর্ণিমার মধ্যে যে বুদ্ধর কি বুদ্ধত্ব লাভ, পরিনির্বাণ বা অন্যান্য ঘটনা আদি বেক্কুনে কিন্তু সবগুলোই কিন্তু পূর্ণিমা লইনে কিন্তু আঁরার কি বুদ্ধগণর ঘটনাগুন অয় দে পূর্ণিমা লই, বড়া চানত মইধ্যে। কি চানত মইধ্যে? বড়া। অন্যান্য ধর্মর ইতারা অয় দে অর্ধক চানত, উদন্দি চানত, ডুফি গিয়ে দে চানত, অয় না নয়? কিন্তু বৌদ্ধ একমাত্র পৃথিবীর মইধ্যে এরকম মহাপুরুষ উগ্গুয়াই থাকে দে। পৃথিবীর মইধ্যে ইবা অইলদে বড়া চানত, যারে হয় দে না, ইবা ফর গরি ফেলাই পূর্ণিমা চানর ডিক্কেন, অয় না নয়? এই একমাত্র সম্যক সম্বুদ্ধ পৃথিবীর মইধ্যে থাকে দে, ইতারা বড়া পূর্ণিমার মইধ্যে বেক কিছু অয় দে, জন্ম, মৃত্যু, মানে মহাপরিনির্বাণ, বুদ্ধত্ব লাভ এবং অন্যান্য ঘটনা ইউনও কিন্তু হরে এই বড়া পূর্ণিমা লইনেই বড় বড় ঘটনা ইউন অয় দে এদিকেন, ইয়ানগান একটু গরি হই দি দে। এই সেই কারণে বুদ্ধবর্ষ বা বুদ্ধাব্দ, বুদ্ধবর্ষ হইলেও যাই, বুদ্ধাব্দ হইলেও একই হতা। ইবা ফাল্টে দে ওই বুদ্ধ পূর্ণিমা লইনে, বৈশাখী যিবা বুদ্ধ পূর্ণিমা হয় এরি, এই বুদ্ধ পূর্ণিমা লইনে ফাল্টে। তো এতক্ষণ ইউন একটু মানে আশপাশ হইলাম দে না, মূল কাহিনীগান তাই জন্য হই নয় না, মূল বিষয়গান। তইলে অন্যান্য সময় লইলেও যে পুণ্য অয়, ইয়ান কিন্তু অবশ্যই শীলর নীতি যেত্তে প্রতিপালন গরন না, এত্তেই পুণ্য অইবো। তো অমাবস্যা পূর্ণিমার মইধ্যে লইলে ওই দিন গণনাগান আঁরার ভিতরে জাগ্রততা আইবো। এই ইয়ানগান এক্কান, আরেক্কান আরো বিষয় আছে, শুধু এক্কান নয়। এর বিষয় অইলো দে অমাবস্যা পূর্ণিমা লইনে দেবতাগুনিও ইতারা দিন গণনা গরে এবং দেবতাগুনিও ইতারা লিস্টিভুক্ত গইত্তো আইয়ে দে, হনে শীল প্রতিপালন গরে, হনে শীল প্রতিপালন ন গরে, ইতারা কাউন্ট গরিবার লাই আইয়ে দে মর্ত্যলোকর মইধ্যে দেবতাগুনে এই অমাবস্যা পূর্ণিমা অষ্টমী লইনে। ইয়ান এক্কান আরো বিষয় আছে, শুধু এক্কান বিষয় নয়, আরো বিষয় আছে। আরো বিষয়গান অইলো দে অনারা চঅন, এই অনারা তো শুইন্নন, অমাবস্যা পূর্ণিমা জোয়ার ভাটার একটু বেশ কম অয় দে। তইলে দেহা যায় দে প্রাকৃতিকভাবে পৃথিবীর মইধ্যে উগ্গুয়া কি ফরে? প্রভাব ফরে। সেই পৃথিবীর মইধ্যে প্রভাব ফরে বলতে ইয়ান শুধু এই প্রাকৃতিক প্রভাব ফরে দে নয়, এর ভিতরে আবার মানুষর শরীরর উঅর প্রভাব ফরে। ফরে না ন ফরে? যেমন বউত কে হয় দে না, ইতাত্তুন বলে বাত বিয়াদি আছে দে, পূর্ণিমা, অমাবস্যা বলে, হ্যাঁ, ইতার বাত বিয়াদি বাড়ি গিয়ে। অনারা হনোদিন হতাগান শুইন্নন না? আচ্ছা, শুইন্নন দে না, বউত কে আবার অনুভব গইজ্জন দে, এরকম আছে না? আছে তো। হ্যাঁ? অনে অনুভব গইজ্জন না? অবশ্যই। এই দেইক্কন, অনারা ঘরর মইধ্যে অনুভব গইজ্জে, উগ্গুয়া মানুষ আঁই ফাই ফেলাইলাম। অনারা অনুভব গইজ্জন না এরকম? তইলে দেহা যার দে অনুভব গইজ্জে মানুষও, এরে অনারার ঘরর ভিতরে আঁই প্রমাণ দি ফেলাই, নয় না? এডে হনো ওই বাইরর উদাহরণ আঁরাত্তুন কি দঅন ন ফরের, বাইরর উদাহরণ আঁরাত্তুন দঅন ন ফরের। তো এখন চঅন, অমাবস্যা পূর্ণিমার মইধ্যে শুধু প্রাকৃতিকভাবে প্রভাব ফরে দে নয়, মানুষর শরীরত পর্যন্ত কি ফরে? প্রভাব ফরে। তো এই প্রভাবফানও যদি আঁরা অষ্টশীল আদি যদি থাকি, তইলে এই প্রভাবফান কিন্তু আঁরারে বেশি আক্রমণ গরি ফাইত্তো ন এবং বেশি কাবু গরি, মানে আক্রমণ মানে আঁরা যিয়ান হই এর কাবু গরি ফেলাইয়ি, অদে তারে, উগ্গুয়া হতা ন আছে না, যেন গত হাইল আঁই এর মইধ্যে ও প্রেসর বইয়র হাজে এরি, রূপম বড়ুয়ারে ডেকেনি, ইবা হদ্দে, মানে শুভম বড়ুয়া, রূপম নয়, শুভম। তো ইবা হদ্দে, এর মইধ্যে হতা প্রসঙ্গে উইট্টে, অমুকে হদ্দে আন্দরকিল্লার মইধ্যে আগে গ্রাফিক্সর মইধ্যে খুব দক্ষ আছিল, হদ্দে এখন তারে প্যারালাইসিসে ধরি এক্কেবারে কাবু গরি ফেলাইয়্যে। কি গরি ফেলাইয়্যে? কাবু গরি ফেলাইয়্যে। মানে এই বিষয়গান কি হইতাম চাই বুইজ্জন তো? হ্যাঁ। তইলে দেহা যাদ্দে মানুষরে কাবু গরি ফেলায়। কিন্তু এত্তে যদি আঁরা এই অষ্টশীল আদি যদি রাখিত ফারি, প্রতিপালন গরিত ফারি, এই আক্রমণ গরি ফেলাই দিয়ে ইয়েন বা কাবু গরি ফেলাই দিয়ে ইয়েন বা রোগ প্রতিরোধ ক্ষমতা বাড়িবার লাই এত্তে যদি লইত ফারি, ইয়ানগান এক্কিনি উপকার অইবো। ইয়ানগান কি অইবো? উপকার অইবো। এই ক্ষেত্রে যাইনে সেই কারণে আমাবস্যা পূর্ণিমা অষ্টমী ধরিনে যদি লয়, তইলে ইয়ান বিশেষ উপকার, আরো বেশি কি অইবো? বিশেষ আরো এক্কান কি, মানে, পুণ্য সাইড, পুণ্যগান তো অদে অদে, কিন্তু ওই দিন গণনা, তারপর উন্দি দেবতাগুনেও আরো এত্তে দিন গণনা গরিবার লাই, কাউন্ট গরিবার লাই আইয়্যে। তো তারপরে এডের ভিতরে আঁইও কাউন্টর ভিতরে ফইজ্জুম। এডের ভিতরে আবার আঁরা যিয়ান শারীরিক প্রভাব পড়ে, হয়তো যিউন জোয়ান মানুষ, ইতারা ইয়ান ফিল গরি ন ফারে দে কিল্লাই, ইতার তো এখন রোগ ক্ষমতা আছে। এতল্লাই ইতে ফিল গরি ন ফারে, অনুভব গরি ন ফারে। কিন্তু যেত্তে বুড়ো অইবো, অথবা হনো এক্সিডেন্ট আদি অইনে ঠেং টুং ভাঙি যাইবো গই, গিলা হইলজা লড়ি যাইবো গই, ওটা না, গিলা হইলজা হয় না? এই বিছানাত ফরি যাইবো, অথবা এক্সিডেন্ট, বউত ডিক্কেন এক্সিডেন্ট আছে তো, শুধু গাড়ি এক্সিডেন্ট বুলি হনো হতা নয় তো, গাছত্তুন ফরিত্তারে, অথবা টয়লেটত গেইনে আছাড় খাইত্তারে, সিঁড়ি দি নামতি, সিঁড়ি দি উঠতি, ইউনো এক্সিডেন্ট হয় না নয়, ইউনো দুর্ঘটনা নয় না? তো এই জাতীয় যে হনো দুর্ঘটনা যাতে ব্যথা বেদনা ঠেং টুং ভাঙি যাইবো গই, অথবা হনো মিক্কা দি ভাঙি যাইবো গই, এত্তে ইবা হইত ফারিবো দে, আমাবস্যা পূর্ণিমার মধ্যে প্রভাব কি আছে কি নাই, এত্তে ইবা হইত ফারিবো। তো এই প্রভাবফানও কি মুক্ত থাকি তুলি, তইলে ওই অমাবস্যা পূর্ণিমা অষ্টমী লইনে যদি প্রতিপালন গরে, ওই প্রভাবফানত্তুনও কি ফাইবো? তাই রেহাই ফাইবো। কি ফাইবো? রেহাই ফাইবো। তইলে এহন তোঁয়ার উত্তরগান ফাইয়্যো না মোটামুটি? হ্যাঁ, যদি ন ফাই থাকো, মাঝখানে কাউন্ট প্রশ্ন গইল্লে হনো সমস্যা নাই, এরিকেনে ইয়ানগানও হইলাম। তারপরে এহন তোঁয়ার প্রশ্ন পুরো অই তো না, না? সাথে আরেকটা ছিল যে ভান্তে, ওই যে বললাম না, কর্মদিবস সেরে যদি কেউ টায়ার্ড হয়ে যায়, অষ্টশীল। ও আচ্ছা, অষ্টশীল। টায়ার্ড অই গেলে গই আঁই হই, কেউ যদি অষ্টশীল ছাড়ি দিতো চায়, তইলে অষ্টশীল ছাড়ি দিলে এহন যেতক্ষণ প্রতিপালন গইজ্জে, তইলে যেতক্ষণ তাই স্বাভাবিক নিয়মে প্রাণী হত্যাত্তুন বিরতি থাইলে, ইতে যেতক্ষণ প্রাণী হত্যাত্তুন বিরতি আছে, ততক্ষণ তার পুণ্য, চুরিত্তুন যতক্ষণ বিরতি থাকে, ততক্ষণ চুরির পুণ্য, হতি চুরি ন গরে দে পুণ্য, পুণ্য। তারপর অইলদে যতক্ষণ ব্যভিচারিত্তুন বা কামত্তুন বিরতি থাইবো, ততক্ষণ তে ইয়ানত্তুন পুণ্য। ওই কিছুক্ষণ আগে আঁরা সমিতরে হই দি, একজনে দিনর মধ্যে শীল প্রতিপালন গরে, দিনর মধ্যে সুখে থাকে, আবার দিনর মধ্যে যদি দুঃশীল অই থাকে, দিনর মধ্যে কি থাকে? হষ্ট, হষ্ট ফার। ইগুন হড়ত্তুন ফাইবা হই দি, ওই বিশেষ গরি প্রেত কাহিনী এবং আঁরার প্রেত কাহিনী বা প্রেতবত্তু উগ্গুয়া একই হতা। তারপর অইলদে বিমানবত্তু, এই দুনুয়া যদি ফরি ফেলাইলে, দুনুয়া ফইল্লে, আবার উগ্গুয়া নয়, দুনুয়া ফইল্লে মোটামুটি গরিনে তোঁয়ার কি অই যাইবো গই? দুয়া মাত্র বই, আবার বইউনও অতি বড় নয়, অতি কি নয়? বড় নয়। বিমানবত্তু ইবা সামান্য বড় অইলেও, প্রেত কাহিনী, প্রেতবত্তু ইবা আরো ছোড। হ্যাঁ, আরো ছোড। ত্রিপিটকর মূল খণ্ড আবার। ত্রিপিটকর হন খণ্ড অইবো? ত্রিপিটকর 70 পিটকর অন্তর্গত খুদ্দক নিকায়ত। হন নিকায়ত মধ্যে? খুদ্দক নিকায়ত মধ্যে। আঁই ওই তোয়াই ফাইবার লাই, ইজি অইবার লাই, এক্কেবারে বেক্কুন হই দি দিয়ে এরিকেনে, ইজি অইবার লাই। তো ইউন আবার ওই বিশাল বড় বই নয় এরি, ইয়ত্তুন ফাইবেন। তো ইয়ো ঠিক এইভাবে, তা আরেকখান জিনিস, অধিষ্ঠান সাধারণত গরা অয় দে কমপক্ষে আঁই একদিন থাইক্কুম। কমপক্ষে কি থাইক্কুম? একদিন থাইক্কুম, অথবা আজিয়া যিয়ত্তুন অইতে অষ্টশীল লাইগ্যি, এত্তুন আগত্তুন অইতে ওই মানে অষ্টমী বা পূর্ণিমা লইয়্যো দেরি। পূর্ণিমা আঁই ন ধরিবার আগে লইয়্যুম, যতক্ষণ থাকে ততক্ষণ আঁই অষ্টশীল থাইক্কুম, পূর্ণিমা শেষ অইলে তারপর আঁই কি গইজ্জুম দে? অষ্টশীল ছাইজ্জুম দে। এরকম গরিও বোধকে হিসাব নিকাশ গরিনে লয় এরি, হিসাব নিকাশ গরিনে লয়। ওই বোধকে তো লয় দে, মানে ওই এন্দি হয়তো অর্ধেক ফাই, যেন ধরো এক্কান হতার হতা আরি। পূর্ণিমা লাইগ্যে দে দিনর 3টাত্তুন অইতে। হ্যাঁ, ইতারা অষ্টশীল লই দে 11টা বাজে বা 10টা বাজে লইয়্যে, তারপর দিন বেইন্যা উডি ছাড়ি দের, বেইন্যা উডি কি? ছাড়ি দের। ইতে পূর্ণিমা ফাদ্দে মাত্র কিন্তু হদ্দুর? বেশি, মানে 3টাত্তুন অইতে যদি ধরি, তইলে তারপর দিন বেইন্যা 6টা বাজে ধরো ছাড়ি দিয়ে, হ্যাঁ, তইলে এই 3টাত্তুন 6টা কয় ঘন্টা ফাদ্দে? হ্যাঁ, বা 16-17 ঘন্টা আর এখানে, তইলে ইতে এতক্ষণ পর্যন্ত ফাদ্দে, কিন্তু ইতে ফুল পূর্ণিমা কিন্তু ন ফার। যারা হিসাবাদি ন জানে, এরি হিসাবাদি ন জানে, তবে ইয়ানগান ইয়ত মধ্যে যোগ গরি দিতে কিল্লাই, ইয়ান যাতে বেক্কুনে জানিত পারে, শুধু অনারা জানন দে নয়, আঁরার এন্দি লাইভত জানের এরিকেনে, ইতারারে দেহো না কিনি, ইতারা হারা শুনের। হ্যাঁ, তো বোধকে মনে গরো দে ভান্তে নিজে নিজে ইয়ত বইনে হঅর দে ফালার, না নয়। না, আর একজনে হইয়্যে এরকম। ইয়ার মধ্যে এদিনে ওই প্রান্তশালার এন্দি গিয়ে দি, উগ্গুয়া ভান্তেও হইয়্যে, ইয়ান আর উগ্গুয়া আরেকজনেও হইয়্যে। হয়তো ভান্তে মাঝে মাঝে কিনি হারারে হন, ইয়ানও দেহন পড়বো। ও, ইল্লুলেও হইয়্যে, ইল্লুলে, এই ইল্লুল চিনন না? জিনালঙ্কার ভান্তের ভাইফুত এরি। চিনন না, ইবায়ও হইয়্যে। হয়তো ভান্তে সারাক্ষণ অনারে দেহাই রাখিলে, মাইনষে মনে গরিবো দে অনে ইর মধ্যে বই বই ফের ফরন মারলার, হয়তো আর কেউ শুনইন্যা নাই, এনে হনো শ্রোতা নাই। হয়তো তইলে ইল্লুলেরি, ইল্লুরে চিনন না? জিনালঙ্কার ভান্তের ভাইফুত এরি। এই ইল্লুলেও হইয়্যে। হয়তো ভান্তে যিবা কিনি ভিডিও, অনারে ভিডিও গরে ইবারে কিনি হই দিয়ুন না, আরে, যে হই দিয়ুন না হয়তো কিনি যারা শুনে ইতারারেও দেহাইবার লাই। নইলে বোধকে মনে গরিবো দে, কি ওই যিবাই কি, মানে, হঅর হালি হইতে আছে, শুনইন্যা নাই। হ্যাঁ, শুনইন্যা নাই। এতলাই হয়তো ইতারারে মাঝে মাঝে ইল্লুলে হইয়্যে দে, বেশি দিন নর ইয়ে ন, এই বর্ষা বাসর ভিতরে হইয়্যে দে। ধরো না, এক মাসও ন অইবো এরি, হতাগান হইয়্যে দে এরি। ইয়ো বেশি দূর, হ্যাঁ? ঠিক কথা ভান্তে। ঠিক কথা ন? আচ্ছা। হ্যাঁ, তো এতলাই ইয়ানগানও হই দি দে এরিকেনে। হনে হইয়্যে ইয়ো কিন্তু আঁই ওই মানে, কি নয়, মানে ওই আগাগোড়া পরিষ্কার গরি, ইল্লুলর বাড়ি হড়ে তো জানন, মিরসরাই মাইয়ানি এরি। ওই না, ও হই দিন, ইতার আগাগোড়া বেক্কুন জানি হই দিন, যিয়ান উদাহরণ দিয়ুম, এই মনে ন গরিবেন দে আঁই আলগা আলগা জানি নয়, এক্কেবারে ইবার ওই হন ভাইফুত, হার ভাইফুত, মানে ঘর হড়ে, হড়ে থাকে, ইউন উদ্দা হই দিতে যাইয়ুম। এদিকে ন হই দে, ইল্লুল হইয়্যে যেতে চিন্নুন, আর আর ন হইর এদিকে। তো এই বিষয়গুলো অইলদে এই না, ইয়ান এন্দির হতা হই দে এহন। তো তোঁয়ার প্রশ্নর উত্তর। এহন জিনিসসান অইলদে উগ্গা অধিষ্ঠান উগ্গা বিষয় আছে। আঁরা যে 10 ফারামির মধ্যে বুদ্ধ হইয়ে দে অধিষ্ঠান ফারামি। কি ফারামি? অধিষ্ঠান ফারামি। তো অধিষ্ঠান কাকে বলে? ইয়ান তো জানন ফরিবো। অধিষ্ঠান মানে এক্কান দৃঢ় সংকল্প। অধিষ্ঠান মানে কি? দৃঢ় সংকল্প। তইলে দৃঢ় সংকল্পগান অইলদে কি? আঁই এতক্ষণ অইতে এতক্ষণ অথবা ইয়ান লাভ ন অন ফইজ্জন্ত। মানে উগ্গা হতা ন আছে না? আঁই ইয়ত্তুন এই বইবে ফইজ্জন্ত ধরো, আঁই আধা ঘন্টা হামক্কাই ফইজ্জুম। তইলে আধা ঘন্টা ইবে ন অন ফইজ্জন্ত আঁই উইট্টার ন, উইট্টার ন। অথবা আঁই সংকল্প গইজ্জি দে বই ইবা আজিয়া শেষ গইজ্জুম, ফুরা ন ফন, শেষ ন অন ফইজ্জন্ত এই রুমত্তুন কি ন অইয়ুম? বাইর ন অইয়ুম। বাইর ন অইয়ুম। তইলে যতক্ষণ ইবা ফরা শেষ ন অইবো, আঁই রুমত্তুন বাইর ন অইয়ুম। কিন্তু বাইর অইলে আঁর ওই অধিষ্ঠান যিয়ান গইজ্জি, সংকল্প যিয়ান গইজ্জি, ইয়ানগান লুজ অই যাইবো গই, নড়বড় অই যাইবো গই। তইলে অধিষ্ঠান ফারামিও যদি এডে যুক্ত অইবো দে হঁত্তে, যিয়ান সংকল্প গরিবেন, ইয়ান fill up on ফরিবোই ফরিবো। তা এই এন গরিয়েই মানুষ কি নির্বাণর ফারামিও কি অয় দে? পরিপূর্ণ অয় দে। যেমন এই কিছুক্ষণ আগদি আঁরা ওই অষ্টশীল অর্ধ উপোসথর হতা ন হইলাম, ইবাত্তুন কিন্তু রাতি কিন্তু যথেষ্ট ক্ষুধা লাইগ্যে, বউতকে কিন্তু হানা যাইচ্ছি, তারফরেও ন হাই। হানা যাইচ্ছি, ন হাই, ইবা কিন্তু মৃত্যুর ফরে ওই বুদ্ধ হইয়ে দে, এতল্লা হইয়ে দে, হদ্দে দুঃশীল অইনে 100 বছর বাঁচি থানত্তুন সুশীল অইনে একদিন বাঁচি থাইলে ওই তার জীবন ইয়ান কি? শ্রেষ্ঠ। তবে এইরকম গরি যদি প্রতিপালন গইত্তে চ, তইলে অধিষ্ঠান যিয়ান গরিবে, ইয়ানত্তুন নড়বড়ে ন অইবে দে ন অইবে এরিকেনে। আর যদি এনে ঠট্টেস্য অইলে, ওই তইলে এহন আঁই হইলে, মানে একদিন থাইক্কুম বুলি এহন ন ফারি যেত্তে হাই ফেলাইয়ুম দেরি। তইলে এত্তে ওই অধিষ্ঠান ফারামি এরিকেনে কি ন অইবো? পরিপূর্ণ ন অইবো। এর মধ্যে অষ্টশীলর মধ্যে ওই বিকাল ভোজন ইয়ান তো এডে যুক্ত ন রেই। তবে ওই পঞ্চশীলর সাইডে ইয়ান অষ্টশীল ন অইবো। কিল্লাই ন অইবো? কারণ অষ্টশীল মানে আষ্টুয়ো শীল, অষ্টুয়ো অঙ্গ সহ, উপোসথ শীল ইবা সহ আবার। এডে তুঁই উগ্গা বাদ দিলে তো সাত অই যার গই। এডে কি অই যার গই? অষ্টশীল নঅর। তইলে এহন উপোসথ ইয়ান যেত্তে যুক্ত নঅর, তইলে অষ্টশীল ন অইবো। তবে যতক্ষণ ফইজ্জন্ত তুঁই ওই শীল নীতিউন, যিউন পঞ্চশীলর শীলউন কি আছে, পালন গইজ্জো, নীতি আদর্শ ইউন এডে থাকের, অইন্যান্য নীতি আদি যিউন প্রতিপালন গরিবা যতক্ষণ, এতক্ষণর অবশ্যই কি অই যাইবো গই? পুণ্য অই যাইবো গই। তোঁয়ার প্রশ্নর উত্তর ফাইয়্যো না? ক্লিয়ার? আচ্ছা, তইলে আঁরা ইবার প্রশ্নর উত্তরগানও দিলাম। এহন না, ন বুঝিলে আবার মাঝখানে জিজ্ঞেস গইত্তে ফারিবা, হনো সমস্যা নাই। আবার আঁই যনর ফরদি যদি হন আঁই জিজ্ঞেস গইত্তাম চাইলাম, অনে নয়, আঁই ন গরি দি, এইরকম আলাইয়া হতা ইউন নয় মতন। ইউন আলাইয়া হতা নয় না, অনে নয়। আলাইয়া হতা আরে, আলাইয়া হতা মানে হর হতা আরে, অনে নয়। তো আঁই আছি যেত্তে সামনে সামনে জিজ্ঞেস গরিবেন দে, অনে নয়। আর যনর ফরদি যদি হন আঁই ফাইলাম, এই অইলো দে আলাইয়া হতা। ইউন কি হতা হনা? তা আলাইয়া হতা ইউন কি আসলে আলাইয়া তরকারি খাই না হনো কি? হ্যাঁ? এই, তো এরকম আলাইয়া গফ ন মারিবেন হনো মিক্কা দি। অনারা এডে আলাইয়া গফ মারে দে এরকম হনো মানুষ আছে না? আছে না হইতে? এই আলাইয়া গফ ন মারিবেন, আলাইয়া হতা ইউন ন হইবেন রে। আলাইয়া মানে তো বুইজ্জো না নয়? যিউন হর অই গই, নষ্ট অই গই। তো এই হতা ইয়ান তুঁই যারে হঅ না কেন, ইউত হনো ইয়ান কি নয়? উপকার নয়, মূল্য নাই দের। ইয়ান কি নাই দেখো না? মূল্য নাই। এতল্লা হইদ্দে, ইবারে হইদ্দে কি হতা? আলাইয়া হতা আর কি, কেনে? তারপর আর প্রশ্ন ইবার ভিতরে আইয়ের। এখন কিন্তু এই শ্রামণ অলর ব্যাপারে জানতে চাচ্ছিলাম। শ্রামণ কি হইলো দে? পঞ্চশীল দিত পারে। ও, শ্রামণে অবশ্যই পঞ্চশীল দিত পারে, হনো সমস্যা নাই। সংক্ষিপ্ত গরি হতাই। যদি আবার এর ভিতরে প্রশ্ন থাকে, কিল্লাই পারে, কিল্লাই ন পারে, এনগরি যদি প্রশ্ন গরন, এত্তে আরো বিস্তারিত বাড়াইয়ুম দের আঁই। আর মানে ব্যাখ্যাগান বাড়াইয়ুম, তবে সংক্ষিপ্ত হতাই অইলো দে, শ্রমণীয় অবশ্যই, অবশ্যই কি পারে? অষ্টশীলও দিত পারে, পঞ্চশীলও দিত পারে। আচ্ছা, তাহলে শ্রমণ সেক্ষেত্রে দক্ষিণারও যোগ্য। আঁই হই দক্ষিণার যোগ্য, বিষয়গান আরেকটু ক্লিয়ার গরি। ও, দক্ষিণার যোগ্য হারা, দাক্ষিণেয়, অঞ্জলিকরণীয় ন আছে না? বৌদ্ধ মতে দাক্ষিণেয় হারা? বৌদ্ধ মতে দাক্ষিণেয় অইলো দে যারা একদম সেরা দাক্ষিণেয় হারা। তারপর সেরাগান অইলো দে সংঘ। এহন সংঘ হারে হয়? ইয়ানগান তো বুঝন ফরিবো। সংঘ অইলো দে যারা সুপটিপন্ন, মানে যারা স্রোতাপত্তি ফলে প্রতিষ্ঠিত অইয়ে, উজুপন্ন, যারা মানে উজু সোজা পথে প্রতিপন্ন অইয়ে, মানে যারা সকৃদাগামী পথে প্রতিপন্ন, মানে যারা এই মধ্যে উত্তীর্ণ অইয়ে দি এনে সুপটিপন্ন, উজুপটিপন্ন, ন্যায়পটিপন্ন, মানে যারা ন্যায় পথে চলে, ন্যায় পথে প্রতিপন্ন। ন্যায় ইবা ফালি শব্দ। আঁই ওই অনারা সংঘের গুণী জানন দে, এই শব্দ ইন ব্যবহার গরি দেরি মাঝখানে মাঝখানে। আর নইলে উজু উজু ন্যায় প্রতিপন্ন হইতাম এরি। অনারা তো শব্দ ইন পরিচিত আছন না? ন্যায়পটিপন্ন ভগবতো, অনারা বন্দনা জানন না? এই ন্যায়পটিপন্ন। তইলে বে যারা ন্যায়। তারপর হইলদে সমীচীপটিপন্ন ভগবতো শ্রাবকসংঘ। যিউন সমীচীন পথে, সমীচীনত্ব যথার্থ পথে চলে, এই তারারে হইয়ে দে কি? ভগবানের শ্রাবক সংঘ। তইলে এডে এর ভিতরে ইবা হনো শ্রামণ বুলি হনো হতা নয়, ইবা দায়ক অত স্রোতাপত্তি ফল লাভ গরিত্তারে। হ্যাঁ, দায়িকা অত মানে উপাসক উপাসিকা অত কি স্রোতাপত্তি ফল লাভ গরিত্তারে, কি, তারপর হইলদে কি, দায়িক দায়িকা অত অনাগামী বা সকৃদাগামীও লাভ গরিত ফারে না ন ফারে? তইলে ভগবানের খাঁটি শ্রাবক অইবো দে হারা? এই তারাই। হারা? যারা সুপটিপন্ন, উজুপটিপন্ন, ন্যায়পটিপন্ন, সমীচীপটিপন্ন, ইতারাই ভগবানের খাঁটি শ্রাবক সংঘ। তবে আঁরা হারা? আঁরা যারা ভিক্ষু সংঘ এখনো মার্গফল লাভ ন গরি, তইলে ইতারা হারা? ইয়ানর তো আবার সম ফরিবো। ইউন অইলদে সম্মতি সংঘ। ইউন অইলদে কি সংঘ হনা? সম্মতি সংঘ। আর ওই যিউন কয়, ইউন অইলদে পারমার্থিক সংঘ। পারমার্থিক সংঘ হিসাব গইল্লে ওই যারা স্রোতাপত্তি, সকৃদাগামী, অনাগামী, অরহত্ত ফলে। ইয়াদিদং চত্তারি পুরিসযুগানি অট্ঠ পুরিসপুগ্গলা এস ভগবতো শ্রাবকসংঘো। তইলে হদ্দে কি, এই অষ্টপুরুষ পুদ্গল ইউনরে যদি আবার মার্গ হিসেবে, ফল হিসেবে ভাগ গইল্লে অষ্টপুরুষ, মানে আটুয়া ব্যক্তি হিসেবে শ্রেণী বিভাগ গইল্লেও ইতারাই কি ভগবানের শ্রাবক সংঘ। অষ্টপুরুষ হারে হইয়ে? স্রোতাপত্তি মার্গ, স্রোতাপত্তি ফল, সকৃদাগামী মার্গ, সকৃদাগামী ফল, অনাগামী মার্গ, অনাগামী ফল, অরহত্ত মার্গ, অরহত্ত ফল। এই তইলে আটুয়াই না নয়? আটুয়া গুণি ফাইয়ন না? এই ইউনরে হদ্দে ভগবানের শ্রাবক সংঘ। ইতারাই খাঁটি একদম পারমার্থিক সংঘ, একদম খাঁটি। আর আঁরা হারা, যারা এখনো মার্গফলে প্রতিষ্ঠিত ন অই, ইতারাও কিন্তু ওই সম্মতি সংঘ। তো এখন পারমার্থিক সংঘ তো সবসময় হনো জিয়ত ইয়ত কি ন থাকে, উপস্থিত ন থাকে। তবে বুদ্ধর আমলর মধ্যে এভেলেবেল আছিল। বুদ্ধর আমলর মধ্যে কি হনা? এভেলেবেল আছিল। তো এখন তো এতিক্কান নাই। তো সে কারণে যাইনে এই সম্মতি সংঘ মানে যতক্ষণ না পর্যন্ত মার্গফলে প্রতিষ্ঠিত ন অইলেও ইতারা যারা এই বুদ্ধর নিয়ম কানুন অনুসারে যারা ওই সংঘত অন্তর্ভুক্ত অইয়ে, হড়ে অন্তর্ভুক্ত অইয়ে, সংঘর অন্তর্ভুক্ত অইয়ে, এই তারা দক্ষিণা ফাইবার যোগ্য। তবে এখন আবার শ্রমণুন কেনে ফাইবো ন ফাইবো, ইয়ানগান হই দি, শ্রমণুন ইতারা এখনো ভিক্ষু অইবার লাই শিক্ষার্থী, ভিক্ষু অইবার লাই কি? শিক্ষার্থী, ভিক্ষু অইবার লাই। তো শিক্ষা মনা ইতারা। তো ইতারাও অনেকটা ভিক্ষুর অর্ধাঙ্গ, মানে অর্ধেক মতন। হ্যাঁ, তবে এই নয় যে অর্ধেক কই দেই, অর্ধেক দক্ষিণা দিবেন ইয়ে নয়। অনে ইচ্ছে গইল্লে ভিক্ষু অলর সমানও দিত ফারিবেন, হমও দিত ফারিবেন, ইন অনার ইচ্ছে। আঁই আরো উপমা দিয়ুম, তবে ইন দিয়ুম বুঝিবার লাই, তোঁয়ার প্রশ্ন বরাবর উত্তর আইবার লাই, ইয়ানগান হই দি দিয়েরি। তো ইতারারেও অবশ্যই, ইতারাও প্রব্রজ্যার মধ্যে আছে দে, ইতারা অষ্টপরিষ্কার ছাড়া কিন্তু ন চলে। ইতারা যদিও বা উপসম্পদা প্রাপ্ত ন অয়, কিন্তু ইতারা উপসম্পদা লইবার লাই প্রার্থী। ইতারা উপসম্পদা লইবার লাই কি? মানে ইতারা ভাবী ভিক্ষু। ভাবী ভিক্ষু মানে কি বুঝো না? মানে ভবিষ্যতে, মানে উগ্গা হতা ন আছে না? এই ইতারা বউ ইবা চাই আইস্যে, ইবা হামক্কাই আন্টি টান্টি ফরাই দি আইস্যে, ইবা ওইতারও ফুতর বউ অইবো। মানে বিষয়খান বুঝন না ন বুঝন? হ্যাঁ, তো এখন মাঝে মাঝে আবার ব্যতিক্রম অয় না নয়? আন্টি টান্টি ফরাই আইয়নর ফরেও আবার বিয়া নয়। মানে শ্রমণ অইয়া আবার মাঝে মাঝে কি? হাবর ছাড়ি যায়গই। বেশকম অয় না নয়? কিন্তু যতক্ষণ না পর্যন্ত বেশকম নয়, ইবা তারপরও হামক্কা ধারণা গরে দিবে কি, ওইতারও ফুতর বউ অইবো দে নিশ্চিত। অইবো দে কি হনা? ইবা আন্টিও ফরাই আইস্যে, আরো কি কি হয় দে ইউন, আঁই তো ন জানি। হ্যাঁ, বস্ত্র অলংকার দিয়েছি। তো ইয়ো ঠিক শ্রমণ ইউন দে তারা এখন শ্রমণ শিক্ষা শিখের, ভবিষ্যতে কি অইবো হনা? ভিক্ষু অইবো। তইলে ইবা অনেকটা ভিক্ষুর অংশ বিশেষ, কিন্তু উপসম্পদা প্রাপ্ত নয়। ইতারাও ফাইবার যোগ্য। ইতারাও কিন্তু সংঘর সদস্য নয়, মানে ওই তারার সংঘ ভাবী ভিক্ষু, ভাবী ভিক্ষু এরি, ওই ভাবী ভিক্ষু এই হিসেবে ইতারাও ফাইবার যোগ্য এরি এখানে। তবে ওই অনে যেইয়ান ওই ক্ষেত্রে হয়, একবারে ডাইরেক্ট সংঘ হইলে এত্তে কিন্তু ইবে ইতারা সংঘর ভিতরে অন্তর্ভুক্ত নয়। বিষয়গান বুইজ্জন না? তবে এহন উপমার হতা আইলাম, এহন উপমার হতা হয়, আঁই রাঙ্গুনিয়া থানাত মইধ্যে এক্কান ফাঙত গেই, রাঙ্গুনিয়া থানাত। হ্যাঁ? হইর রে, হইর, তবে অনুষ্ঠাননান অইয়্যে দে হডে ইয়া, হইর, ইয়ান অইলদে অনুষ্ঠাননান অইয়্যে দে, ইয়া, এই রানীরহাট নু আছে না? রানীরহাটর এন্দি এক্কান ক্লাব আছে। রানীরহাটত এক্কান ক্লাবত অইয়্যে দে। কিন্তু যিয়ানগান অইয়্যে, মানে তার ঘর, ঘর হডে হইদ্দি। ঘর ইয়ান অইলদে, আঁই এই মুহূর্তে ভুলি গেই, ইয়ানগান অইলদে এন্দি যাইতে, ইয়ান হন আতে? বাম আতে, এন্দি বউত ভিতরে যাইনে এক্কান বড়, মানে ওই ব্রিজ ফারন ফরে, কি ফারন ফরে? ব্রিজ ফারে আবার উল্টো এক্কে দিয়ে আইয়ন ফরে। আরো এক্কে আইয়ন ফরে। ব্রিজ ফার অইনে, ইয়ান হন গ্রাম হয়, তবে রাজারও হনো এক্কান বিষয়, এক্কে রাজগাঁড়া বা এই জাতীয়, এডে এক্কান ক্যাম্প এক্কান আছে এরি। এই এডে ইতারও ফ্যামিলি, কিন্তু ইতারও ওই সঙ্ঘদাননান গইজ্জে দে হডে, আত্মীয় স্বজন যাতায়াত সুবিধার লাই, এডে ইয়ার মধ্যে হডে, রানীরহাট এক্কান ক্লাবর মধ্যে গইজ্জে এরি। ইতারও ফোয়া ইয়াত থাকে, ওই ফ্রান্সত থাকে, ফ্রান্সত থাকে, তবে ইতারও ফোয়া দুয়ো, ঘরত উগ্গুয়া আছে, আরো অন্যান্য দেশত আছে, তবে উগ্গুয়া ফ্রান্সত থাকে। তবে যিবা ফ্রান্সত থাকে, ইবা বিয়া গইজ্জে দে ইয়াত্তুন, থাইল্যান্ডত্তুন। ইবা বিয়া গইজ্জে দে কি? আঁই মূল ওই শ্রমণর বিষয়গান বুঝাই দিবার লাই। ওই তারা কাহিনী কইবার লাই আঁই, ইবা জিজ্ঞেস গইজ্জে দে, আঁই ওই তারা ঘর আদি হইদ্দি, হত্তুন বিয়া গইজ্জে টইজ্জে ইউন হইদ্দি। আর নয়, এতিক্কান ইউন কাহিনী ন হইতাম, হ্যাঁ? ইতারা ফোয়া বিয়া গইজ্জে দে থাইল্যান্ডত্তুন, হত্তুন? থাইল্যান্ডত্তুন। এখন যেদিন সঙ্ঘদান গরের, এই থাইল্যান্ডি মাইফোয়া বৌদ্ধ এডে উপস্থিত আছিল এরি। তো এখন তো বেক আঁরার সঙ্ঘদান আদি শেষ অইয়্যে, শেষ অনর ভিক্ষু অলরে সঙ্ঘদান আদি গছাই দিয়ে। ওই থাইল্যান্ডি মাইফোয়া দে, মানে, ওই তারা তো জাতগতভাবে ফর্সা, দেখতে একেবারে ইয়ার দিক্কেন, ফর্সা সুন্দর মিক্কেন। তো ইতে দেখি, ডাক্কি ইয়ারে জামাইরে। কি কি হর, আঁই তো হই ন ফারি, দূরত্তুন। দাঁতর কেসের। এখন ইতে আইস্যি। হদ্দে ভান্তে, আঁর বউয়ে, আঁই হইদ্দে কি অইয়্যে দে তোমার, কি হইজ্জে? হদ্দে হইজ্জে নয়। হদ্দে ইবা হদ্দে ভিক্ষু অলরে দিয়ো, ইতারারে কিল্লাই ন দঅ? শ্রমণ অলরে না? হ্যাঁ, তারপর আঁই বুঝাই দিদ্দি, হদ্দে এডে শ্রমণুনরে বাংলাদেশর মধ্যে ন দে। তো ইবা হদ্দে না, দঅন ফরিবো হদ্দে। ইবা হদ্দে কি? দঅন ফরিবো। দরকার অইলে টিঁয়া অইলেও কি হনা? দঅন ফরিবো হদ্দে হনে? থাইল্যান্ডি মাইফোয়া ইবা। তই হদ্দে এতল্লাই হদ্দে বেক্কুনরে সমান গরি দিদ্দি, হদ্দে থাইল্যান্ডর মধ্যে আছে দে, নিয়ম আছে দে, ভিক্ষুরেও যেতিক্কেন, শ্রমণরেও কি হনা? এতিক্কেন। এই কাহিনী ইয়ান হইদ্দে কিল্লাই, যাত্তুন যেরকম মনে হয় এরি। তো বাংলাদেশর মধ্যে প্রচলন নাই বিধেই, তাই বুলি সব সময় অনে হম দিবান ইয়ান নয়। শ্রমণত আবার ওই শীল এমন ভাবে হয়তো দেহা যার দে, ইতারা সম্মতি সংঘ নইলেও, কিন্তু ইতারা যদি ঠিকভাবে যদি শীল আদি যিউন আছে, ইউন যদি নিখুঁতভাবে প্রতিপালন গরে, সেকিয়া ধর্ম আছে, 14 প্রকার কন্দক ব্রত আছে, হ্যাঁ, তারপর 10 শীল, 10 পারাজিকে, 10 শিক্ষা, 10 হদ্দে নাশানাশের কারণ, সর্বনাশের কারণ, তারপর হদ্দে 10 দণ্ড হর্ম, ইউন যেত্তে শীল ইউন প্রতিপালন গরিবো, ইউন অরহত তুল্য। ইউন কি তুল্য হনা? অরহত নয় বটে, কিন্তু ইউন কিন্তু সঠিকভাবে প্রতিপালন গইল্লে ইতারাও কিন্তু অরহত তুল্য। তো সেই কারণে ইতারারে দান দিলেও কিন্তু বৃথা ন যাইবো। তইলে এই বিষয়গান একটু গরি হই দিলাম দে, ওই উপমা হতা ইয়ান উদ্দা হই দিলাম দে এখানে। তবে ওবে জামাইর উত হনো রাগ গরি হদ্দে ন, মানে এঙ্গার এক্কান অভিমানর সুরে, মানে দিবাল্লাই, মানে তার সুযোগ আছে তো, মানে তোমার নাই দে তো নয়, ইয়ে বুঝাইতো চাদ্দে। তো এই বিষয়গান একটু গরি বুঝাই দিলাম দে এখানে। ইতার মধ্যে ওই, ইয়ার মধ্যে বাড়ি। এই বাড়ি, ইতারর আশেপাশে হদ্দুরর ভিতরে কি আছে? ওই মানে ক্যাম্প এক্কান আছে এরি। আঁই আর বহুতবার ফাঙত গেই, ইতারর ঘরত গেই, আবার ইতারর আশেপাশেও কি গেই? মানে ফাঙত বহুতবার গেই। মানে এই গ্রামত এরি, এই গ্রামর মধ্যে ফাঙত গেই, হ্যাঁ? উত্তর রাঙ্গুনিয়া হয় দে এরি। তো এই তার মধ্যে গেই, এই থাইল্যান্ডি মাইফোয়া ইবা, ওই তার জামাইরে, জামাই তো এডেয়র। কিন্তু বউ তো, কিন্তু ইতারা বর্তমানে থাকে দে কিন্তু ফ্রান্সত। বর্তমানে থাকে দে হডে? ফ্রান্সত মধ্যে থাকে। তো এই ফ্রান্সত থাকে। তো এই বিষয়গান একটু গরি ভাঙি দিলাম দেখি। তইলে শ্রমণুনেও ইতারা দক্ষিণা দিত ফারিবো, হনো সমস্যা নাই এরি। এই বিষয়গান একটু গরি ভাঙি দিলাম দে ইয়ান। থাইল্যান্ডর মধ্যে যথাযোগ্যভাবে কি আছে? প্রচলন আছে এরি। তো প্রচলন আছে। তবে ওই হইজ্জা নয়, মূলত মানে তো আছে, মানে এরে হদ্দে ইবা বুঝাই দিতে বলে, আঁরার এডে বাংলাদেশর মধ্যে এরকম প্রচলন ইয়ান নাই, ভিক্ষুরে দিবো, এনে শ্রমণরে অল্প ওই কয়েক টিঁয়া দক্ষিণা দে দের নাম মাত্র। তবে এই ন যে সমান দিলেও সমস্যা নাই, বেশি দিলেও কি নাই? সমস্যা নাই। তো অনেক সময় দেহা যায় দে বউত ভিক্ষু আছে দেও রাতিয়া খায়, বউত শ্রমণ আছে দেও তারা শীলাদি সঠিকভাবে পালন করে। তো এতল্লাও বউত বিষয় আছে। তো ইন টোটাল মিলি ত্রিপিটক আদি ফইল্লে ইন টোটাল জ্ঞানান আই যাইবো গই দে, নয় না নয়? হন্নুত হারে দিলি, কিরকম গরি দিলি পুণ্য বেশি অই যাইবো গই। তো বিষয়খান ক্লিয়ার অইয়্যে না? হ্যাঁ, আর হনো প্রশ্ন আছে না? আরেকখান কি অইলো দে? না ভান্তে, এই সংক্রান্ত উত্তরই নয়। হ্যাঁ। অনর দেশর মধ্যে আরেকখান ব্যাপার আইস্যে দে, পূর্ণিমার সময় এই দেবতা অকলে, এই যারা উপোসথ গ্রহণ গরের। হ্যাঁ, কাউন্ট গরিবার লাগি। হ্যাঁ, কাউন্ট গরের। কিন্তু আঁই যেদ্দুর জানি আঁই, এই আঁর কর্মফল লইনে আঁর পরবর্তী জন্ম নির্ধারণ অর বা আঁর ইয়ান অর। এখন ওই যে কাউন্টর ব্যাপারখান, ইবা কি এক্সট্রা ভাবে আইয়ের দে ভান্তে? আঁই হই, কিছু বিষয় আছে দে, আঁই হই, আঁই তোঁয়ারে বুঝাই দিন এখানে। উগ্গা হতা ন আছে না, ইতারা ইতারার লিস্টিভুক্ত দে, ইতি বউত দিক্কান সুযোগ সুবিধা এক্সট্রা গরি ফায়। কিন্তু কর্মফল ইয়ান তো কর্মফলই থাকিবো, অবশ্যই থাকিবো। কিন্তু ইতার যাতে আরো এক্সট্রা হতিক্কান বিষয় থাকে, যিগুনর দ্বারা ইতি যাতে নিয়ম শৃঙ্খলা যদি বেক কিছু ওই দৃষ্টিকোণত্তুন যদি প্রতিপালন গরে, তইলে ইতার আলাদা হতিক্কান স্পেশাল সুযোগ সুবিধা অয়। কিরকম ইয়ানগান বুঝাই দি আঁই, ইয়ানগান। ইতি যাতে অমাবস্যা পূর্ণিমা লইনে যাতে প্রতিপালন গরের, ইতি কর্ম টর্ম এতিক্কান বাদ দিনে ঠেলি মুচড়ি ইতার চিত্ত ইয়ান হড়ে আনের দে? ওই অমাবস্যা পূর্ণিমার ভিতরে আনের দে। তইলে ইতি ইয়ান মধ্যে চিত্ত ইয়ান আরেক্কানি স্পিড ন বাড়ের? বাড়ের না ন বাড়ের? তুমি নিজে নিজে হিসাব গরি চঅ না। ওজন বাড়ের। বাড়ের না ন বাড়ের? নাকি ন বাড়ের? গুরুত্ব দের আর কি, মানে। গুরুত্ব দের দে নয়, চিত্ত ইয়ান স্পিড বাড়ের না ন বাড়ের? আরো বেশি সংযত। না, না, স্পিড বাড়ের না ন বাড়ের? বাড়ের মানে, অমাবস্যা পূর্ণমাসী এত গরি নাই, অন্য দিন ন গরি নাই। হ্যাঁ? আর চিত্ত না অমাবস্যা পূর্ণমাসী লই। হ্যাঁ, খামক্কাই টার্গেট। হ্যাঁ, বেক কিছু মিলি জুলি। তো বুদ্ধর বেক কিছু আঁরা সংগঠিত অয় দে পূর্ণিমা লইনে। তইলে এত্তে ইতার চিত্ত ইয়ান কিন্তু ওই তুলনায় কিছুটা অইলেও কি অয়? অগ্রগামী অয়। কিছুটা অইলেও অগ্রগামী অয়। তো এই বেক কিছু ইন টোটাল মিলিয়েনে এই সুবিধাগান লাভ গরে দে। যেমন এক্কান উপমা হতা হই, আরেক্কান। যেমন এডে আঁরার অরিন্দমর মধ্যে অমাবস্যা পূর্ণিমাত অষ্টমীর মধ্যে হতিক্কান উপাসক উপাসিকায় কি গরি দে? ও যারা উপোসথ শীল প্রতিপালন গরে, ইতারারে পানীয় দান গরে। কি দান গরে? মানে এন উপমা হতা, হনো পানীয় ফাইবার উদ্দেশ্যে নয়, বিষয়খান আঁই উপমা হিসাবে ব্যবহার গরি দি। অমাবস্যা পূর্ণিমা অষ্টমীর মধ্যে বউতকে কি গরে? পানীয় আদি দান গরে। তইলে এত্তে যদি যাইলি, এত্তে ইতি এই কাউন্টারর মধ্যে কি পানীয় অইবো, ফাইবো গই, ফাইবো না ন ফাইবো? কিন্তু খাইবার উদ্দেশ্যে নয়। ইতারা যিউন যার, ইতারা কিন্তু কি উদ্দেশ্যে ন যার? খাইবার উদ্দেশ্যে নয়। খাইবার উদ্দেশ্যে হনো, ইতারা পানীয় দিবো দে, আঁই অষ্টশীল লইদ্দি নয়। ইতারা লদ্দে, ইতারার ইতারার পুণ্য চেতনার লাই গরদ্দে। কিন্তু এই টাইমর বাইরে যাইনে যদি হনকে অষ্টশীল লয় গই, এই পানীয় ইবা ইতি ফার না? কিন্তু আবার এই মনে ন গইজ্জো দে এই উপমায়, ওই তারা পানীয় হাইবার লাই যার, ইয়ান নয়। মানে, এই বিষয়খান বুঝাইত ফারির নে? হ্যাঁ? এই বিষয়গুন অইলো দে এই জাতীয়। এহন এনে মোটামুটি গরি এক্কান ধারণা আইস্যে নে? হ্যাঁ, এই জাতীয় বিষয় হতিক্কান আছে দে, টাইমর ভিতরে অইলি, ইন বেক কিছুর উগ্গা line by line অইলি, এত্তে উগ্গা আলাদা কি অয়? সুযোগ সুবিধা অয়। উগ্গা হতা আছে দে, যে টাইম বরাবর আইস্যি, তাড়াতাড়ি গরিতে অইবো, বেটাইম্মা আইস্যে, ফরে, ফরে। মানে এরকম হতিক্কান বিষয় ন আছে না? আছে, আছে। এই বেক কিছুর ভিতরে এরকম কি আছে? এই হতিক্কান বিষয় আছে, জড়িত থাকে। ইয়ো ঠিক ইন মধ্যেও যে ইতারা ওই টাইম বরাবর লদ্দে, যেদিন এডে অষ্টশীল লয়, এদিন লদ্দে, এই বরাবর যাদ্দে, এই বরাবর কি ইতারা ফার গই। নয় না? অন্য সমতে গেলে কিন্তু ন ফার। এই বিষয়গুন এডে দে এরকমেরই। তো ইয়ো ঠিক আরো হতিক্কান বিষয় আছে দে, আঁই হই, আরো বিষয়, যারা এডে ইয়ার মধ্যে ওই ফ্রাইডে ধাম্মা স্কুলর মধ্যে ভর্তি অইয়্যে। ফ্রাইডে ধাম্মা স্কুলত কি অইয়্যে? ভর্তি অইয়্যে। ইতারা এডে ফরের গই। কিন্তু আরো যদি এডে ভর্তি ন অইনে, এনে কিন্তু ক্যাম্পত যায়। কিন্তু ফ্রাইডে স্কুলর সঙ্গে কি নাই? সম্পর্ক নাই। ইতিও কিন্তু শিক্ষা লাভ গরের, অতিও কিন্তু শিক্ষা লাভ গরের। কিন্তু যিবা ফ্রাইডে স্কুলর ভিতর দিনে শিক্ষা লাভ গরের, ইতি কিন্তু মাঝামাঝি পুরস্কার লাভ গরিবার লাগি কি অর? অন্তর্ভুক্ত অর। মানে বিষয়খান আঁর হতা বুঝে বুঝে অর না? হ্যাঁ। কারণ ইতি টাইমলি বরাবর, ওই শৃঙ্খলা বরাবর, টাইম বরাবর, রুলস বরাবর যাদ্দে। তো সে কারণে যাইনে যদিও বা কর্ম একই, ইতিও শিকের দে, যে ইতিপি সো ভাগবা আরাহাং সাম্মাসাম্বুদ্ধো শিকের, ওই যিবা প্রাইভেট স্কুলত যার ইতিও কিন্তু সেই ইতিপি সো ভাগবা আরাহাং সাম্মাসাম্বুদ্ধো শিকের দে। কিন্তু যিবা প্রাইভেট স্কুলর ভিতর দিনে যার, মানে এই স্কুলর অন্তর্ভুক্ত অইনে যার, ইতি মাঝে মাঝে কি অর, এডে যে এই প্রাইভেট স্কুলর মধ্যে কি দের, ফুরস্কার দের, তারপর দে সম্মাননা দের, ইতি ইউন ফাইবো। আর যিবা এডের অন্তর্ভুক্ত নইনে আলাদা গরি এনে ইউন শিকের, কিন্তু ইবা কিন্তু এই ফুরস্কার ইউন কি লাভ ন গরের। কিন্তু ওই ইতিপি সো জ্ঞান ইয়ান কিন্তু ইতাত্তুনো যে জ্ঞান, ইতাত্তুনো একই জ্ঞান। কিন্তু এক্সট্রা যিউন, উগ্গা আলাদা স্পেশাল যিউন সুযোগ সুবিধা আদি অয়, এই ইউন ইবাই ন ফার। হন যিবাই ইউনর ভিতর দি নয়। মানে বিষয়গান আঁই বুঝাইত ফাইজ্জি না? হ্যাঁ, এই বিষয়গুন অইলদে এই জাতীয়। কর্ম তো একই, কিন্তু ওই অনারা তো কর্ম তো একই হইলাম, নয় না? অষ্টশীল, অষ্টশীলাই, কিন্তু এই প্রাইভেট স্কুলর মধ্যে গেলে ইবা তইলে স্কুলর ভিতর দি যার দেই, তইলে স্কুলর ওই কাউন্টারর ভিতর দি যার দেই, লিস্টির ভিতর দি যার দেই, ইবা সম্মাননা ফার। সম্মাননা ন ফার না, বছর শেষে ফুরস্কার দের, আবার মাঝখানে মাঝখানে জিনালংকার ভান্তে কি কি দেদে দেখি, শুনি দি দেখি দের, টিয়া পয়সাও দে তো, এদিনে এই আধার দি দেখি দি, এই এনে ফুরস্কার ঘোষণা গইজ্জে নি, ইতারা চাইতে যেদিন অইবো, এদিন আরো এক্সট্রা বাদে, ইতারা আরো হটিয়া দিয়ে বলে, হ্যাঁ? 1000 টাকা দিয়ে। তইলে এদিন যারা ন যায়, ইতারা কিন্তু টিয়া ইউনো ন ফায়। কিন্তু আবার জ্ঞানান তো ওই ইবাও একই, ওই যিবা ঘরত শিকের, ইবাও একই। কিন্তু, হ্যাঁ? আরো ফাইবো, ইয়ান ন হই দেরি, ইয়ান ন হই দেরি। ইতারা নয়, আরো আচ্ছা চিন্তা গইজ্জে না, আপাতত তোঁয়ারে ন হই এরি। আরো বুঝ করে ফাইবো, তবে ইয়ে হইয়ুম এরি পরে। ইন হতিখান ওই শৃঙ্খলার ভিতর দি অইলে, টাইম বরাবর অইলে, ইন উগ্গা আলাদা কাউন্ট অয়। বেক কিছুর ভিতরে এই কাউন্টর ভিতর দি গেলে এই সুযোগ সুবিধা তারা বিভিন্ন প্রকারে, কর্ম কিন্তু একই, কর্ম একই, কিন্তু আলাদা দেবতাগুনে যিউন লিস্টিভুক্ত অইলে তারা মাঝে মাঝে ইতারার প্রতি কি অয়, মানে উপকার গরি দেগই, বিপদ আপদ ফইল্লে ইতারারে চাই দেগই, এরকম হতিকে বিষয় আছে ইন টোটাল মিলিয়ে। মানে বিষয়খান বুঝুন না এখন? বুঝি ভান্তে, আরেকখান বিষয়। হ্যাঁ, হ, সমস্যা নাই। অষ্টশীল ছাড়িবার বিশুদ্ধ নিয়মান কি ভান্তে? ও, অষ্টশীল ছাড়িবার বিশুদ্ধ নিয়ম, বিশুদ্ধ আর অশুদ্ধ নিয়ম নয়। নিয়ম মানে শুদ্ধ, নিয়ম মানে কি হনা শুদ্ধ, আর অশুদ্ধ অইলে তো নিয়মেই নয়। অশুদ্ধ অইলে নিয়ম নয়। এবার উজু গরি হইত ফারিবা, যদি ভিক্ষুর সামনে ছাড়লে ইবা এক দিক্কান, আর ঘরত ছাড়লে ইবা আরেক দিক্কান, একই কথা, তবে অর্থখান প্রায় সেম। ভিক্ষুর সামনে গেলে ভান্তে ইবা উল্লেখ গরন ফরের, আর ঘরত ছাড়লে ভান্তে ইবা কি গরন ন ফরের? উল্লেখ গরন ন ফরের। আমি বাংলা দি হইয়ুম, তারপর ফালি দি হই, নাকি আগে ফালি হইয়ুম? দুনুয়ান হই নে কেন, নয় না? যেন ধর, ওকাসা আহাং ভান্তে, হ্যাঁ? আহাং ভান্তে, ত্রিশরণ ত্যাগ ন গরিবো কিন্তু আবার। ইয়ান মনে রাখবো। আট্টাঙ্গা উপোসথ সীলাং নিক্খিপামি, পঞ্চশীলাং সমাদিয়ামি। দুতিয়াম্পে একই কথা, ততিয়াম্পে একই কথা। হ্যাঁ, ওকাসা আহাং ভান্তে হর। তইলে এখন ঘরত হইলে, তার ওকাসা আহাং ভান্তে হন ন ফরের। কিল্লাই, অনে এখন ভিক্ষুরে হন। এখন এই মধ্যে, হ্যাঁ? উজু গরি বুদ্ধরে হইবেন, বুদ্ধাং বন্দামি হইনে, ওকাসা। ওকাসা হইবেন, ওই ভান্তে শব্দ উল্লেখ ন গরিবেন, বুদ্ধরে হন দে, অয় না নয়? হ্যাঁ, ওই আহাং ভান্তে হইলে, ভান্তে বলতে ভান্তেরে সামনে রাখি হইলে ভান্তে হন দে, অয় না নয়? এখন তো ভান্তে নাই। তইলে তো ভান্তে ইবা উল্লেখ ন গরিলেও সমস্যা নাই। সমস্যা নাই। উদ্দেশ্য গরি উল্লেখ গরিলেও তো সমস্যা নাই। উদ্দেশ্য গরি উল্লেখ গরিলেও সমস্যা নাই। তবে মূল এনগরি। তবে বাংলাগান এভাবে হলিবো, চিটাইঙ্গা দি হলিও অইবো, ফার্সি দি হলিও অইবো, যে যে ভাষা বুঝে। এই বউতকে মনে গরে যে না, হামক্কা এনগরি হন ফরিবো। ইয়ান এক্কেবারে ইতার মগজ হম দেই, এনগরি হঅ দে। হামক্কাই বলতে ইবা ফার্সি জানিলে ফার্সি দিয়ে হইত ফারিবো, উর্দু জানিলে উর্দু দিয়েও হইত ফারিবো, আর যদি চিটাইঙ্গা জানে, শুদ্ধ বাংলাটা জানে, চিটাইঙ্গা দিয়েও হইত ফারিবো। আঁই ইউর মধ্যে মানে এই কয়েকদিন ধরি বা হালিয়াত্তুন যে অষ্টশীল লইলাম, এই অষ্টাঙ্গ উপোসথ শীল ইউন আঁই নিক্ষেপ গরির, পঞ্চশীল সম্পন্ন গরির বা পঞ্চশীল প্রতিপালন গ্রহণ গরির। এই ইয়ান হইলে অই যাইবো। ইয়ান শুদ্ধ বাংলা দিয়েও, ওই শুদ্ধ বাংলা তো নয়, ইবা তো কথ্য ভাষা হয় দে। না, না, ওই যিবা তোঁয়ারা চলতি ভাষা হয় এরি। বোধকে শুদ্ধ বাংলা আর চলতি ভাষা হারে হয়, কথ্য ভাষা হারে হয়, ইউনো বোধকে ন জানে এরি। হ্যাঁ, তো ইউন অইলো দে, তো এই বিষয়গুলো অইলো দে, এই বিষয় অইলো দে এরকম এরি। আর কিছু আছে না? না, না। হ্যাঁ, আর কিছু নাই ন? তইলে আঁরা আপাতত এদ্দুর মধ্যে সমাপ্ত গরি নে। তো অনরাত্তুন তো আর হনো ওই মানে, আঁই যেতিক্কান হইলাম, ইউনর ভিতরে হোক বা বাইরে হোক, এক্কেবারে পূর্ণাঙ্গ বউত সময় দিতে হয় না নয়, বউত সময় দি এডিওর ভিতরে যদি আর হনো বিষয় থাকিলে হন, আবার আঁই গেলে গই এত্তে আলাইয়া গম মারলে নইবো না নয়। আলাইয়া গম মারলে মানে আঁই হইতাম চাইলাম, আঁই ন হই দি, এই আলাইয়া গফ ইউন নইবো না নয়। এহন আজাইয়া গফ মারন চাই হন। আজাইয়া হতা হন। হ্যাঁ, তইলে আঁরা আজাইয়া আজাইয়া হতা হইয়ুম দে, বাই হতা ন হইয়ুম দে, কেন না নয়? না, ফেসবুকত ওদিকে মাঝে মাঝে হয়তো, কত ভান্তে দেশনা দের দে, আঁই হইতাম চাইলাম, ন হই, এরকম ওদিকে গম মারে না ন মারে? এই গফ ইউন মনে গরিবান দে আলাইয়া গফ। কি গফ হন না? আলাইয়া গফ। আজাইয়া অইলো দে, সামনে ফাইয়ুন, face to face প্রশ্ন গরি ফেলাইয়ুন। এই বলে দে আজাইয়া। তো আজাইয়া হাইলে ভিটামিন নাকি বাই হাইলে ভিটামিন? হ্যাঁ? এই আজাইয়া অইলে জ্ঞানর। আজাইয়া অইলে কিয়র হন না? জ্ঞানর। আর ওই আলাইয়া গম মারলে, ইতার জ্ঞানর না? এতল্লাই আজাইয়া হানা হাইবান দে, বাই হানা ন হাইবান দে। বাই হানা হাইলে, যিবা গম মারের ইতারও হনো উফার নঅর, এই হতা ইয়েন যিবা শোনের, ইতারারও হনো উফার অর না? উফার অর না হন না? এই উফার নঅর। তো এতল্লাই বাই হানা ন হাই, আজাইয়া হানা হাইবান। আজাইয়া মানি উপস্থিত আছি, face to face জিজ্ঞেস গরি ফেলাইবান। বস আজাইয়া, তত্তাজা জানি ফেলাইলাম, অয় না নয়? তত্তাজা জানি ফেলাইলাম। তইলে আঁরা কি? না, ভান্তে, আর হদ্দে দক্ষিণা ন দিবি না, তো সমাপ্ত গরি। ও মানে, মা, বুদ্ধ। আচ্ছা, তো এহন আঁরা মূল বিষয়ত মধ্যে শেষ গরি কেনে? তো কি? ভান্তে, আঁরা তো অষ্টশীল লই, রাতিয়া গেলামতে, আঁরা অনেক সময় ওষুধ খাওয়ান পড়ে। হ্যাঁ, হ। রাত্রে তো ওষুধ খাওয়ান পড়ে না, না? হ্যাঁ। তো ভান্তে, আঁরা কি হাই নাকি পানীয় হাই না কিরকম গরি না, মানে আঁরা অষ্টশীল ইবা রাখিত পাইতাম? কেন আমরা কিনা জানাইতাম, সেটা। হ্যাঁ, ওষুধ খাওন পরে, আঁই হই, ওষুধ খাইলেও, ওষুধ খাইলেও, যদি, আঁই হই, এডে হানার মধ্যে চাইর ভাগে বিভক্ত। হানার মধ্যে কয় ভাগে বিভক্ত? কি কি? উগ্গা অইলদে জামকালিক, উগ্গা অইলদে যাবজ্জীবিক, আর উগ্গা অইলদে সপ্তাহকালিক, আর উগ্গা অইলদে, না, হলো জামকালিক, যাবকালিক, সপ্তাহকালিক, আর উগ্গা অইলদে যাবজ্জীবিক। হউয়াই দে। চারগো। খাদ্য বিষয়ে। ইন ভিক্ষু অলর বিষয় অইলেও, এডে অষ্টশীলর অঙ্গে সংশ্লিষ্ট দেই, আঁই এই বিষয়গুন হই দেরি। তবে ইর মধ্যে সপ্তাহকালিক, জামকালিক ইবা অইলদে, জামকালিক ইবা অইলদে অষ্টশীলর অঙ্গে সম্পর্ক, আর যাবজ্জীবিক ইবা অইলদে অষ্টশীলর অঙ্গে কি? সম্পর্ক যুক্ত। যুক্ত না? হ্যাঁ, হ্যাঁ, হ্যাঁ। সারা জীবন খাইত পারিবো দে, কিছু আছে দে। আচ্ছা। আজীবন। ইবা হনো অষ্টশীল, পঞ্চশীল, হনো হতা নাই। নাই। ইবা একবারে যেক্কে ইচ্ছে এক্কে খাইত পারিবো। ইয়ানগান অইলদে যিউন ডাক্তর সিলেকশনে ওষুধ দে। কি দে এহন? ওষুধ। আবার ওষুধ হিসাবে আপেল খাইতে গেলে, আপেল ইবা কিন্তু ওষুধ নয়, না নয়? ভাত খাইতে গেলে ইবা ওষুধ নয়। ওষুধ। তো এই ওষুধপত্র ইবা অইলদে যাবজ্জীবিক, ইবা অইলদে আজীবন খাইত পারিবো। এহন ওষুধ খাইতি, হ্যাঁ, তইলে ওষুধ খাইতিও আঁরা পরম পূজ্য, আঁর হতা ন হই, বনভান্তের হতা হই, তারপর আঁর হতা হইয়ুম এরি, কেন, হ্যাঁ, নিজর ব্যক্তিগত হতা হইয়ুম এরি। তো বনভান্তেরত্তুন দেখি দি, ওই, যে চক্ষু অপারেশন অইয়িল এক সময়, বউত আগে, আচ্ছা। ফরের হতা শেষবারর নয়, বউত আগে চক্ষু অপারেশন অইয়িল, বউত বড় অপারেশন, বউত বড় অপারেশন, পাওয়ারফুল। তারপরেও কিন্তু ইতারা হনোদিন এই ভাত খায় নে, আপেল খায় নে ন খায়, তবে জুস যিউন খাইত্তারে, যিউন ছাকি ন খায়, ইউন দরকার অইলে এদিন বেশি গরি খাইবো দে। তারপরেও কিন্তু ওই যিউন হাই ন পারে, এই ইউন হাই ন পারিবো, ইউন ন খায়। আবার এহন তো বনভান্তের হতা হইলাম, তো ইউন তো একবারে অত আঁরে হইত্তারন, অমুক বনভান্তে বউত বড় ভান্তে, আঁরা এদ্দুর ন ফাইজ্জুম। এনগরি হইনে মানে ওই কি, মানে, ফিচ্ছে, ওই কি, ইছা মাছর ডিক্কেন ফিচ্ছে আনি দিবেন, না নয়? তো এহন আঁরা লোকাল মাইনষর হতা হইনে, লোকাল যেন ধরো মেত্তা বংশ ভান্তে, একে হতা মানে ওই, মানে একেবারে অনারার ডিক্কেন, মানে, আজ মার্গফলে প্রতিষ্ঠিত ন অইবো এরকম ভান্তের হতা হইনে। তো ভান্তে অ্যাক্সিডেন্ট অইয়ে, বউত বড় অপারেশন অইয়ে দে ন, তারপর অ্যাপেন্ডিসাইটিস অপারেশন অইয়ে দে, বউত বড় অপারেশন অইয়ে দে ন। তো এত্তে তো বউত দামি দামি পাওয়ারফুল অ্যান্টিবায়োটিক দিয়ে। পাওয়ারফুল কি দিয়ে হনা? অ্যান্টিবায়োটিক দিয়ে। তো এত্তে কেনগরি চললি? তো আঁর সেবক ন আছিল, হ্যাঁ, সেবক মানে ভিক্ষু এরি। আশেপাশে টাল ন আছিল, যেত্তে যিয়ান দক না কেন। ইতারারে হইয়া আছে এবং ইতারাও আবার জানে। এই দিন দরকার অইলে জুস বেশি গরি খাই, এক্কেবারে এই ওষুধ উজু উজু, ওই ডাক্তরি ওষুধ যিউন, এইউ নেই। এডে আর ডাক্তরে খাইতো কইলেও, ডাক্তররে উদ্দো কি ন মাতাই। ডাক্তাররে হন ফইত্তো ন, আঁই বুইজ্জুম। তবে কনফিডেন্স লাইবো। কি লাইবো না? কনফিডেন্স লাইবো। তারপর চাইবান দে ফারি যিত গই ফারিবান, হনো বিষয় নয়। আয়ু যেত্তে যাইবো, এত্তে আয়ু যাইবো দে। এর হনো, মানে, মনর ভিতরে যদি ডর আনন, ভয় আনন, জীবনেও ন ফারিবেন। অয় না নয়? তে আঁরো তো এত বড় অপারেশন অইয়ে দে। অপারেশন মানে তো এডে অ্যান্টিবায়োটিক দিবো দে ছোটখাটো নয়। আবার অ্যাপেন্ডিসাইটিস যিবা ফাডি গেলে গই অপারেশন গরে। ফাডি গেলে গই অপারেশন গরে দে, এতল্লাই ওই ভাঙি হই দেখিলে, অ্যাপেন্ডিসাইটিস দুই ধরনর অপারেশন আছে। উগ্গা অইলদে ফাডি ন যাইবার আগেদি, আর উগ্গা অইলদে কি? আঁর অ্যাপেন্ডিসাইটিস ফাডি যাই, আরো ফেডি ইয়ান উদ্দো কালারিং অই গিয়ে গই, কালা অই গিয়ে গই, এডে ছড়াই গিয়ে দেরি। এইরকম অপারেশন, মানে ইবা আরো ইনফেকশন পর্যন্ত অইয়ে। তারপরেও কিন্তু ওই ওষুধ যদ্দুর দিয়ে এদ্দুর, হানা হাইবার সাথে দরকার অইলে জুস আদি বেশি হাই দি, দরকার অইলে একবারে 2-3 গ্লাস হাইয়ুম। তারপরেও কিন্তু ওই আপেল, আঙ্গুর, কি চুরা মুরা, এই জাতীয় ইউন, যিউন বুদ্ধ মতে হাই ন ফারে, এই ইউন তো ন হাই। তো এহনো কিন্তু মেত্তা বংশ ভান্তে অনারার সামনেদি দেশনা দির। দির নে ন দির? নাকি চিতাত গিয়ে গই? চিতাত গিয়ে গই না হনা? এই, তো এতল্লাই ওই বনভান্তর হতা হইলে তো এত শর্ট গরি হইবেন দে, অবু কি এদ্দুর ন ফাইজ্জুম আঁরা, বউত বড় ভান্তে, অয় না নয়? তো আঁই অনারার ডিক্কেন ভান্তে দেহাই দি দির, অয় না নয়? আরো শুধু আঁই নয়, এরকম বহু ভান্তে আছে দে, যারা ঠিকভাবে প্রতিপালন গরিবো, ইউন মধ্যে কিচ্ছুর মধ্যে নাই। এরকম আঁর জানাশোনার ভিতরে বাংলাদেশর মধ্যে বউত ভান্তে এহনো এরকম আছে। তবে ইউনগুন অনারাত্তুন জানন ফরিবো দে এখানে এই বিষয়গুন দে, এই অইলো দে, তবে কনফিডেন্স লেভেল লাইবো এবং শক্ত মন মানসিকতা, ধর্ম রুজু, বুদ্ধের প্রতি গভীর শ্রদ্ধা লাইবো। বুদ্ধের প্রতি কি লাইবো? গভীর শ্রদ্ধা লাইবো। কারণ অ্যান্টিবায়োটিক খাইলে এত্তে যেত্তে বিছানত ফরি থাইবেন, লাইবো দে নিচেত্তুন হরেয়া দি নে কি দের, মানে সেক দের ফান লাইবো, গরমে মাথা টাথা জ্বলি যাইবো গই, মাঝখানে রে, মানে কি অইবো দে, মাথা ঘুরাই উডিবো, ফাক খাই উডিবো। ফাক খাই উডিলেও মইল্লে মইজ্জুম দেরি। শীল প্রতিপালন গইল্লে বুদ্ধ হইয়ে দে, দুঃশীল অইনে 100 বছর বাঁচি থানত্তুন সুশীল অই একদিন বাঁচি থাইলেও ইতার জীবন ইয়ান কি শ্রেষ্ঠ। এই উপদেশ ইয়ান যেত্তে মনত রাখিবেন, ইয়ান বুদ্ধ বাণী। এতেনা সাচ্চাবাজ্যেনা, যেত্তে এই ভিক্ষু অলে যে সূত্র হইনে, অনারারে সত্য ক্রিয়া গরি ন দে না, অদে এই সত্য বাক্যের দ্বারা অনার জয়মঙ্গল অউক। তো অনারাও এই গাথা ইবা পাঠ গরিনে, এতেনা সাচ্চাবাজ্যেনা হইবেন দেরি। এই সত্য বাক্য ইয়ান বুদ্ধ হইয়ে দে, এই সত্য বাক্যের দ্বারা জয়মঙ্গল অউক। তবে অন্যান্য যে কর্মফল, ইউন তো ভোগন ফরিবো, ইউন বুদ্ধ অভুগ্গি, সারিপুত্র, মোদগালায়ন, মহাকশ্যপ, আঙ্গুলিমালা হন, ইতারাও ভোগ গইজ্জে, অয় না নয়? তো এইরকম কর্ম আইলে ভোগ গরিবেন, কিন্তু আয়ু যতক্ষণ শেষ ন অইবো, এডে অনে, এডে ভাত খাইলেও শেষ অইবো, ভাত ন খাইলেও শেষ অইবো। তবে যারা ওই শীলাদি প্রতিপালন গইল্লে নির্বাণর কি অইবো? ফারামি ফিল আপ অইবো দেরি। ক্লিয়ার বুইজ্জন না এহন? তইলে এহন, তইলে ওষুধ খাইলেও ওই জুস আদি অষ্টশীল লইলে, এতে জুস আদি ইন্দিনা খাইবেন, আর ওষুধ এনে যিউন ডাক্তারি ওষুধ দে, ইউন 24 ঘন্টা খাইত ফারিবেন। মানে 24 ঘন্টা বলতে যেত্তে অনে ডাক্তারর রুলস অনুসারে যে টাইমত খাইতো হয়। ইবা 6টা অইত ফারে, 8টা অইত ফারে, 12টা অইত ফারে, ইবা ডাক্তারে জানিবো দেরি, অয় না নয়? তবে ওই জিনিসসান ডাক্তারে কিন্তু হইবো। হন ডাক্তারে হইবো দে, খালি পেটে, তো কেনে কেনে তো তারপরে থাকিতো, অয় না নয়? একবার আঁরার ওই বনবিহারর একজন ভান্তে, তার নাম অইলো যে সম্বুধি। হ্যাঁ, সম্বুধি ভিক্ষু, তা ভারতর মধ্যে গিয়ে। তো না, না, এডিয়র। আঁরা বাংলাদেশর মধ্যে, আঁরা বনভান্তের শিষ্য মানে। হ্যাঁ, তো এখন ইবা ইন্ডিয়াত গিয়ে নি, তো এডিও এই ইতার অঙ্গে যেতে গিয়ে হই দিয়ে। তো ইতারা এমন ভাবে রুলস গরি দিয়ে দে, মানে বহুত দামি হাসপাতাল তো, ও হদে ইবা গুরুজি, হদে ইতারার অঙ্গে ইয়া গরি ন ফারিবো। টাইম বরাবর ওই ওষুধ যিন গরি যিয়ান সিরিয়াল গরন ফরে, এইভাবে সিরিয়াল গরি দিয়ে, হন্নুন মানে ওই খানার এতে এইভাবে ইতারা সিস্টেম গরি দিয়ে। তো এদ্দুর জ্ঞাননান আবার বাংলাদেশি ডাক্তারত্তুন এদ্দুর ওই কি নাই, মানে এদ্দুর গবেষণামূলক জ্ঞান তুলনামূলকভাবে কম। এতল্লাই তো প্রায় জনে হডে যায়গই? ইন্ডিয়া যায়গই। ইন্ডিয়া তো আর এনে ন যায়, অয় না নয়? ইন্ডিয়া এনে তো ন যায়। তো এই বিষয়গুন অইলো দে, তো এতল্লাই বেক কিছু ইন টোটাল মিলিয়ে মানে আত্মবিশ্বাস লাইবো। কি লাইবো হনা? আত্মবিশ্বাস লাইবো। ওই বনভান্তের হতা হইলে বউতকে হদে, ও এত বড় ভান্তে, কেনে? যেমন এদিন এই জাতীয় এরিয়া এতল্লাই, মানে আঁরা ওই একবারে চোখ দেখা ভান্তের হতা হই দিলাম দে, অয় না নয়? তো এই হতা। তো আর হনো প্রশ্ন আছে না? হ্যাঁ? আর হন, প্রশ্ন। হ্যাঁ, হন। ধ্যান সমাধি যখন আঁরা গরি, ধ্যান সমাধি গরিবার সময় আচার্য আঁরে হয় দে, হনো ওষুধ পানি কিছু খাইতে পারতে না। হ্যাঁ? টাইম টেবুল হনো বাদ দিনে, হনো 12টার পরে হনো কিছু খাইতে পারিবা, ওষুধ যা খাইও আগে, আজি হইতে টোটালি বন্ধ। আঁই হই, বিষয়গুন অইল দে, ওই ইতারা ত্রিপিটক আদি ফইল্লেও, এই বুদ্ধর আমলত যে ত্রিপিটক আদি আছে, এডে চারি প্রত্যয়র যিয়ুন লেখা আছে, যেমন আঁই অনারারে এই মধ্যে ছোট বন্দনার বই থাইলে দেখাই দিয়ুম উগ্গো, ওই ছোট প্রত্যবেক্ষণ আছে দে এরকম বই দেখাই দন তো। আছে না এরকম? ও তাই বই, এডে বউত বই দেখি তো, এডে উগ্গো না উগ্গো বইয়ত থাকি যাইবো গই। হ্যাঁ? এ চারি প্রত্যবেক্ষণ, চারি প্রত্যবেক্ষণ মানে পিণ্ডপাত, চীবর, পিণ্ডপাত, শয়নাসন, আর উগ্গো অইল দে ওষুধপত্র। আচ্ছা। মানে গিলান পথ্য এরি। হ্যাঁ। তো এই গিলান পথ্য প্রত্যবেক্ষণ উগ্গো আছে। তো ইবা দিয়ে দে কিল্লাই, ইন খাইত ফারে দেই দিয়ে দে, এনে নয়। তো বুদ্ধ বেকুব নয় তো এক্কেবারে, অনে নয়। বুদ্ধ জ্ঞানী, ওষুধও লাগে। তো সে কারণে বুদ্ধ পর্যন্ত চিকিৎসা গইজ্জে দে ন জীবকত্তুন। হ্যাঁ, তো এতল্লাই ওই ইন টোটাল মিলি ত্রিপিটকর জ্ঞানও কি লাগিবো, তো ওষুধ অবশ্যই খাইত ফারিবো, তবে ওই ওষুধর নাম দিনে হনো খাই ন ফারিবো দে। হ্যাঁ, মানে ওই ওষুধর নাম দিনে, মানে ও ভাত, হলা, মানে এই জাতীয় ইউনেরি। হ্যাঁ, তবে ওষুধপত্র খাইত ফারে দেই তো গিলান পথ্য প্রত্যবেক্ষণ ইবা ত্রিপিটকর মধ্যে আছে, ইবা তো আর এনে ন দে, নয় না? এই বিষয়গুন এতল্লাই। ওই যিবা হইয়ে, ইবা আঁর মতে, ইবা, আঁই ইবার নাম তো জিজ্ঞেস ন গরির, নয় না? না, না, নাম হইলেও না, আঁই জিজ্ঞেসই তো ন গরির, অনে হইবা হত্তুন? আঁই তো জিজ্ঞেসই ন গরির, না, না, না। মানা করি দিয়ে, স্ট্রংলি মানা করি দিয়ে, না, না, স্ট্রংলি নয়। আঁই ইবার সম্পর্কে ধারণা দির। ইবা হন তো আঁই জিজ্ঞেস ন গরি, নামও ন জানি, ইবার গ্রামও হডে ন জানি, আঁই জানি দে, তবে ইবার সম্পর্কে আঁই ধারণা দি দিয়ুম। কিল্লাই ধারণা দি দিয়ুম, ইউন হন ধরনর মাইনষে হইত ফারে, যারা ত্রিপিটক আদি ভালা গরি স্টাডি ন গরে এবং বুদ্ধরে ভালা গরি জানিত ন ফারে, এই তারা হইবো দে। ত্রিপিটক আদি কি নাই? এদ্দুর জ্ঞান নাই এই তারা। তবে ইবা আঁই হন তো জিজ্ঞেস ন গরি, জিজ্ঞেস গইজ্জি না অনা, ইবা হডে থাকে। তবে ইতারা মানুষরে ওই বিদর্শন, বিদর্শন, কিন্তু বিদর্শনর ঢুকতে যে উগ্গো নিয়মর ভিতর দি ঢুকন পরে, ইয়ান গান ইতারা বাদ দে। হ্যাঁ, এই খারাপ, হ্যাঁ। দেক্কুন মিলি যার গই দে, মিলি যার গই। আঁই তো জানা জানি আছে তো, ইউন হন লেভেলর ভিক্ষু হইবো, আঁরা এখন ভিক্ষু গাইট্টি গাইট্টি, আঁরা জানি যাই গই এরি। তো এই বিদর্শন হইলেও, বিদর্শন কাকে বলে? এনে বিদর্শন হঅর বটে, ইতারা হইবো দে শুধুমাত্র ফেট ফুলের, হমের, ফুলের, হমের, ইতারা এই জাতীয় শিক্ষা ইউন দিবো। তবে বিদর্শনর যে ধারা আছে, বিদর্শনর যে এগ্গুয়া স্তর আছে, স্তর কি কি আছে? শীল বিশুদ্ধি, চিত্ত বিশুদ্ধি, দৃষ্টি বিশুদ্ধি, এইরকম ধারা হিসাবে ইতারা শিক্ষা দি দেদে ভিক্ষু নয়। অনে যে হনো ত্রিপিটকত, যে হনো বিদর্শন, এবং কি ইবা লেইক্কে দে এডেও আছে, তবে অনারে আঁই দেখাই দিয়ুম যদি এরকম বই আঁরে দন, আবার ইয়া দিলে তো আঁই নাম দেখি ফেলাইয়ুম, অনে নয়, হন দে, অনে নয়, হনে হইয়ে। তো এনে তারপরেও এডেও আছে, ইয়ান গান ফরি চাইবেন, কি কি? শীল বিশুদ্ধি। তইলে এখন, তইলে শীল যদি প্রতিপালন ন গইল্লে, শীল বিশুদ্ধি অইতো না। ওহদি, শীল প্রতিপালন গইল্লে চিত্ত বিশুদ্ধি যাইত ন ফারিবো। তইলে চিত্ত বিশুদ্ধি যদি ন গরে, যদি এই প্রথম ধ্যানর মধ্যে যদি উত্তীর্ণ ন অয়, ইবাত্তুন পঞ্চ নিবরণ ইউন অপসারণ সাময়িকভাবে অইতো ন। তো পঞ্চ নিবরণ অপসারণ ন অইলে জ্ঞান খোলে দে রাস্তা ইয়ান তো ওপেন ন অইবো। কি ন অইবো হনা? ওপেন ন অইবো। তইলে সমাধিত যন পরিবো। তো সমাধিত যাইতে অইলে ওই সমত ভাবনার অনার চরিত্র অনুসারে ভাবনা দি গরন পরিবো। এই গইল্লে তারপর জট ইয়ান খুলিবো। খুলিলে তারপর আইবো দে দৃষ্টি বিশুদ্ধি। এই দৃষ্টি বিশুদ্ধির পরে এই দে সংশয়, অমুক, না, এই চিত্ত বিশুদ্ধি তো, চিত্ত বিশুদ্ধির অপর নাম অইলো তো সমাধি। আচ্ছা। চিত্ত বিশুদ্ধির অপর নাম কি হনা? সমাধি। কারণ চিত্ত বিশুদ্ধি অইলে তো চিত্ত ইবা সাময়িক বিশুদ্ধ অইবো দে, কিন্তু এক্কেবারে মুক্ত নয়। তারপর আইবো দে দৃষ্টি বিশুদ্ধি। এই দৃষ্টি বিশুদ্ধি যেহেতু স্টার্ট, এই এঙ্গানে অইলো দে অনার বিদর্শন মাত্র আরম্ভ অইয়ে দে। অনে বিদর্শন পুরো বুঝি ন মন, মাত্র স্টার্ট। স্টার্ট অইয়ে দে। স্টার্ট অইয়ে দে। তো এহন তো বামনত বইলেই হদ্দে বিদর্শন। হই ফেলাইছে, এহন হদ্দে ভান্তে। হ্যাঁ, তো এতল্লাই, হ্যাঁ, তো এতল্লাই বিদর্শন কাকে বলে? বিদর্শন কিংগরি উপলব্ধি গরে? শুধু ফেট ফুলের হমের হইলে তো বিদর্শন অয়। বিদর্শন অইবো দে হত্তে অনে চিত্ত ইয়ান আগে একাগ্রতা যেত্তে অইবো, স্থির যেত্তে অইবো, এত্তে বাহ্যিকভাবে অনর পঞ্চ ইন্দ্রিয় নিষ্ক্রিয় অই যনগই ফরিবো। নিষ্ক্রিয় মানে বাহ্যিক হনে ঢোল বাজার, হনে কুত্তা ডোঁরের, হনে ভিক্ষুয়ে ডাকের, ইউন অনে শুনতেন নয়, ন শুনিবেন। এত্তে ইবারে হয় দে চিত্ত একাগ্রতা অইয়ে দে। হতা বুইজ্জন না? তো এহন এই এত্তেই পঞ্চ নিবরণ যেত্তে অপসারণ অই যাইবোগই, এত্তে এই পর্যায়ত ফোঁছে দে। এই পর্যায়ত ফোঁছিলে তারপর চিত্ত বিশুদ্ধি, ওই দৃষ্টি বিশুদ্ধি আরম্ভ অইবো দে। এই দৃষ্টি বিশুদ্ধি মানে, দৃষ্টি মানে দেখা, কাকে দেখা? নাম রূপ বা পঞ্চ স্কন্ধরে অনিত্য, দুঃখ, অনাত্মার ভিতর দিনে বিশেষভাবে দর্শন গইল্লে তারে হয় দে বিদর্শন। তারপর এহন অনারে বিদর্শন শিখাই দে, ফেট ফুলের হমের হইলেই বিদর্শন। এই, তো এহন হনে হইয়ে আঁই নামও জিজ্ঞেস ন গরি, হডে গ্রাম, হডে ঘর, ইউনও জিজ্ঞেস ন গরি, তবে ইতারার অবস্থানান এন আঁই ক্লিয়ার গরি দি দিন, হন ধরনর মাইনষে হইত ফারে, অনে নয়। হইবো দে যারা আজি ত্রিপিটক আদি ভালা গরি স্টাডি ন গরে, বুদ্ধরে আইজো ভালা গরি ন জানে, এই যারা এই ফেট ফুলের হমের মধ্যে সীমাবদ্ধ রই গিয়ে গই, এই তারাই হইত ফারে, সম্ভাবনা বেশি। মানে শতকরা 98% কারেক্ট, মিলের না নে? ঠিক আছে তো ভান্তে। দেইক্কন, আঁই হনো ভান্তের নামও আঁরে ন হয়, বা শ্রমণর নামও ন হয়, বা ইবা হন গিহিয়ে গরাইয়ে না ভান্তে গরাইয়ে, হনো না মাইফুয়াই গরাইয়ে, ইনো ন হয়, কিন্তু আঁর মন্তব্য শুনিলে কিন্তু আঁরা এক্কান ধারণা আই যাইবো গই দে হন লেভেলর হন হতাগান হইয়ে, মানে হই দিতে জুম। এই লেভেলান অইলো দে এই জাতীয়। ওই মানে ফেট ফুলের হমের ভিতরে কি সীমাবদ্ধ ইতারা। এই ফেট ফুল। তো এই বিষয়গুলো দে, তা আর বলে বউত বিষয় আছে, আঁরা আর বউত বিষয় থাকিলেও ন শুইন্যুম, আঁরা এহন শেষর দিকে যাইগই, কেন না নয়? হইতো ন বলে, কেন না নয়? আঁরার ভিতরে হইতার ন হনো বিষয় নাই, বেক্কুন ওপেন, আঁরা মানে বুদ্ধগণে হইয়ে দে অরহত, আঁরা অরহত নয় বটে, কিন্তু অরহত অইতো অইলে ইতারা অরহত হারা, যারা গোপনীয় পাপ কার্য করণের অযোগ্য হেতু, তাকে বলা হয় কি? অরহত। যারা গোপনীয়, মানে ভিতরে যেই, বাইরেও সেম, ইতারারে হয় দে অরহত। তো আঁরা চেষ্টারত, তো সে কারণে আঁরা ওই ভিতরে বাইরে এক থাইক্কুম, হনো গোপন হনো হতা নাই এরি। তো এই বিষয়গুলো একটু গরি ক্লিয়ার গরি দিলাম এরি। ধর্ম বিষয়ে আবার, ধর্ম বিষয়ে একজনর ব্যক্তিগত বিষয়ে আবার ইউন প্রচার গইল্লে ইউন অন্য সাইড, ব্যক্তিগত বিষয়। তবে ওই যিউন ধর্ম সাইডে ভিতরে বাইরে চিত্ত কি অন ফরিবো, ক্লিয়ার অন ফরিবো, তারপরে ইবাই আসলে প্রকৃতপক্ষে ধর্মমুখী অইত ফারিবো দে। নইলে, যেন ধরো ওই এডে এই অরহতর যে গুণ ব্যাখ্যা, এডে ইয়েনও লেখা আছে দে, হদ্দে সাধারণ পণ্ডিতগণে গোপনে মিটিং গরে, গোপনে কি গরে? মিটিং গরে। গোপনে মিটিং গরিনে হদ্দে ইয়েন অমুকরে ন হইস, ইয়েন অমুকে ন জানে মতন। কিন্তু অরহতত্তুন এরকম হনো গোপন মিটিং নাই। নাই। এই এঙ্গানো ক্লিয়ার গরি দিদ্দে। তবে শুধু অরহত নয়, যারা একটু অরহত নইলেও মোটামুটি শীলবান, এই তারাত্তুনও আবার এরকম হনো গোপন মিটিং নাই, নাই। নাই। ক্লিয়ার বুঝুন না? হ্যাঁ, তো ইতারা কারণ চেষ্টারত আছে দে, ইতারা সংস্কার ইয়েন আস্তে আস্তে ওই তারার রঙে কি মিলিবো গই, হারার রঙে মিলিবো গই দে? অরঙে। কিন্তু অরহত নইলেও, কারণ ইতারা তো শীলাদি প্রতিপালন গইত্তে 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 ইতারা সংস্কার, ইতারার অভ্যাস, ইতারার আচার আচরণ ইউন বেক্কুন ইতারার হাছাহাছি যাইবো গই। তো সে কারণে যাইনে ইতারাত্তুন ইউন থাকিলেও বউত কমি যাইবো গই অথবা ন থাকিবো। কারণ ইতারাও এই পথের পথিক, ক্ষীণ অই যাইবো গই এরি। বিষয়গান বুঝুন না এহন? তইলে এহন আবার ইয়ানগান অইলদে আঁরার লোকাল পণ্ডিতত্তুন থাইবো দে। কিন্তু বুদ্ধ মতে পণ্ডিত অইলেও আবার ইয়ান ন থাইবো। বুদ্ধ মতে পণ্ডিত হারে হয়, ইয়ানগান একটু গরি ভাঙি দি, সহনশীলতা, জীবের দয়া, কুশল কার্যে নির্ভীক, ক্ষমা এবং মৈত্রী। এবং নিজরে যে অক্ষুণ্ণ রাখিত ফারে, তারে হয় দে পণ্ডিত। তারে হয় দে কি? পণ্ডিত। 1 ঘন্টা কি ঘন্টা আবার এই ত্রিপিটক দেশনা গরিত জানিলেও ইবা পণ্ডিত নয়। ধরো ঘন্টা কি ঘন্টা ত্রিপিটকর দেশনা দের, পৃষ্ঠা কি পৃষ্ঠা একবারে মানে মুখস্থ হর, এত পৃষ্ঠাত এত আছে, এত অধ্যায়ত এত আছে, কিন্তু ইবা মাইরপিট গরে। ইবা কি গরে হঅ না? মারপিট গরের, ইবা এন্দি কেস মামলা গরের, ইবা এন্দি মারপিট গরের, রাতিয়া ভাত খার, রাতিয়া ভাত খার, বিভিন্ন অকুশল গরের, ইবাও আবার ফণ্ডিত নয়, বৌদ্ধ মতে। ঠিক আছে। ক্লিয়ার বুঝুন না? হ্যাঁ। ফণ্ডিত কারে হয় দে, যার ভিতরে সহনশীলতা, জীবের দয়া, কুশল কাজে নির্ভীক, ক্ষমা, মৈত্রী এবং নিজরে যে অক্ষুণ্ণ রাখিত পারে, তাকে বলে পণ্ডিত। তাকে বলে কি? পণ্ডিত। পণ্ডিত। এখন পণ্ডিত বুঝুন না হারে হয়? তইলে ইবা আজার এক্কেরে মৈত্রী, অবুক অনারারে এমন মোলায়েম সুরে দেশনা দের, কিন্তু ইবা মারপিট গরের, কেস মামলাত জড়িত, ভিতর যে ইলেকশনত জড়িত, মানে আঁই এই পদ চাই, আঁই মহাসচিব চাই, আঁই সভাপতি চাই, সেক্রেটারি চাই, এই জাতীয়। কারণ বুদ্ধ হইয়ে দে কি? বুদ্ধ হইয়ে দে, হদে বাস্তবিক জয়ে শুধু শত্রুতা বাড়ায়, পরাজিত ব্যক্তি কষ্টে বাস করে এ ধরায়, জয় পরাজয়ের ইচ্ছা যে করেছে বর্জন, শান্তভাবে আছে সুখী নিশ্চয় সেজন। হদে যিবা প্রকৃত জ্ঞানী, ইতারা জয়র ইচ্ছেও ন গরিবো, আবার পরাজয়র ইচ্ছেও ন গরিবো। জয় পরাজয়র ইচ্ছে দুনুয়ান ত্যাগ গরিবো। ইতাই প্রকৃত সুখী, ইতাই প্রকৃত শান্ত। এখন ক্লিয়ার অই বুঝুন না? তইলে দেহা যার দে যারা প্রকৃত খাঁটি শীলবান অইবো, ইতারাও আবার এই জয় পরাজয়র মধ্যে কি ন অইবো? যুক্ত ন অইবো। এই এন এক্কেবারে বৌদ্ধ মতে হই দিলাম দে। হন মতে হই দি? বুদ্ধ মতে হই দিলাম দে। কেন না নয়? এডে আজার ত্রিপিটক দেশনা গইল্লেও যদি ইন রঙে জড়িত অয়, তইলে মনে গরিবন দে সেই লও, সেই হদু। ইন জাস্ট মুখস্থ গরি না, অনারারে হঅর দেরি। তো ভিতরে কিন্তু কুম নাই। ভিতরে কি নাই হঅ না? মানে অনারারে ফেন ফরাই দের, কিন্তু নিজর ফেন হত্তে খুলি গিয়ে গই, নিজেও খবর নাই, অয় না নয়? এই জাতীয় এরি। তো এই অনারা বেক্কুনে জ্ঞান গরি চলিবেন দের, ইয়ন হই না, বেক্কুনর প্রতি সুখ কামনা গরি না, বেক্কুনর নির্বাণ শান্তি কামনা গরি না, আর দেশনা ইউনো হনো ওইক্কা ইক্কা লস্কর গরিবার সুযোগ নাই, বেক্কুন নেটত থাইবো, হডে থাইবো হঅ না? নেটত থাইবো। অনারা যদি এত্তুনো যদি আরো প্রশ্ন জাগে, হনো সমস্যা নাই, এরকম face to face কি হইত পারিবেন, কিন্তু কমেন্টত এডে যদি প্রশ্ন গরন, আঁই উত্তর দিবার সময় নাই, লেখি লেখি, অয় না নয়? Face to face আইবেন, এরকম উত্তর দি দিম, হনো সমস্যা নাই। ওই কমেন্টর মধ্যে এডে, কারণ হনে কি প্রশ্ন গরের, ইন আঁই এতিকে চাইবার কি নাই, আর সময় নাই এরি। তো ইয়ন হইনে বেক্কুনর সুখ কামনা গরি না, সামনে এডে কি উপোসথ আছে, আরো কি কঠিন চীবর দান আদে আছে, তারপর আরো বিভিন্ন প্রোগ্রাম আছে। তো এক্কান অনারা সর্বোচ্চ হাসে খারাপ অনারা ফানলান। অয় না নয়? তো অনারা আবার বাত্তির তলদি আঁধার তাইলেও কিন্তু ন মানাইবো, অয় না নয়? বাত্তির তলদি কেউ না, বাত্তির তলদি আঁধার তাইলেও নইবো, অনারারও কিন্তু কর্তব্য আদি আছে। তো এই কর্তব্য আদি সঠিকভাবে কি গরিবেন? সম্পন্ন গরিবেন। বাত্তির তলদি আঁধার তাইলে এতে কিন্তু দেখতে অসুন্দর লাগবে, অয় না নয়? অনারাও জ্বলি উঠিবেন, জ্বলি উঠিবেন মানে দান, শীল, ভাবনা বা শীল, সমাধি, প্রজ্ঞায় অনারাও আলোকিত অইবেন, যাতে বাত্তির তলদি কি ন থাকে হঅ না, আঁধার ন থাকে, অয় না নয়? অনারাও আলোকিত অন, এই আশীর্বাদ গরি। বুকে আনো সাহস, মনে আনো বল, নির্বাণ পথে সবাই এগিয়ে চল, এগিয়ে চল গরি না, বেক্কুনে নির্বাণর দিকে যাইবেন দের, হন্দি যাইবেন দের হঅ না, নির্বাণর দিকে যাইবেন দের। কেউ যদি ধর্মপথে চলতি অনারারে অবজ্ঞা গরে, তুচ্ছ তাচ্ছিল্য গরে, ইতারাল্লাইও কামনা গরি দিবেন দে। হদে, কেউ যদি করে আমারে গালাগালি, দুঃখের সময় দে হাতের তালি, আরো দে কলঙ্ক করেন ক্ষতি, সতত বিদ্রূপ বাণ আমার প্রতি, তাদের তরে জাগে মোর প্রার্থনা, তারা যেন নাহি পায় দুঃখ যন্ত্রণা। এইভাবে মৈত্রী চিত্ত করিব সদা প্রসারিত, সকলেই সুখী হোক, ধরা হোক আলোকিত। ধরা হোক কি হঅ না? আর ধরা মানে পৃথিবী, ধরা মানে কি হঅ না? পৃথিবী। এই পৃথিবী আলোকিত হোক। এইভাবে আঁরা সৎ সাহস লই, সৎ মন মানসিকতা লই না, ধর্ম পুণ্য আয়ত্ত অধিগত গইজ্জুম, আয়ত্ত অধিগত গইজ্জুম। হনো প্রশ্ন জাগিলে অঙ্গে অঙ্গে মনত ন থাইলেও কাগজত লেখি রাখিবেন। এরম অভিজ্ঞ জ্ঞানী ভান্তে শ্রমণ ফাইলে ইতারাত্তুন কি গরি লইবেন? বুঝি লইবেন। তবে ওই ধরনর মাইনষত্তুন নয়, যারা আচরণ ন গরে, ত্রিপিটক আদি বিশ্বাস ন গরের, এই মাইনষত্তুন জিজ্ঞেস গইল্লে, কারণ ইতি যেন বউ ফোয়া লই থাকি নে ত্রিপিটক বিশ্বাস ন গরের, এই অনিয় দে, অয় না নয়? তো এতলাই অভিজ্ঞ যারা আচরণ কি হই দি, আচরণ, প্রতিপালন, কর্ম সম্পাদন গরে, এই তারাত্তুন জিজ্ঞেস গইল্লে একদম খাঁটি উত্তর ফাইবেন। খাঁটি কি ফাইবেন? উত্তর ফাইবেন দে কিল্লাই? কারণ ইতারা তো আচরণ গরে দে, তো বিশ্বাস গরে দে, না আচরণ গরে দে, অয় না নয়? আর আচরণ গরে বিধায় ইতারাত্তুন যে জ্ঞান উৎপন্ন অইবো, এডে হনো ভেজাল ন থাইবো, এডে হনো কি ন থাইবো? ভেজাল ন থাকিবো। এই এঙ্গান হই দি দের এখানে। তো ইয়ান হইনে বেক্কুনে, আবারও বুদ্ধরে বন্দনা গরির, কৃতজ্ঞতা, কারণ বুদ্ধের মানে আশীর্বাদ, ও আশীর্বাদ মানে বুদ্ধ যিন উপদেশ দিয়ে, ইন আসলে আঁরার আঁরার লাই আশীর্বাদ। এতল্লা হইদ্দে বুদ্ধর আশীর্বাদ। আবার বউতকে মনে গইত্তে আশীর্বাদ ইবান কি? বউতকে মনে গরেদ্দে আশীর্বাদ মানে উগ্গা অলৌকিক হনো কি মন্ত্র ফাল্লার, অয় না নয়? মন্ত্র বলতে বুদ্ধ যিউন আঁরার প্রতি দয়া গরিনে উপদেশ আদি দিয়ে ইউন আশীর্বাদ। এই বুদ্ধর আশীর্বাদে আঁরাও ভালা থাইক্কুম, অনারাও ভালা থাইবেন, ইয়ান কামনা গরির। এবং বুদ্ধর প্রতি বন্দনা, বনভান্তের প্রতি বন্দনা, এবং এর মধ্যে আঁরার এতক্ষণ ধৈর্য ধরিনে, আঁরার এর মধ্যে আঁরার জ্ঞানালঙ্কার ভান্তে মহোদয়, হ্যাঁ, বউত ধৈর্য ধরিনে এর মধ্যে বই আছিল, ঠেং ঠুং হঁরারও অইত্তারে, সুলারও অইত্তারে, বেতাও গরিত্তারে, তো এই জ্ঞানালঙ্কার ভান্তের প্রতি মৈত্রীময় মঙ্গল কামনা। আবার এর মধ্যে আঁরার তিস্যালঙ্কার আছে, তিস্যালঙ্কার আর এর মধ্যে প্রজ্ঞালোক ভান্তে মহোদয় এবং অনারা সহ, অনারা যারার উদ্দেশ্য গরিনে আজিয়ার এই পুণ্যদান গইজ্জন, তারা সহ বেক্কুনর প্রতি মঙ্গল কামনা গরির, পুণ্যদান দির এবং বুকে এনে সাহস ইয়ান হইনে, বেক্কুনে একসাথে হইনে শেষ গরি দিম ধরি। কেন হন? ঠিক আছে না? বেক্কুনে হন, বুকে আনো সাহস, মনে আনো বল, নির্বাণ পথে সবাই এগিয়ে চল, এগিয়ে চল। হন পথে এগিয়ে যাবেন দে? নির্বাণ পথে এগিয়ে যাবেন দে। হন পথে এগিয়ে যাবেন দে? নির্বাণ পথে এগিয়ে যাবেন দে। ইয়ান কইনে আঁরা বেক্কুনর প্রতি মঙ্গল কামনা গরিনে, বেক্কুনর সুখ কামনা গরিনে, আঁরা বেক্কুনর প্রতি সুখ কামনা গরিনে এই ধর্ম দেশনা সমাপ্ত গইল্লাম। ওকাসা।